อิธานิ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะรินิพพานะโต ปัฏฐายะ เตสัฏฐะยุตตะระปัญจะสะตาธิกานิ ทเวสังวัชชะระสหัสสานิ อะติกันตานิ ปัจจุปันนะกาละวะเสนะ มิคะสิรมาสัสสะ อูณวีสติมัง ทินัง วารวะเสนะ ปะนะ โสระวาโร โหติ เอวัง ตัสสะ ภะคะวะโต ปะรินิพพานาสาสะนายุกาละคะณะนา สัลลักเขตัพพาติ สิริสุภมัสสดุ พระพุทธศาสนายุกาล นับจำเดิมเริ่มแต่วันปรินิพพานแห่งองค์สมเด็จพระผู้มีพระภาค อรหันตสัมมาสัมพุทธเจ้านั้น บัดนี้ได้ล่วงแล้ว 2,563 พวัสสา ปัจจุบันนสมัย เดือนธันวาคมมาส สุรทินที่ 19 วันเสาร์ ณ วันนี้ ซึ่งเป็นปรัจจัตตจุบันนวันวาน พระพุทธศาสนายุกาล นับจำเดิมเริ่มแต่วันปรินิพพานแห่งองค์สมเด็จพระผู้มีพระภาคเจ้านั้น มีในอันสาธุชนจะพึงกำหนดจดจำนับไปด้วยประการฉะนี้ อิโตปรัง สักกัจจัง ธัมโม โสตัพโพ เบื้องหน้าต่อแต่นี้ไป คณะอาตมาภาพ ในนามของสำนักเทศน์เพชรชวัง วันนี้ได้มีโอกาส โปรดศรัทธาญาติโยม เรียกว่าฉลองโสตศรัทธาสาธุชนผู้ใคร่ในศีลในการฟังเทศน์ฟังธรรมในวันนี้ ซึ่งวันนี้ได้อาราธนาพระคุณเจ้าอีกสองรูปมาร่วมด้วยช่วยกัน ชี้แจงแสดงพระสัทธรรมเทศนา โปรดศรัทธาญาติโยม ให้ได้มีโอกาสฟังเทศน์ฟังธรรม แล้วก็วันนี้ทำการบันทึกเทป ทำการบันทึกเทปด้วย บันทึกเทปวิดีโอ ให้ญาติโยมได้ฟังพร้อม แล้วก็เพื่อเผยแพร่พระสัทธรรมคำสอนของพระพุทธเจ้า ให้กระจรกระจายไปทั่วสารทิศ เพื่อจะลงไว้ซึ่งพระพุทธศาสนาของเฮา ให้เจริญรุ่งเรืองวัฒนาสถาพรสืบต่อไปในเบื้องหน้า แล้วก็สินำไปเผยแพร่ทางยูทูบ เพื่อให้ชาวพุทธทั่วโลกได้ฟัง ได้ยิน ได้เบิ่งนำกันพร้อม แต่ว่าการสิเทศน์สิธรรมตั้งแต่สองธรรมาสน์ขึ้นไป เป็นธรรมเนียมปฏิบัติของพระนักเทศน์ จะต้องมีการสมมุติสมัญญาฉันทานุมัติ มอบหน้าที่ให้ซึ่งกันและกันสะก่อน มื้อนี้ย้อนลัดตัดตอน เพราะว่าบ่มีการเทศน์อานิสงส์ ก็สิเว้าสู่ฟังเลย มื้อนี้นำนิทานธรรมเรื่อง บุพกรรมพระโมคคัลลา ประกาศพระศาสนา หวนรำลึกนึกถึงอดีตของพระอรหันตสาวก อัครสาวกของพระพุทธเจ้า เป็นอัครสาวกฝ่ายซ้าย คู่กันกับพระสารีบุตร อัครสาวกฝ่ายขวาของพระพุทธเจ้าของเฮา เป็นอดีตชาติของเพิ่น แต่ชาติปางก่อน ก่อนสิกลับอุบัติมาเกิดขึ้นในเมืองมนุษย์ร่วมสมัยพระพุทธเจ้าของเฮา การสิเทศน์สิธรรมต้องมีการสมมุติสมัญญาฉันทานุมัติ มอบหน้าที่ให้พระคุณเจ้าทั้งสองรูปที่มาร่วมแสดงธรรมมื้อนี้ให้ได้รู้ได้รับทราบ บทบาทหน้าที่ของเพิ่นสิได้ดำเนินหน้าที่ของผู้ใด ในท้องเรื่องบุพกรรมพระโมคคัลลา บางหม่องบางคณะเพิ่นก็บอกว่านิทานเรื่องไพร่สังยา เรื่องเนี่ยมันเป็นอดีตชาติของพระโมคคัลลา เอาพระคุณเจ้ารูปแรกที่นั่งอยู่ทางขวามือสุดพู้นทางสุด เพิ่นมีนามในทางพระพุทธศาสนาว่าพระอาจารย์หนูทอง ทางขวามือทางสุดพุ้น พระอาจารย์หนูทอง สุทธิสัตโธ วัดป่าพุทธเมตตาธรรม บ้านหนองไผ่พรเจริญ ตำบลหนองหญ้าไซ อำเภอวังสามหมอ จังหวัดอุดรธานี มื้อนี้ขออนุญาตถวายหน้าที่เพิ่น ให้เพิ่นรับหน้าที่ของนางสาวผู้มีนามว่ากัณณิกา ผู้สิมาเป็นภรรยาของนายมานพในอนาคต แล้วก็มาเป็นลูกสะใภ้ของแม่ใหญ่ตุรุณี มาเลี้ยงย่าว่านั่นเถาะ นั่นหลวงพ่อหนูเด้อ วัดป่าบ้านหนองไผ่ของเฮา แล้วก็ปริวรรตผลัดเปลี่ยนมาสมมุติให้อีกรูปหนึ่งถัดกันต่อมา เพิ่นมีนามในทางพระพุทธศาสนาว่า ท่านพระครูกิตติสิริวัฒน์ หรือว่าพระอาจารย์คำเผิน เจ้าอาวาสวัดศรีชมพูบ้านหนองหว้า ตำบลหนองหว้า อำเภอกุมภวาปี จังหวัดอุดรธานี มื้อนี้สิถวายหน้าที่ให้หลวงพ่อคำเผิน หรือว่าพระอาจารย์คำเผิน รับหน้าที่ของแม่ผู้นี้นามว่าตุลุนี แม่ใหญ่ตุลุนีนี่ พอได้ลูกออกมาได้ลูกชายผู้เดียว สามีก็ตายหนีจาก อยู่ต่อมาพอวัยเข้าแก่ชรา ก็ปรากฏว่าตาของเพิ่นบอดทั้งสองข้าง บอดสนิทแบบบ่เห็นหน แม่ใหญ่ตุลุนีก็ได้อาศัยลูกชายได้เลี้ยงดูปู่เสื่อ เอามื้อนี้ถวายหน้าที่ให้หลวงพ่อคำเผินรับหน้าที่ของแม่ตุลุนีเด้อ เมื่อสมมติสมัญญาฉันทานุมัติให้พระคุณเจ้าทั้งสองรูปได้เสร็จสรรพเรียบร้อย ก็ปริวรรตผลัดเปลี่ยนมาสมมุติให้ตนของตนเองว่า สยเมวาหัง อัตตานัง สมมติสามิ อาตมาภาพมีนามว่าพระครูชินวรวิวัฒน์ วัดบูรพา ตำบลวังสามหมอ อำเภอวังสามหมอ จังหวัดอุดรธานี มื้อนี้ขออนุญาตรับหน้าที่ของนายมานพ เป็นลูกชายผู้เดียวของแม่ตุลุนี บัดนี้นำญาติโยมเข้าสู่นิทานธรรมเรื่องบุพกรรมพระโมคคัลลา ก็ใคร่ขอเชิญชวนมวลพุทธบริษัททั้งหลายทุกท่าน จงเยือกหงายโสตประสาท กล่าวแล้วคือหูแก้วทั้งสองข้าง ให้สะอาดและบริสุทธิ์ประดุจหนึ่งภาชนะเงินภาชนะทองมาคอยรองรับอรรถพระสัทธรรมเทศนา ดังคณะอาตมาภาพทั้งสามรูปสามองค์จะได้ช่วยกันชี้แจงแสดงให้ญาติโยมได้สดับรับฟัง ในนิทานธรรมะเรื่องบุพกรรมพระโมคคัลลาสืบต่อแต่นี้เป็นต้นไป ขอญาติโยมสาธุชนทุกท่านจงตั้งอกตั้งใจได้สดับรับฟังพระสัทธรรมเทศนานี้ โดยสัจจะเคารพเป็นอันดีเถิด เจริญพร ก่อนสิเว้าขอบอกเล่าออกไขจ่า เทศนาเป็นคำกลอนบ่อนแสดงนิทานเริ่ม เติมน้ำตาลให้หวานลิ้น ศิลปินนักเทศายกนิทานนำมาโปรดศรัทธาพี่น้องผู้มาล้อมทนังฟัง ได้มาเจอกันอีกครั้งก็ถือว่าบุญหลายเนาะโยมเนาะ มาบรรยายธรรมะภาคนิทานประพันธ์แจ้ง นำนิทานที่ว่าดีมาให้ท่านได้ฟังเบิ่งเด้อโยมเด้อ มาบรรยายธรรมะภาคประพันธ์นิทานแจ้งมาแสดงในวันนี้ นำนิทานที่ว่าดีมาให้ท่านได้ฟังเบิ่ง จักเรื่องเกิดตั้งแต่เหิงนานบ่นานบ่รับรู้ นำมาอ้างให้ท่านฟัง นิทานธรรมะเรื่องบุพกรรมพระโมคคัลลา เป็นเรื่องเกิดตั้งแต่ครั้งโบราณกล่าวดอกกันมา หลานจึงนำมาจาเพื่อสนองศรัทธาท่าน ฟังผลงานมาหลายเรื่อง ทำนองเสียงบ่มีเบื่อเนาะโยมเนาะ ขอบพระคุณท่านเจ้าภาพที่ยังเชื่อในผลงานอีกครั้ง นิมนต์ไว้บ่ไล จารณัยถึงหม่องนิทานธรรมนำมากล่าว พอให้รู้เรื่องราวว่านิทานเรื่องนี้สิเป็นแท้ดอกจังใด บุพภาคเบื้องต้นนี้หันหน้าเข้าสู่ตำแหน่งหน้าที่เจ้าของ คือรับหน้าที่นายมานพ บัดนี้อาตมาภาพผู้ได้รับแล้วซึ่งหน้าที่ของนายมานพ ก็จะได้ดำเนินตามบุพประโยคของตนสืบต่อไป ใจความว่า อตีเต กาเล ในอดีตกาลนานมาแล้ว สมัยที่องค์สมเด็จพระผู้มีพระภาคเจ้า ยังไม่ได้อุบัติขึ้นในโลกนี้ ในเมืองพาราณสียังมีชายหนุ่มอยู่คนหนึ่ง มีชื่อว่านายมานพ ทำหน้าที่เลี้ยงมารดา ส่วนบิดาได้ตายจากไปนานแล้ว ฝ่ายมารดานั้นได้ตาบอดทั้งสองข้าง ไม่มีทางที่จะรักษาให้หายได้ การเลี้ยงมารดานั้นแม้จะเหนื่อยสักเท่าไรเขาก็ไม่บ่น ทำหน้าที่ของบุตรให้สมบูรณ์ตลอดมา เพื่อทดแทนคุณของมารดาที่ท่านเลี้ยงเขามาจนเติบกาย ทั้งนายมานพและมารดาก็อยู่สุขสบายไม่อาทร ก็มีนา กาละครั้งนั้นแล พี่น้องเอ้ย เพิ่นว่าป้องแป้งสร้าง มรรคาทางดอกเที่ยวไต่ จุดธูปเทียนประทีปไต่ ต่างแก้วดอกแหวนแยง จุดตะเกียงไต้เอาแสงซอยดอกเดือนหงาย อันใดหนายอันใดง่า ท่านผู้ชมก็คงฮู้ เดี๋ยวนี้ตู้คัมภีร์พวมเผยอ้า ความบันเทิงพวมเคลื่อนที่ มาพ้อน้องพ้อพี่ ตอกซอกซอยใหญ่น้อย มาเผยแผ่ดอกเรื่องธรรม ตรงนี้โปรดเงียบนิ่ง ฟังก่อนอย่าโศกกัน สุนันตุจงฟังเสียงเงี่ยงหูมาทางพี้ มาเด้อจิตศรัทธาเฒ่าศรัทธาเฮาเอื้อยน้องพี่ มาทำทานหยาดน้ำหวังสร้างดอกฮวมบุญ และคำว่าบุญบุญนั่นบ่มีไผปันแจก มันบ่แหวกออกได้มาไว้คือผ้ากาง คือจั่งเฮากินข้าว เฮากินเฮากะอิ่ม บ่หอนไปอิ่มท้อง เขาพุ้นผู้บ่กินกะโยมเอ๋ย มื้อนี้เพิ่นหลวงพ่อพระครูชินวร เพิ่นมามอบหมายให้ยกโยนโอนตำแหน่งให้เป็นผู้เฒ่า เฒ่ากะบ่เฒ่าซื่อๆ ยายเอ๋ย ตาบอดพร้อม ซอยกันเด้อเฮา มื้อนี้มีแต่ผู้เฒ่าคือกันนั่นล่ะมื้อนี้ นิทานสิเป็นไปจั่งใดกะสิได้เข้าในสู่ในหน้าที่ของยายตุลุนีสืบต่อไป สามาตาปานะ ฝ่ายว่านางตุลุนีผู้เป็นมารดาของนายมานพนั้น เมื่อประสบชะตากรรมตามืดมองไม่เห็นหน ก็สู้ทนรอวันตาย มีลูกชายเป็นที่พึ่ง เอกทิวสัง คันอยู่มา ณ วันหนึ่งนั้น ก่อนจะเข้านอนนางจึงสั่งสอนลูกชายของตนออกไปว่า นี่ล่ะมานพเอ๋ย แม่นี่ตาบอดเบื้อง บ่เห็นหงทางใดแล้ว ให้เจ้าเพียรมารดาไป อย่าปล่อยวางมารดาถิ่มเด้อลูกหล้าเด้อ หากเจ้าวางมารดาถิ่ม อันความตายจะต้องใกล้มอ อันพ่อเจ้าบ่ทันได้มอดเมี้ยน กะไคบ้างได้ซอยดูลูกหล้าเอ๋ย เจ้าอย่าสะถิ่ม เจ้าอย่าสะปา เจ้าอย่าสะปล่อยแม่ถิ่มเด้อลูกหล้ามานพ เอา จั่งใดน้อ คุณแม่ครับ มื้อนี้เจ้าคือจั่งเว้าสีต่างๆ เว้าสีแปลกๆ ต่างเก่าต่างหลัง บ่คือมื้อก่อนมื้อวานนี่แม่ ก็คิดอยู่นั่นล่ะลูกหล้าเอ๋ย เฒ่ามาก็เป็นภาระของลูกของเต้า คันมันตายไปให้มันแล้วสักกะสิแล้ว กะสิบ่ยากนำลูกนำเต้าเนาะลูกหล้า โอ้ย ตายจั่งใดน้อ บ่ถมพอตายเพิ่นก็บ่ตายดอกแม่ คันเจ้าตายไปเจ้าสิมานพอยู่กับไผ เจ้าก็สร้างหาเว้าแท้เด้อนี่แม่ ก็จั่งว่าอยู่นี่ล่ะ แม่ก็คิดไปคิดมาอยู่นี่ล่ะลูกหล้าเอ๋ย เป็นจั่งใดก็มื้อนี้เป็นจั่งใด เจ้าคือเป็นสีหน้าเศร้าๆ บัดหนึ่ง มันส่งลมสีหนาวๆ สีวีๆ มันก็คือว่านั่นล่ะเนาะลูกหล้า ส่งสิเป็นไข้เป็นหนาวไปแน่ สมาเป็นบ่ซื่นสะดอกเจ้านะมื้อเนี่ย คันมื้ออากาศดีๆ ก็บ่พาเฮ็ด คันมื้อส่งหนาวๆ ลมๆ พามาเฮ็ด กำหนดไว้หลายมื้อแล้ว กำหนดไว้แต่ฮ้อนๆ อยู่พุ้นล่ะ มันหนังหนาว จั่งซี้ดอกลูกหล้า ว่าจั่งใดครับ แม่ผู้เฒ่าเนาะ ก็ธรรมดาก็คิดแน่อยู่หั่นล่ะ คิดหยังแนวเจ้าคิดน่ะแม่ คิดว่าจั่งซี้ซั้นดอก มีลูกมีเต้าก็มีอยู่ผู้เดียว ก็แม่นนั่นล่ะ เจ้าของนี่ก็เฒ่า เฒ่ามาแล้วก็บ่คือบ้านคือเมืองเพิ่น เฒ่าก็บ่เฒ่าซื่อๆ ตาบอดพร้อม เดี๋ยวเห็นก็บ่เห็น อันใดก็บ่เห็นนำบ้านนำเมืองเพิ่นซั้นดอกลูกหล้า โอ้ยเนาะ เว้า มีลูกผู้เดียว คิดไปคิดมา หาเทื่อว่า หาเทื่อเขาหนีจากไป มีลูกมีเมียมีครอบครัว ถิ่มแม่ยายตุลุนีอยู่ผู้เดียวนี่ สิบ่เฮ็ดนั่งโจงโปงอยู่ค้ำหน้าค้ำหลังอยู่ผู้เดียวบ่ ว่าซั้นดอกลูกหล้า โอ้ย เจ้าก็ได้เนาะแม่ เรื่องนี้เจ้าบ่ต้องเอามาคิดใส่ใจดอกแม่ มานพก็มีเจ้าเพียงคนเดียว ทำหน้าที่ของความเป็นลูกให้เต็มความสามารถของมานพพุ้นล่ะ อย่าคิดเถาะแม่ว่ามานพสิถิ่มสิปาสิปล่อยเจ้านั่นน่ะครับ โอ้ หมายความว่าเจ้านี่สิรับอามา สิบ่ถิ่มบ่ปล่อยแม่ จั่งซั้น แม้นสิทุกข์สิยากปานใดก็สิบ่ถิ่ม ครับ สิเลี้ยงตายคาเข่าเน่าคาขาว่าแม่ลูกหล้า ก็พุ้นล่ะเว้ยเนาะ แม่นบ่ล่ะลูกหล้า เอ้า ก็แม่นนั่นตั๊วเนาะแม่ คนเฮาซุมื้อนี้เว้าหังลืมง่ายเด้ ห้วย เป็นจั่งใดจั่งว่าจั่งซั้น เว้ามื้อนี้ฮอดมื้ออื่นพันลืมคำซั้นเด้ลูกหล้า โอ้ย บ่ลืมดอกแม่ มานพบ่มีมื้อลืมดอก ลืมจั่งใด ตื่นขึ้นมาก็เห็นเจ้านั่งเข้าเมาอยู่เนี่ย สิมานพลืมจั่งใด ในจิตในใจของแม่ก็คิดหลายอย่างหลายแนว แม่สิอยากเว้าให้เจ้าฟังอยู่ซั้นดอกลูกหล้า มีหยังอีกก็แม่ นอกจากเรื่องนี้แล้ว เจ้ามีเรื่องหยังในใจเว้าสู่มานพฟังก่อนนะครับ คันจั่งซั้นให้เจ้าฟังแม่เว้าเด้อลูกหล้าเด้อ ครับ แม่สิเว้าสู่ฟังเด้อ เว้ามาลองเบิ่งกันนะครับ นี้ บัดนี้นะ โอมนะโม พุทโธ ตัง ขันธัมมังสังฆราช โอ้ย มนต์นักปราชญ์ผู้เพิ่นฮู้นะ อันครูท่านผู้เพิ่นสอนนะ จั่งว่าสาธุเด้อคุณอาจารย์ให้แล่นทอน ผู้ฮู้ก่อนจงนำมา ลาคุณบิดามารตุภูมิ ให้จงเย็นเสมอน้ำ ลาให้ติดตามมานำคน ภูมิสมองให้ปลอดโปร่ง อย่าได้หลงคันลื่นคอ อันคายอ้อว่าลื่นคนนะ ลาให้ติดตามเด้อมาส่งอยู่ บาดฉันว่าเด้อบทกลอนนะ ให้ฝูงชนอ่อนสอน อ่อนสอนดอกแลนขึ้นดอกเมือบ้านนะ ลาดินอุดรแถวทั้งกำกุมภาวาฝ่าย้อนย้อนนะ ชื่อวัดศรีชมพูพร ละเมืองอุดรพุ้นละจ้า คันลานาให้แล่นตามมา อ้าว จั่งว่าสาธุเด้อ เจ้าหัวหลานทั้งสามองค์เทศน์มื้อนี้ ว่า ลาเสียงให้เย็นคือคันจั่งน้ำตกลงบ่ บาดเดือนหก ลาแม่นสิตกไปแดนใดให้สาไกลดังก้อง ให้เสียงฮ้องคันเสียงหาว ให้เสียงยาวยาวยาว คือโยมเจ้านั้นได้สา ลาเสียงให้ดังคันขึ้นหน้า พอปันมาแข่งสนาม ลาเสียงให้ไหลคือคันจั่งน้ำตกลงบ่ บาดเดือนหก ลาแม่นสิตกไปแดนใดให้สาไกลดังก้อง ให้ศรัทธาเด้อคันพี่น้องสนองเชียร์อย่าฟ้าวเบื่อ อย่าได้ไปหลงเชื่อว่าพวกฉันนี่ละห่างกลางมองดอกห่างกันนะ ละพระอาจารย์หนูทองยังคงมั่นนะ บ่อย่างไวไปทางใดแม่โยมเอ้ย อีกทั้งเพิ่นพระครูชินวรก็ยังมีนำกันดอกสู่วันบ่หวนห่าง ละเจ้าหัวหลานพระอาจารย์คำเผินยังเคียงข้าง เจ้าหัวหลานก็ยังอยู่ ให้โยมพ่อทางอำเภอวังสามหมอนี่ซอยสู้ ละให้โยมแม่ทางกำนี่ดอกซอยอยู่ คงดังได้ คงดังได้ว่าทั่วกันนะ ดอกพ่อเอ้ย ดอกแม่เอ้ย ละ อ้าว ก่อนสิเว้าภาคบั้นสิได้กล่าวพระคาถานี้ละ จั่งว่าพุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง น้อมโกโกสันโธ นี่ละ โกนาคมโน กัสสโป โคตโม พระศรีอริยเมตโย ล้วนแต่หนอพุทโธ ให้มาปกมาบัง ให้มาเนาทั้งหน้าทั้งหลังและทั้งงอน ละมาคอยเป็นขันไม้ค้อนขันตีฆ่าพวกหมู่มาร ลาคนกุมภาวามาถึงแล้ว เสียงแซวแซวนักเทศสา ละสิสมกับความคุณแม่ยายสาแน่บ่ดี พวกหมู่เจ้าศรัทธาเฒ่าผู้นั่งฟัง ละแม่ฝนสาเด้ออยู่ตึมตึมแถวถิ่นดอกเมืองกุม ละบาดว่าสายศรัทธาไทยเฮามาดังฟัง อย่านายสังหนังนานละ ละโยมศรัทธาอยู่ทางใต้ คันฟังไปอย่าฟังหลาย ละฟังนิทานเอาธรรมาเด้อ คันพวกหมู่เจ้าคันฟังแล้วอย่ากล่าวกวน ดัง ละแม่โยมเอ๋ย คันเสียงจางอย่าฟ้าวเว้า เสียงบ่หวานอย่าฟ้าวว่า เสียงบ่นวลดอกหน้าตนเจ้าอย่ากล่าวไปละ ละโยมแม่เอ๋ยละ ละเพิ่นว่าคันต้มอ้อยต้มใหม่ๆ บ่ทันหวานนะ บาดว่านานคันนานไปกะเล็งกะไฟดอกมันฮ้อน ละมันสิจวนไปทางหน้า ละโยมศรัทธาเจ้าอย่าฟ้าวรีบเร่ง คอยถ้าเบิ่งดอกโตจริง ละพระอาจารย์หนูทองเพิ่นกะสิได้กล่าวเว้าแถมสอนตอนพญา อีกทั้งพระครูชินวรเพิ่นกะสิได้กล่าวเว้าแถมตื่มเติมพญาแถมศรัทธาไทยเฮา ผู้แต่งทานในวันนี้ละ ละแม่โยมเอ๋ย เพิ่นว่าบุญกุศลนี้แบ่งกันบ่ได้ดอกคือเขา ไผทำเอาผู้นั้นเลิศ ละผู้ใดเปิดผู้นั้นพ้อพระธรรมข้อที่เพิ่นสอน ละหมอนผูกไว้ตะเกียหมอน หมอนสิใหญ่เพราะหมอนเจีย เมียถือศีลผัวกินซา เพื่อกันบ่มีได้ละ ละเมียถือศีลผัวกินเหล้า ให้เมียเมาจ้างอีกซา ผู้สูบซาต้องเมาซา ผู้กินเหล้าแพ้ฤทธิ์เหล้า ให้เมาเปแต่ผู้เดียวเนี่ย เอาก่อนที่จะกล่าวเกี่ยวเข้าในเรื่องนิทานธรรมว่า เจ้าหัวหลานทั้งสามองค์ก็สิขอปรารภพูดจากับโยมเจ้าโยมศรัทธาผู้ทำสร้างนี่ละ บารมีให้หนุนส่งเด้อศรัทธากันพี่น้องกันทำแล้วละ จงอยู่ดีนั้นดอกนา น้อมโยม โอ้ยน้อ น้อ นั้นแล้ว นี่ บัดนี้ดา กะจังว่าเต้นตามเต้าเข้าในเรื่องประเดียงสาร ละนำนิทานแต่คราวหลังอดีตกาลดอกมาอ้าง ละวางเป็นโค้งบทสอยพญาต่อยสิแต้มแต่ง บ่แม่นเรื่องการแสดง หรือว่าแต่งเอาเกิดขึ้น หากเป็นเรื่องตั้งแต่นั้นละ โอ้ย บ่แม่นเรื่องเบื้องพื้นบ้าน หากเป็นเรื่องดอกความหลังอีแม่เอ้ย เป็นคำสอนตถาคตภาคพันลานาไว้ อ้าว อันสิมาแสดงให้นิทานไขไพสัญญา บุพกรรมโมคคัลลา พระสาวกเกินฝ่ายซ้าย บรรยายให้ดอกท่านหิน ละมาบัดนี้หันมาเข้าสู่เรื่อง ยายผู้บอดทั้งสองตาก่อนเดิม เป็นมารดานายมานพ บอกลูกชายให้หมายเพิ่ง ละยามเมื่อถึงความเศร้า ปานไฟเผา เอ้ย คันจุดจีม ละซื่อว่าตาเคยดี กลับมาบอดจอดจ่อย ลดใจน้อยอ่อนหาไทย เพิ่นว่าทุกข์ยากให้อาการครบ 32 ตามีดูหูมีฟัง อีกปากดังก็มีไว้ ละสิ่งใดๆ ที่บกพร่องก็พอทนไปตามเรื่อง ดาวนี้มองบ่เห็นทาง มีแต่มืดดอกแปดด้าน โดดแสนเศร้าบ่สว่างงามนี่ละ มานพเอ้ย มานพเอ้ยละ ขาของแม่กะแม่นเจ้า ตาของแม่กะแม่นเจ้า อีกร่างแม่เบิดคิงกายมี ละเพิ่งลูกชายเพียงคนเดียว อย่าเที่ยวเกเรดื่ม ละแม่มีมือกะจริงแล้ว แม่มีขากะจริงอยู่ แต่แนวพาเบิ่งดู คือสองตานั้นบอดสิ้น แม่นมีได้ส่ำบ่มี ละยามสิลุกออกจากที่ อาศัยเพิ่งเอามือค้ำ ตำเสาเฮือน ฟองตีของเหยียบกระโถนดอกสนเจว ละแนวว่าตาบ่ดีนี่ อย่าสู้สีให้เมียเด้อคำเด้อ สิ่งใดดีละ อ้าว เจ็ดบ่แข็งแม่บ่เต้า บัดกินข้าวได้ค่อยคำ ละถ้วยได้ปนให้เจ้าจับมือกันแม่จำ ถ้วยได้แก้วให้เจ้าจับมือแม่จำ อย่าทำเครียดใจสูน ละบุญเจ้าเพียรมารดา ให้ซอยสู้เจ้าจนได้ เหลือใจดีแล้วกายละ สงสารตัวเอ้ย บ่คือหมู่ ละมีตาดูกะบ่ได้ มองแล้วกะทอมอง ละมีแต่ไห้แล้วกะฮ้อง พอได้เปล่งดอกความอก ละพอระบายเด้อ ความทุกข์แต่ละคราว บัดยามว่าง ละคิดอินดี คิดอินขาว แต่หลังบุญ ยามตาดีเอ้ย บ่อยากใหญ่ สิไปใสมาใส ก็คือบ่ได้เดือดร้อน เพิ่นพาห้าวแล้วซื่นหัว จังว่าเดี๋ยวนี้ทำบ่ได้ บ้านเพิ่นม่วนโตเป็นทุกข์ บ้านเพิ่นสุขโตโลดเหงา เหงาลาคือบ้าน ละ ละนี่ละนาโบราณแจ้ง แห่งแทงดูแห่งฮู้สอด ว่าลมบาดจอด ตาบอดบาดเจ็บเฒ่า บ่จริงแท้ดอกอีหลี ละจั่งว่าทุกข์เด้อคันมื้อนี้ กว่าว่าอยู่รอวันตาย นายสังขารนายชีวิต แห่งคิดไปแห่งใจน้อย ละจั่งแม่นกรรมคันของข้อย เวรหยังน้อ แต่ชาติก่อน จั่งได้ทุกข์เดือดร้อน ดอกคนนอนอังกะใจ ละเอวังจบพักไว้ บั้นความโศกยายชรา ตุลุนีมารดา บอนละกรรมสิเศร้านิ่ง ละจั่งว่าขิงเอ้ยน้อ จั่งว่าขิงคันใบแห้ง ฝนตกมายังมีปง ละหากินตาเอ้ยน้อ น้ำตาหามอยู่ซุมื้อ บ่มีแล้วละ ว่าสิเห็นนั่นล่ะนา น้องอยู่ มานพเอ้ย ลูกหล้าเอ้ย คำที่เว้าเจ้ามื้อนี้ฮอดมื้ออื่น เจ้าอย่าลืมเรียนเด้อลูกหล้าเด้อ ให้เจ้าเพียรมารดายากส่ำใดให้ทนไว้เด้อลูกหล้า เจ้าอย่าสิถิ่มอย่าสุปาแม่เด้อมานพ โอ้ย เจ้าบ่ต้องห่วง เจ้าบ่ต้องมาคิดเรื่องนี้ดอกแม่ สำหรับมานพแล้วบ่มีมื้อสิปาสิถิ่มเจ้าดอกครับ จั่งว่ามื้อนี้แม่ก็เป็นจั่งใด บ่เป็นจิตใจสั่นๆ เป็นจิตใจบ่ปกติ บ่แม่นเจ้าอยากไปหาหมอติแม่ มื้อคืนนี่เพิ่นบอกให้แม่กินเพชฌฆาตแซ่กับกล้วย เฮ็ดสีต่างๆ อยู่เด้เจ้ามื้อเนี่ย กินเพชฌฆาตกับกล้วยแล้วมันได้กะคันคอบ่เซาซั่นตั๊ว โอ้ยเนาะ เจ้าก็จะคิดเด้อแม่ เรื่องมานพสิถิ่มสิปาเจ้านั่นน่ะ บางหนึ่งอะเจ้าพรรณนาออกมา เจ้าคิดฮอดอีพ่อว่าติแม่ แม่ก็คิดฮอดพ่อเจ้าคือกันลูกหล้า ตั้งแต่เพิ่นอยู่ในดินในหญ้าหลายฟ้าหลายปีมาแล้ว ก็บ่มีเงินสิเฮ็ดบุญหาเพิ่นจักเทื่อเนาะลูกหล้าเนาะ ก็จักว่าจักปีแล้ว เฮาก็บ่ได้เฮ็ดบุญหาอีพ่อจักเทื่อ คือเจ้าว่านั่นล่ะครับ เฮ็ดจั่งใดเฮาสิได้เฮ็ดบุญหาพ่อเจ้าบัดนี้ ไฮ่นาถาโทเฮางามบ่ เข้าปีนี้ได้ เว้าพื้นเรื่องเข้างามมันก็พองามอยู่ดอกแม่ หญ้าก็ปนหลายจักหน่อย แต่ว่าอันมันเป็นตาซังหลายนั่นแม่แม่ มันอันใดล่ะลูกหล้า อันราคามันตก อ้าว นึกว่ามันเข้าราคาแพงบ่แม่นติซั่น โอ้ย มันสิมาแพงจั่งใด คันพ่อใหญ่อันนี้บ่ลาออกบ่ขึ้นดอกราคาเข้าหั่นน่ะ คือได้ยินเพิ่นว่าตันละ 10,000 20,000 พุ้น อันนั้นมันสมัยเก่า บ่ นายกผู้ก่อนพุ้นตั๊วหั่นน่ะ ติ เดี๋ยวนี้มันเท่าใดล่ะเดี๋ยวนี้ ผู้ซุมื้อนี่บ่พอแม่ 5-6 พันหนึ่ง ว่ากิโลละ 5 บาทว่าซั่น โอ้ย ว่าจั่งซั่นล่ะ เดี๋ยวนี้ยังว่าแม่ เฮาขายข้าวหมดเล้าก็บ่พอเฮ็ดบุญหาอีพ่อดอกปีนี้น่ะ ปีนี้บ่ได้เฮ็ดดอกว่าติล่ะลูกหลาน บ่ได้เฮ็ด บ่ได้เฮ็ด เบิ่งแล้วราคาข้าวก็บ่เป็น ราคามันก็พอปานกำกาเนี่ย โทษพ่อเนาะลูกหลาน โอ้ย เฮ็ดจั่งใดล่ะหั่นนี่ เฮ็ดอยู่จั่งใดกินจั่งใดแต่เฮาบัดนี้ โย ก็สิหาหม่นก้นซกหากินนำบ้านนำเมืองไปนี่ตั๊วแม่ สืบมื้อไปวันๆ ซื่อๆ นั่นตั๊วครับ เจ้าบอกกับแม่ว่าสิบ่ถิ่มบ่ปล่อยแม่ บ่ปาแม่ถิ่ม แม่นสิยากปานใด สิทุกข์ลำบากปานใด ก็สิบ่ถิ่มบ่ปาบ่ปล่อยแม่ แม่นบ่ลูกหลาน โอ้ยเนาะ แม่ใหญ่อันนี้ก็ได้ ส่วนเว้าไปเรื่องอื่น แล้วก็ยังโง่มาเรื่องนี้อยู่ติเจ้าก็ได้แม่ แม่ก็คิดอยู่แน่หั่นล่ะ ก็ยังโง่มาเรื่องย้านมานพบ่เลี้ยงซั่นบ่เดี๋ยวนี้ ย้านมานพบ่เลี้ยง คือแม่ใหญ่บ้านนี่ ตาบัดสามหมอเฮาก็มีอยู่แม่เบิ่ง ติ พุ้นลูกลงไปอยู่กรุงเทพฯกรุงไทยพุ้น ลางเทื่อปีใหม่พุ้นนี่ลูกหลานก็ขึ้นมาหาแม่ โอ้ย ก็ธรรมดาล่ะแม่เอ้ย ลางเทื่อก็สงกรานต์พุ้นแล้วก็ขึ้นมา ลางเทื่อก็บุญข้าวประดับดินพุ้น ผู้ตายอยู่ในดินในหญ้าก็ได้กินเทื่อหนึ่ง ข้าวสากข้าวประดับดิน มันก็เป็นจังซั่นล่ะแม่ บ้านเมืองเฮาชาวอีสานก็หัวม่วนก้นสุข เพราะว่าบ่บุ ทั้งกุมภาวะเราเป็นจังซั่นยาย บ่เป็นคือเจ้าว่าดอกแม่เอ้ย คันบ่เป็นอีหลีจังซี่เด้อลูกหลานบัด จังใดฮะเนี่ย แม่สิให้เจ้าให้คำมั่นคำสัญญาสาบกสาบานกับแม่ซั่นตั๊ว เอา บ่ทันได้ดีใจซั่นติเดี๋ยวนี้แม่ สิดีใจจังใด เว้าแต่ปากอยากแต่ความซื่อๆ ไผสิเชื่อเนาะ โอ้ย เว้าอยู่ปานนี้เนาะ เจ้าก็ได้ ก็ยังว่าบ่ถิ่มบ่ปา ก็ยังสิให้สาบงสาบานพุ้นติครับ เว้าให้แม่ฟังนำ ให้แม่ทางบ้านนั่น พี่ระวังสามหมอเป็นพยานพร้อม เอา คัน ว่าลูกแม่ตุลุนี่นี่สิบ่ถิ่มบ่ปาบ่ปล่อย สิยากปานใดก็สิบ่ถิ่ม คันบ่สาบานนี่บ่ดีใจซั่นติครับ บ่ดีใจจักเม็ด เว้าให้แม่ฟังซะก่อน สาบานกับแม่ซะก่อน เอา คันสิให้สาบงสาบานอีหลีก็เพื่อความสบายใจของเจ้า มานพก็สิเว้าสู่เจ้าฟังอยู่ดอกแม่ เอา เว้ามา แม่สินั่งฟังบัดเนี่ย บัดนี้ เจริญสุขทุกถ้วนนาน สันทาทานเจริญดี ไผลักหนีให้เป็นนอน ผู้นั่งฟังให้บุญหลอนนะ ดุนโดนปีได้เห็นหน้า คันโดนปีดำเถือ อย่าหนีเมือดอกก่อนค่อย แม่นขมบางให้ค่อยเกิดนะ ขอความสุขอันราบรื่น บังเกิดแก่ดอกไทยเอานะ ผู้เอาตนดอกมาฟัง แวดระวังเวียนล้อมนะ ผู้คนพร้อมขอให้อ้วน ผู้เจ็บขาให้หายป่วย เด้อแม่เด้อ เด้อพ่อเด้อ ไผอยากรวยให้เจ้าเสิร์ฟ ไผอยากรวยให้เจ้าเสิร์ฟ 70 เด้อหมู่เจ้า ผู้เพิ่นถอยนมคืนนะ แม่นหยังก่อ มันออกแล้ววะติ ห่วย มันออกอีกก็ได้ ตัวเลข 70 ไผอยากรวยก็ซื้อเอาเด้อ ตัวใดมันแม่นก็ซื้อเอาตัวเนาะ ตัวใดมักแม่นเนาะ ผู้ทุกข์โศกสะอื้น กายเสื่อนโนสดใสนะ ผู้นอนไหลกายมีคนปลูก ผู้ทุกข์จนให้รวยแบ่งนะ ผู้เอิดแหงเพลียล้าแขนขาให้แข็งคอ โอ้ย ผู้เพิ่นเตี้ยมอต่อก็ขอให้ว่าเพิ่นสูงนะ ผู้เพิ่นมีภาระยุ่งให้มีพระธาตุดอกท่าสามนะ ผู้เพิ่นภาระยุ่งให้มีธาตุดอกท่าสามนะ ผู้เฮ็ดนาสนุกดำ ผู้ค้าขายมีคนซื้อ ผู้เจ้ามือสนุกแจ้ง ผู้คนแทงสนุกถืก ผู้ปากเกิดไก่เว้า ผู้เมาเหล้ายายางเสียนะ ผู้บ่งามยามเพิ่นนี้กายของละอ่องตามนะ ผู้เพิ่นสวยสุภาให้เติมสวยดอกพันเท่า ผู้บ่ทันได้มีเจ้าละข้องใจให้ได้คู่เด้อโยมเด้อ ผู้เพิ่นมีนั้นอยู่แล้วก็ขอให้มันนั้นอยู่ยืนนะ อีกอันหนึ่งเด้อแม่เด้อ อีกอันหนึ่งเด้อแม่เด้อ ผู้ดัง มักเว้าเพื่อนละคนอื่นเป็นประจำนะ อย่าหื้นคำนินทาให้เลียนหลาย ปันตุงนะ จังว่าในตอนนี้มานพน้อย สิก่อยภาคคำแถลงนะ แปลงสุนทรโวหาร ต่อแม่คิงนกไข่สีนะ เอาศักดิ์ศรีเป็นที่ตั้ง เอาความจริงเป็นเนื้อตอน เอาความแน่ความนอน สัจจังมีเป็นฟูกนิ่มละปูเพื่อนให้แม่ลองนะ แม่นว่าแสนลุมปาก หรือว่าร้อยดอกเหมือนน้อง โอ้ย แต่ยังขาดดอกความสัตย์นะ เป็นนาบันตินตอน แม่นบนไปกะเสียเลียนนะ ขาดสัตย์ศีล ขาดความมั่น บ่มีวันลูกสิเชื่อ เกือรักษาความคิม ผิดรักษาพลิกไว้ สัญญาให้แม่พระคุณนะ แม่เอ๋ย เจ้าอย่าวุ่น คอยอุ่นกะใจใหม่นะ ลูกบ่ทันได้ตาย แม่อย่าไปหวนคิดว่าสิวังขันหมางเว ละ หลงลายเซ็นสัญญาไว้ ในดวงใจบ่ลืมหลาย ถึงว่าลูกนี้ตาย ถ้าวิญญาณซอยแม่ได้ ยังสิสู้ดอกความเพียรนะ ตราบใดลูกยังบ่มีอัน บ่ยอมปล่อยการใจหมาง ขอวางตูเป็นพรมผืนให้แม่ห้องรองเท้านะ ยามกินปลายามกินข้าว ถ้วยใดอ่อถ้วยใดปนนะ โอ้ย บ่อยากแม่ตน มักแนวใดๆ ลูกสิป้อน บ่เครื่องฮ้อนดอกหอมมีนะ แม่เอ๋ย แม่เลี้ยงลูกตั้งแต่กี้ แสนลำบากจักเพียงใดนะ หมดยงให้บ่ให้ตอม กล่อมถนอมนอนตูมนะ ขอขุดหลุม ขอขุดสร้าง ลึกท่วมหัวเจ้าของ แล้วกะลุงไปคิดอ่าน ลูกขอตั้งปณิธาน ในหัวใจอย่างแน่วแน่ บ่แวเบิ่งหลีกหนีนะ บ่ให้ไผได้กล่าวเสียว่าเลี้ยงแม่บ่เป็นธรรม สิของกำบ่วางมือ นอกจากตายสลายร่างนะ ทั้งบ่อนใดมีลุงคืน อีกน้ำต่อบ่ขอย่าง สิขอเดินตามทาง มาทุกคนเส้นเบิ่งให้ถึงเท่าดอกบ่อนไม้นะ ลูกบ่หวังสิโหดร้าย เยี่ยมผมแทน แม่นสิมีเมียแพง สิเชื่อมารดาเจ้านะ แม่อย่ามีแต่เหงาเศร้า จงเบาใจได้ทุกสิ่งนะ ขอเป็นหลักให้แม่อิง ขอเป็นฮ่มให้แม่กั้ง ผ้าบังเบื้องคันแดดฝนนะ โอ้ย แม่นสิทุกดอกยิงลูก นเหลือลำบากจนตาดอนนะ บ่ได้นอนเป็นปีๆ ย้อนพร่ำเพียรมารดาแก้ว ยากปานใดก็ตามแล้ว ขอสาบานสิสู้ต่อ แม่นร้อยปานแสนปอ สิมามัดผูกไว้ก็ยังสิดิ้นในพายพังนะ เกิดเป็นชายลูกขอตั้ง อยู่ในค่ายกตัญญู เอกตาเวที ตอบสนองปองตังนะ บ่ขอพัง บ่ขอหมาง บ่ไล่วางนั้นถิ่มปล่อย บ่ยอมเม็ดให้บานห้อย อันคุณหนูส่วนนี้สิขอย่องดอกเธอทูลนะ มาตาปิตุอุปันธานัง คือภาษิตแต่เก่าปูน ที่นักปราชญ์เพิ่นเตือนจิตนะ ฝากมวลบุตรเป็นของกิน พ่อแม่เฮาคือผมฟ้านะ ไผนินทาพ่อแม่เลี้ยง หรือว่าไผทำร้ายพระพรหมแก้วทั้งสองท่าน โอ้ย เป็นเสมือนล้างผลาญ ทำลายพรหมเทพฟ้า บ่มีมื้อหงจะลืมนะ เว้าไปเยินก็คือเยิน ขอคุณแม่ยังเอาง่อยนะ คอยถ้าดูต้องเป็นจริง จั่งกล่าวจ๋าบ่มีเบี้ยว แม่คนเดียวถ้าลูกทำบุกพ้องบ่ตรองตามจั่งเจ้าว่า สิว่าลูกหมาลูกหมา เซินมารดาเก่าเอา อย่าไปฮ้อนนะ เจ้าหอมได้นั่นดอกนา อีแม่เอ้ย โอ้ย นอนนอน จั่งซั้นละแม่ครับ เจ้าอย่าวุ่นขอให้อุ่นกะใจหมาย ลูกบ่ทันได้ตายอย่าสะไปหวนคิดว่าสิวางขันหมางเว้น ลงลายเซ็นสัญญาไว้ในดวงใจบ่ลืมหลาย ถึงว่าลูกนี่ตายถ้าวิญญาณซอยแม่ได้ยังสิสู้ดอกพร่ำเพียร แม่ครับ แม่นตาว่าเจ้าสิบอดทั้งสองข้างก็ตามเด้อแม่ครับ มานพก็สิเป็นหู มานพสิเป็นตาเป็นขาแทนเจ้าหมดซุอย่างนั่นล่ะแม่ครับ คำมั่นคำสัญญาของเจ้าให้แม่ไว้ว่าสิเป็นหู ครับ สิเป็นตา ครับ ทุกสิ่งทุกอย่างแม่นสิยากลำบากปานใดเจ้าก็สิบ่ถิ่มแม่ แม่ลูกหล้า ครับ ตามที่มานพเว้ามาหว่างหนึ่งนั่นล่ะครับแม่ครับ คันจั่งซั้น คันเจ้าเว้าจั่งซั้น แม่ก็แสนดีอกแสนดีใจที่ลูกแม่รับปากรับคำรับอามะว่าจั่งซั้นลูกหล้าเอ้ย มานพเอ้ย ดีใจละไปบัดนี้นะแม่ ดีใจแล้วลูกหล้า ดีใจแล้ว ติ โอ้ย คันเห็นแม่ดีใจแล้ว มานพก็มีความสุขทางใจอยู่ดอกแม่ อันแต่ว่าเจ้าอย่าลืมอันหนึ่งอันน้อเด้อล่ะแม่ อันลืมอันใดล่ะลูกหล้า เจ้าอย่าลืมเวินเวินเวินเด้อแม่ อีหยังล่ะเวินเวิน เอ้า บัด เวินเวินก็ถกขาสูงๆ บัดยามย่างน่ะดอก โอ้ เวลาย่างให้ถกขาสีสูงๆ สีเวินเวิน ครับ มันค่อยสิบ่ตำของ มันจั่งสิบ่ตำตอตำกระโถนตำสิ่งตำของซั่นดอกแม่ อีกอย่างหนึ่งคันเจ้าบ่เวินเวินมันก็บ่คือคนตาบอดซั่นดอกครับ โอ้ มันเป็นจั่งซั้นติลูกหล้า ครับ มื้อนี้สิไปทางใดบ่ล่ะวะน่ะ ห้อย ไปตั๊วละแม่ มื้อนี้มานพเกือบลืมบอกเจ้าว่าสิขออนุญาตเจ้าอยู่เด้แม่ สิขออนุญาตแม่ ครับ สิไปทางใดล่ะฮะเนี่ย มานพนัดกับหมู่เขาไว้ซั่นเด้แม่ ว่าสิไปเที่ยวงานพู้น ทางคุ้มใต้พู้นซั่นดอกครับ ทางคุ้มใต้ เขามีงานอีหยังล่ะลูกหล้า เขามีงานตั๊วแม่ เพิ่นเฮ็ดบุญแจกข้าว เฮ็ดบุญแจกข้าว มี เพิ่นเอาหมอลำมางานบุญตั๊ว โอ้ อยากไปนำเด้ห่านี่ คือสิม่วนแท้ห่า ห้วย นั่งฟังอยู่เฮือนก็ได้ดอก เจ้าแม่นไปก็บ่เห็นภาพเห็นรูปนำเขาดอก เอา บ่เห็นก็สิอยู่ใกล้ๆ ก็สิได้ย้อนนำเพิ่นในแต่เสียงกลองขึ้นเนาะ ห้วย ก็สิบ่พอได้ยินอยู่ติ นั่งอยู่เฮือนเฮาก็ได้ ลูกหล่าเอ้ย คันสิไปอีหลี เอาจั่งซี้เด้อลูกหล่า จั่งใดครับ อย่าไปผิดบ้านผิดเมืองเพิ่นเด้อ ค่อยไปค่อยมาเด้อลูกหล่า เอา เด้อ เอา ไปจั่งใดไปผิดบ้านผิดเมืองเพิ่นน่ะ จักเดียว คันเทื่อไปเซิ้งอยู่หน้าเฮาะฮ้านพุ้น ไปฟ้อนอยู่นำเขา เทื่อถืกลูกหลงเขาซั่นเด้ โอ้ย บ่มันมานบ บ่ไปฟ้อนหน้าฮ้านนำบ้านนำเมืองเขาดอก แม่ฟ้อนอยู่ทางข้างพุ้น ย้านไปตีไปฆ่าเพิ่น ย้านเพิ่นมาตีมาฆ่าซั่นเด้อ คนซุมื้อฮ่างตีกันเร็วฆ่ากันเร็วคือหยังนี่เดี๋ยวนี้ เรื่องหมู่นี้เจ้าบ่ต้องห่วงมานบดอกแม่ มานบรู้จักเอาตัวรอดเป็นอยู่ดอกครับ เจ้าบ่ต้องห่วงดอกแม่ จักเอาตัวรอดอยู่ดอก ปกติหม่องใดเขาสิตีสิฆ่ากัน บ่เข้าไปใกล้ดอก บ่ไปใกล้แล้วเนาะ แล่นหนีพุ้นล่ะเนาะ มานบมัน จ๊างก็ตีมานบบ่ได้ซะเด้ คนซุมื้อเนี่ย สลาดอยู่ตัวซั่น ลูกของแม่ สลาดคือแม่อยู่ตัวซั่น ได้ยินเสียงเขาโสกันแฮงขึ้น มือซี้มือซี้ไม้ก็มานบก็ย่างหนีจากเขาโลดซะเด้ บ่อยู่นำเขาดอก อันอีกอย่างหนึ่งนั่น มื้อนี้น่ะ มานบกับหมู่เขาชวนไว้ว่าสิพาไปหาเล่นแส่เล่นสาวซั่นดอกครับ ไปเบิ่งหมอลำแล้วสิไปเล่นสาว ครับ สาวคุ้มใดล่ะฮะเนี่ย ก็สิบ่คุ้มใต้พุ้นบ่แม่ เขาว่ามีแต่คนงาม ๆ มีแต่ผู้จบๆ งามๆ ครับ เนาะ มีแต่ผู้จบๆ งามๆ นั่นล่ะครับ หาเรียกหาเบิ่งนี่เด้อลูกหล่าเด้อ นั่นล่ะ ก็พอดีกับเจ้า เคยได้ยินเจ้าจ่มอยู่เด้แม่ แม่จ่มว่าจั่งใดล่ะลูก มานพเอ้ย เจ้าก็ใหญ่เป็นบ่าวคักแล้ว สมมาพาควรสิหาเมียมาเลี้ยงแม่ล่ะเด้ แม่ว่านั่น ท้าวหามาซะ ว่าซั่น ข้อยได้ยินเจ้าเว้าอยู่ โอ้ ก็ธรรมดาละลูกหล่าเอ้ย คนเฮาเกิดมาก็ต้องมีคู่ มีลูก มีเมีย แม่ก็ลิโตนเจ้าอยู่ งานบ้านก็แม่นงานเจ้า ไฮ่นาก็แม่นเจ้า เข้ามาบ้านก็มีแต่เจ้าเฮ็ดซั่นดอก คันมีผู้ซอยตีนซอยมือ คือสิเบามือย้อนอยู่ แม่ก็สิดีใจนำอยู่ซั่นดอก ให้เจ้าไปหาเบิ่งเด้อลูกหล่าเด้อ ครับ มานพสิไปเล่นไปเที่ยวงานนำหมู่เขา หาโชคดีมีชัย สิเอาลูกไผ่มาฝากเจ้า อย่าไปอยู่เดิกหลายล่ะ เว้ย ก็สิบ่เดิกดอกแม่ ก็สิเป็นห่วงเจ้าอยู่ ไปสมมาพาควรแก่เวลานี่ล่ะแม่ครับ ไปอยู่เดิกอยู่ดื่นหลาย ผู้เป็นพ่อเป็นแม่อยู่เฮือนก็นอนบ่หลับเด้ ก็ธรรมดาล่ะเนาะ คันลูกเต้ามาฮอดเฮือนฮอดซานยามใดพุ้นล่ะ แม่ก็จั่งค่อยนอนหลับเนาะ ครับ แม่นบ่ยาย บ่เดิกดอกแม่ บ่เดิกดอก เอาจั่งซั่นไปซะลูกหล่า ไปม่วน เจ้าอย่าลืมเด้อ หาเจ้าหิวข้าวก็อยู่ข้างๆ ตาหมากเจ้าล่ะ พาข้าวก็ได้ ซาวมือไปเบิ่งโลด ก็ตาหมากแม่อยู่ไสล่ะ คือบ่เห็นล่ะ อ้าว ก็อยู่ทางขวามือเด้ ตั้งเถลออยู่นั่นเด้เนาะ ตั้งอยู่นี่ติซั่น ตอดมายังพี้ ไกลจากตาหมากเลย ซาวมือบ่ถึงติบัดนี้ เอา คันจั่งซั่นไปซะลูกหล่า มันสิค่ำ มานพไปก่อนเด้อครับเด้อ โส ทหรมาณโว ฝ่ายว่านายมานพหนุ่มผู้ทำเพียรต่อมารดานั้น อยู่ต่อมาเขาอยากได้ภรรยา เขาจึงออกแสวงหาหญิงที่ถูกใจในหมู่บ้านเดียวกัน เขาก็ได้ไปผูกพันกับหญิงสาวคนหนึ่งที่พ่อแม่ได้ตายจากไปนานแล้ว มีนามว่ากัณณิกา ไม่รู้ว่าเธอจะพอใจหรือไม่อย่างใด ในวันหนึ่งนั้นเขาจึงได้ไปที่บ้านของหญิงสาวกัณณิกา แล้วก็สนทนากับเธอเพื่อเสนอตนเป็นเนื้อคู่ของนาง ก็มีนา กาละครั้งนั้นแล เอา ฮอดบทสาวนางกัณณิกาเด้อบัดนี้เด้อ ข้อยบ่แม่นพระ ก็บ่แม่นหลวงปู่หลวงตาเด้ ขึ้นมาเต็มโตได้เป็นนางสาวกัณณิกาอย่างเดียว สาวสดสวยงดงามในเมืองอำเภอวังสามหมอนี่ตั๊ว เอ๊ะ กัณณิกาเกิดได้ใหญ่มาก็บ่แม่นหยังดอกแม่ใหญ่ ข้อยเป็นลูกกำพร้ากำพร้อยอยู่แก้มบ้านแก้มเมืองเพิ่นในอำเภอสามหมอนี่ล่ะ ไฮ่นาตะกร้าก็บ่มี แม่ป้าเพิ่นรับจ้างรับบายเลี้ยงจั่งได้ใหญ่มาปานนี้ เอ๊ะ แต่เมื่อคืนนี่ได้ยินหมู่เว้าว่า มื้อแลงนี่มีงานสามหมอว่าซั่น คิดว่าฉันสิไปซิ่งอยู่ในหน้าเวทีอยู่ดอกว่ามื้อแลงนี่แหม แต่ว่าค่ำๆ มาจั่งซี้นะ คือหมาเห่าอยู่ข้างล่างแหม เอ๊ะ หรือคนสิมาลักไก่กัณณิกาก็บ่รู้ ผู้ใดอยู่ข้างล่างเหรอ แม่นบ่น้อหลังนี่น้อ อันไล่หมาให้แหน่เด้อครับเด้อ เอา หมากัณณิการะวังมันกัดเด้อ คันมาบ่ดับบ่ดีนะ อันเฮือนหลังนี้นี่แม่นเฮือนผู้สาวผู้ชื่อว่ากัณณิกาบ่น้อนี่น้อ เอา แม่นอยู่ มาอีหยังเหรอ เอ้า แม่นอยู่ตัวนี้แหม พอดีตัวนี้แหม มาหาซื้อไก่ติ บ่แล้ว มาหาคนนี่ล่ะครับ มาหาคน ครับ เอา คนเฮียติ ลูกเจ้าเฮียติ บ่ได้เหี่ยไปไสล่ะ มาหาคน มาหาเจ้าของเฮือนหลังนี้ล่ะครับ อ้าว มันเขาสิมาถามหนี้ค่าเลขกรรณิการ์ติ บ่ทันได้ได้ดอก บ่ทันมีเงินอยู่ โอ้ย ก็จะแม่นเว้าบ่เบิ่งหน้าเบิ่งหลัง ก็เหลียวเบิ่งหน้ากันนี่เป็นหยังเดี๋ยวนี้น้องหลา ผู้ใดนี่ขึ้นมาเทิงเฮือนนี่เป็นหยังนี่เนาะ ก็อ้ายมานพนี่ล่ะเว้ยเนาะ ฮะ อ้าย โอ้ อ้ายนพ ตอนขอโทษเด้ออ้ายนพ เออ ข้อยนึกว่า แล้วเว้าสวกหน้าสวกหลังแล้วบ่เบิ่งหน้าคนจักเม็ดเนาะเจ้าก็ได้ เนาะ เนี่ยคนเป็นหนี้เป็นสินค่าเลขแต่งวดก่อนเนาะ ก็ตกใจเสียงตัวคนมาเฮียนเนาะ ซื้อหลายติซื้อเลขหั่นน่ะ ก็หมดบ่หลายดอก หมด 1,000 กว่าบาทหนึ่งดอกพี่ ปาดโธ่ เอ๊ะ อ้ายนพ ว่าจั่งใด๋ ไปจั่งใด๋มาจั่งใด๋ 10 ปีล้ำ 20 ปีล้ำ เห็นกายมาจักเทื่อ เห็นแต่ไปคุ้มเหนือ เห็นแต่ไปคุ้มใต้ บัดเดี๋ยวนี้คือตั้งหลังแท้พี่ แต่ละมื้อละเว็นคือบ่เห็นกายมาเฮือนกรรณิการ์จักเทื่อเนาะ แม่นลมอีหยังพัดมาละพี่มื้อนี้หา ก็อ้ายก็ได้แต่แนมเบิ่งเจ้า ได้แต่จอบเบิ่งเจ้าน้องหลา บ่กล้ามาหาจักเทื่อ สิมาจอบกรรณิการ์เฮ็ดหยัง เว้ย ก็ผู้จบผู้งามกระดัดกระดอกก็แอบมักแอบฮักอยู่ล่ะเว้ยเนาะ เกิดได้ใหญ่มาก็มีผู้ชายมาย่องมื้อนี้ล่ะแม่ขัน ข้อยสิบ่ได้ผัวติ แม่นบ่บู เหลียวเบิ่งหัวคันไดเจ้าก็ซะมาเหลี่ยมบ้องๆ แท้น้องหลา เอ้า เหลื่อมนั่นกรรณิการ์ถูมือไว้นี่เนาะ บ่แม่นหัวคันไดเหลื่อมอย่างอื่นนี่ถูเอามันก็เหลื่อมเนาะ จักแล้วมันก็ทรงเหลื่อมผิดปกติแท้ซั่นดอก อ้ายว่าหัวคันไดเจ้านั่นน่ะน้องหลา อ้ายนพ ว่าจั่งใด๋ เว้ามันแจ้งๆ พุ้นนะอ้ายนพ จุดประสงค์มุ่งหมายในมาเฮือนกรรณิการ์มื้อนี้ มีจุดมุ่งหมายอันใดกัน ลองเว้าให้กรรณิการ์แจ้งๆ ยาวๆ กันนะพี่ เอ้า คันมาเฮือนผู้สาวก็สิมาคุยสาวมาเล่นสาวซั่นตั๊วน้องหลา แม่นบ่บูเนาะ มามื้อนี้นอกจากมาเล่นสาวแล้ว อ้ายก็ตั้งความหวังมาพร้อมเด้น้องหลา ความหวังว่าจั่งใดพี่ ความหวังว่าอยากหยับสวนหม่อนมาซ้อนสวนหมี่ อยากหยับสวนหมากหมี่มาซ้อนหมากขนุนซะเด้น้องหลากรรณิการ์ อ้าว อ้ายนพ เจ้าเป็นบ้าติ สิมาซ้อนป่าขนุนหมากหมี่อีหยัง ข้อยกรรณิการ์บ่เคยปลูกหมากเบี้ยหมากม่วงจักเทื่อ มาซ้อนคนสิบ่ดีติพี่ เอ้า โอ้ย เจ้าก็ได้เนาะ เป็นคำโบราณเพิ่นพาว่ามา ความหมายนั่นก็คือว่า คำว่าอยากหยับสวนหม่อนมาซ้อนสวนหมี่นั่นก็หมายความว่าอ้ายน่ะสิเอาตนเอาตัวของอ้ายอยากมาซ้อนเจ้าซั่นนี่เด้อเนี่ย เข้าใจบ่เด้อเนี่ย เออ เป็นจั่งซั่นติพี่ ฮู้เมือข้างเจ้าของไปเด้อเนี่ย เอาไปจั่งหัวข้างแล้วเกิดได้ยิน ว่าสิโชคสิหมานนั่นน่ะ โชคเป็นจั่งใด๋หมานเป็นจั่งใด๋ บ่มันจั่งแจ้ง อย่าใส่เรามีปัญหา กรรณิการ์บ่มีวิชาพอสิแปลออกได้ดอกพี่ โอ้ย บ่ได้เรียนหนังสือติเจ้าก็ได้น้องหลา บ่ได้เรียนหนังสือตั๊วพี่ จบ ป.3 ป.4 หนึ่ง โอ้ยเนาะ เป็นตาลีโตนเนาะน้องหลา เจ้าอยู่เฮือนผู้เดียวติกรรณิการ์ อยู่เฮือนผู้เดียวดอกพี่ ปาดโธ่ บ่ย้านติอยู่ผู้เดียวนั่นน่ะ บ่อยากได้คนมาอยู่นำติ ความอยากก็อยากอยู่ดอกพี่ หมู่เดียวกันเขาเจ้าก็ได้ลูกได้ผัว เหลือแต่กรรณิการ์นี่ผู้เดียวนี่ตั๊ว ติ แม่น ความประสงค์ของอ้ายที่หมายมั่นมาฮอดเฮือนน่ะ ดันด้นมาฮอดเฮือนเจ้ามื้อนี้วันนี้ มีความในใจอยากมาเว้ามาจากับเจ้าซั่นนี่น้องหลา มาจากับกรรณิการ์จั่งใดพี่ โอ้ย ก็อยากมาเว้ามาเตาะมาต้องล่ะนะ อยากมาเว้าไปเป็นลูกไผ่ของอีแม่ ตอนนี้ได้เป็นตาคือบ่ ลูกไผ่ของแม่ เออ เอาลูกเมียเจ้าเด่นเด้ อ้ายบ่ทันมีลูกมีเมีย อยู่ผู้เดียวเลี้ยงแม่อยู่เฮือนซั่นดอกน้องหลา แม่นอยู่บ่ ใช่ขันแม่นอยู่บ่ คันว่าผู้ชายบ่มีลูกมีเมีย ใบหูคือเหลืองกระดอกกระเดี้ยเนาะ เอ้า แม่นบ่ บ่เหลืองจั่งใดเดี๋ยวนี้เนาะ ไปหาแมงแคงมื้อวานมันเหี่ยวใส่ โอ้ ติพี่ เออ โอ้ เจ้าก็ได้เนาะ อ้ายนพ บ่ต้องเว้ายาวต้องยืดดอก ลองเว้าแจ้งๆ เว้ายาวๆ ให้กรรณิการ์ฟังก็น่าพี่ อยากฟังความในใจซะบ่น้องหลา เออ โอ้ย เอาจั่งซี้ คันสิให้อ้ายเว้าอีหลีก็ได้ เอาจั่งใด เดี๋ยวนี้เฮานั่งกันอยู่คนละส้นสาด สาดกับสาดยาวกระดัดกระดอ ว่าปูให้อ้ายนั่งก็ได้ มันอยู่ไกลกันโพด อ้ายว่าเอาจั่งซี้ หยับเข้ามาอีก นั่งกันเคิ่งๆ นี่นะ ซะอ้ายว่าน่ะ เอา สิมาหยับจั่งใดเนาะ กรรณิการ์ก็อยู่เฮือนผู้เดียวหนึ่ง เอาผู้เดียวมันสิเป็นหยังเดี๋ยวนี้ คันเว้าอยู่ไกลกันมันสิได้เว้าแฮงโพดซั่นนี่น้องหลา ก็สิไว้ใจได้สิเนาะ ข้อยก็อยู่ผู้เดียว เจ้าก็เป็นแม่หญิง ข้อยก็เป็นผู้ชาย ไว้ใจได้ ไว้ใจได้ มานพเนี่ยบ่เคยเป็นคนจั่งซั่นดอกน้องหลา หยับเข้ามา หยับเข้ามา เอาหยับก็หยับ เอาหยับแล้ว หาตะเกียงมอด บัดสิว่าอ้ายทำท่าเฮ็ดให้มันดับมันมอดซั่นนี่ล่ะ บัดนี้ พอดาวเผยแสงจ้า ดวงจันทราเผยแสงตอบ ความคายถามและโลกตั้งโบราณอ้างดอกฝากฟังนะ บ่าวและสาวลูกตั้งให้เป็นคู่แต่ได้มา หากจันทามีข่าว ฝ่ายดาวกะเพราแจ้งนะ นั่งมาแทงหามอง เอาเคิ่งทองอ่อนละเอียดเสียด บ่แถมปุ่นบ่แต้ม หรือสิฮู้นั้นว่าแดงนะ ว่าแล้วเผยโอษแจ้ง สุนทรภาคคาถามัก ใส่โวหารในเชิงรัก ผูกสมังกับนางน้องนะ เจ้าผู้ท้องสีสอย กัณฑิกาผิวเปลือกขาย โอ้ย พี่ขอเผยความใน หากผิดใจอย่าเคียดแค้น หาแทนปันขีดกายนะ คือว่าเดี๋ยวนี้อ้าย หัวใจว่างเอกาจิต ขาดผู้เชยชมจิต ใคร่ประสงค์อยากมีคู่ ได้ยินบ่เดี๋ยวนี้น้องหล้า เอ้า ก็ได้ยินอยู่ดอกล่ะพี่ นั่งฟังอยู่เนาะ คือว่าเดี๋ยวนี้อ้าย หัวใจว่างเอกาจิต ขาดผู้ช่วยชมจิต ใคร่ประสงค์อยากมีคู่ ซั่นนี่เดี๋ยวนี้น้องหล้า อยากมีก็หาเอาตั๋ว สาวสามหมอหลายก็ดอก ก็มาหาอยู่นี่เด้ อยากได้ผู้เว้านำอยู่นี่ล่ะ ไปเป็นคู่ก็ได้ แม่นบ่บุ พอไปเป็นได้บ่ เว้าแต่ปากซื่อๆ ก็บ่จักแล้วเนาะ ผู้ชายเนาะ เอ้า บ่ให้เว้าแต่ปากใส่เด้ มือไปนำซั่นบ่เดี๋ยวนี้น้องหล้า เป็นบ้าติอ้ายนี่แม่ โอ้ย คำว่าเว้าแต่ปากเนาะ คือว่าเดี๋ยวนี้อ้าย หัวใจว่างเอกาจิต ขาดผู้ชายชมจิต ใคร่ประสงค์อยากมีคู่นะ หาหนูแปงทั้งไห้ แมวมักดำสิของเกี่ยว หนูบ่แปงทางเที่ยว ส่วนทางแมวจะต้องแย่ จั่งมาเว้าอันข่าวเคียงนะ ว่าแต่น้องนั้นเตียง อ้ายสิยังกะบุงตัก ตักจักบาทซะบ่เหอ เอ้า เว้า อีหยังอีกบัดนี้ เว้าตัวใดแฮงหยับออก ถอยออกจั่งใดบุเบย เอ้า ก็หยับออกตัวคนย้านเนาะ สิย้านอีหยังกระดัดกระดอ เจ้าอีหยังมันหยับมากระดอกกระเดี้ยแต่ไอ้นกแม่ เอ้า บ่หยับจั่งใด เจ้าหยับไป อ้ายก็หยับไปตั๋วเนาะ หยับเข้ามา ได้ยินอยู่ กะนิกาบ่ได้หูหนวกเด้อ หยับเข้ามาใกล้ๆ ตะเกียงนี่น้องหล้า ห่าลมมันพัดมาเนี่ยมันสิดับเด้ตะเกียงหั่นน่ะ ดับก็มีไฟฉายอยู่ตั๋ว ว่าแต่น้องนั้นเตียง อ้ายสิเยียงกะบุงตัก คันนางไข่ท่อยา สิแล่นตำละตอง กูอวยนะ คันพะนางเป็นน้อง พี่สิขอเป็นห้วย คันแม่นางเป็นบัว อ้ายสิเป็นคันน้ำแอง คันนางฮักนางแพง พี่สิขันเข้าสอน เอาคนเฒ่ามากล่าวโอมนะ ย้านแต่คือพังสม บ่สมใจกำพังสาบ ย้านแต่เจ้าผู้อาบน้ำ บ่แลอ้ายผู้เกือกตูมนะ เจ้าผู้พัวยอดอุ้ม พี่ขอได้มือเดียวกันนะ เอ้า ตาย ตายแล้วอ้ายนี่แม่ เจ้ามันหน้าด้านน่ะ มันกระดกกระเดี้ย แต่เฮ้ย ว่ากนิกาใส่กางเกงขาสั้น ว่ากนิกาสิใจง่ายเด้อ มือเจ้าเซามาหยังได้ขาอ่อนกนิกานี่ ข้อยสิบอกแม่ใหญ่เด้นี่ ห้วย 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 อย่าบอก 500 ไปเด้อ ข้อยสิบอกให้เด้อ โอ้ย อย่าบอกเด้อน้องหล้า บ่มีเงินมาเสีย แต่หน้าด้านน่ะ มันกระดกกระเดี้ย แต่ผู้ชายสมัยนี้มันเป็นจังซี่ติ โอ้ย มันบ่แม่นจังซั่น อ้ายบ่ได้ตั้งแกล้งเด้อ คือมันเป็นจังซี่ซั่นเด้อน้องหล้า คันเว้ามาบ่ได้ตั้งแกล้งติ เออ คันบ่ได้ตั้งแกล้ง มันสิจับถืกติ เว้ย มันบ่ได้ตั้งแกล้งจับนี่ล่ะ มันเป็นจังซี่ บางหนึ่งลมมันพัดบึบมาตะเกียงสิมอด อ้ายก็เลยสะยานบังลมให้ตะเกียงมัน มันไปถืกขาเจ้า เจ้ามาคุยสาวสิเจ้าเอาเงินติดโตมาบ่ ห้วย ข้อยสิไปแจ้งผู้ใหญ่บ้านเด้อมื้ออื่นเด้อ ห้วย ห้วย ผู้ใหญ่เอิ้นจังใดเดี๋ยวนี้ อย่าไปแจ้งลาว เฮ็ดหยัง จับขาอ้อยข้อยนั่นเด้ เอา บ่ได้ตั้งใจ ตั้งแต่ข้อยเกิดได้ใหญ่มา ข้อยบ่เห็นผู้ชายแตะต้องขาอ่อนข้อยจักเทื่อเด้อ ข้อยสิบอกให้เด้อ โอ้ยเนาะ บ่ได้ตั้งใจ ก็ยังว่าบ่ตั้งใจเนาะเว้ย ติ โพดโพเนาะ ขากะขาวกะดอนี่แม่ใหญ่ ไผบอกให้เผลอเนาะ วังหนึ่งหั่นเนาะ ประจวบกับพอดีลมมันมา ตะเกียงสิดับจะได้นั่น เจ้าผู้ผัวยอดอม พี่ขอเดมือเด็ดนะ สิเสียเป็นเสียหมู จังกี่ตัวสิหาไว้ ขอใส่ใส่ตันหูทาง ป่าขาวนาประสงค์ลาบ ขออาบน้ำห่วมห้วย ขอกินกล้วยดอกห่วมเวียมนะ พี่อยากได้น้องนี้ ไปซอยเบิ่งผมแทน เอาไปแทนมูลมัง เอกเบิ่งแยงงูไรละ บ่เอาไปเป็นนาย บ่เอาไปเป็นข้า เอาไปเป็นภรรยา เป็นเอื้อยน้องอีกเป็นแม่นะ โอ้ย บ่ไปเป็นแขก เอาไปเป็นคู่สร้าง นางสิเว้าว่าดังลืมนะ กนิกา อิหยังอีก เป็นตาคือบ่เดี๋ยวนี้ให้เว้ายาวเลยเถาะ เอ้า คือบ่คือก็เว้าไปซะก่อน เป็นหยังเนาะ คือนั่งแข้งขังและแงงใส่กันจังซั่น เครียดติเดี๋ยวนี้ ก็บ่เครียดล่ะเนาะ ก็คนเครียดสิเป็นจังซี่ติ จักล่ะเนาะ ว่าไปสูนขาล่ะพันสิเครียด บ่ล่ะ คือหันขังไปแงงใส่อ้ายซั่นดอก ถ้ามันลมพัดเนาะ ติ แม่น คันพอซื่อ อ้ายสิซื่อเว้าซื่อๆ จากหัวใจนะ เอาเท่าใดราคาแปงบันแต่งงานเนาะกินเลี้ยง เอาเพียงตาหรือเพียงคิ้ว เพียงหูหรือเพียงไหล่ คันแม่นเอาหลายคืน อ้ายก็สู้บ่ได้ พอแฮงหน่อยนั้นจ้อยพร้อมนะ สิเว้าดอกกอมกอม บ่เอาดอกกะลองเผยนะ เจ้าผู้เตยน้ำคมอย่าลายลมลวงเลียนนะ เอาสัตย์สินเป็นความเว้า สันจริงเป็นคำกล่าว หรือหากว่าน้องสาว เดียผู้จองขอทายหมายแล้วให้บอกสามีนะ นี่แม่นเจ้ามีผู้บ่าวแล้วบ่น้องหลา คันมีสิกนิกาสิมานั่งนำเจ้าติ จักแล้ว หามันเว้านำเพื่อเลือกซื่อๆ หาเว้าเนาะ กนิกาบ่เป็นนิสัยจังซั่นเด้อ บ่เป็นจังซั่นติน้องหลา แม่น เป็นตามีความหวังอยู่แม่นบ่ เอามีบ่มีก็ให้มันแจ้งซะก่อนเนาะ เว้ากันไปเรื่อยๆ ซะก่อน หรือสิติว่าอ้ายมีแม่ที่เสียตา ฮะ โอ้ย แม่เจ้าเป็นอิหยังก่อ มาฮ้องแฮงตาตีพา เอาแฮงๆ ตัวแม่เสียตา ผู้ใดไปลักเจาะตาแม่เจ้า โอ้ย อ้ายลืมบอกเจ้าวังหนึ่งหั่น บ่แม่นจังซั่น ฮะ อ้ายลืมบอกเจ้าไป บอก คือจังซี่ อ้ายนั่นอยู่เฮือนกับอีแม่ลาวสองคน อ้ายเป็นผู้เลี้ยงแม่ ลาวก็เทิงเฒ่าพร้อม มีหนำซ้ำตาลาวบอดทั้งสองข้างซะเด้น้องหลา ตาบอด ตาบอด เอ้า เป็นหยังจังบอดล่ะพี่ โอ้ย กะจักล่ะเนาะ แนวผู้เฒ่า ลาวก็บอดตั้งแต่อีพ่อตายนี่ปาลาวพุ้นล่ะ จักเป็นหยังอยู่ซื่อลาวก็บอด สิแม่นโรคอิหยังของลาวบุล่ะน้องหลา มาเว้าเป็นตานาย คนตาบอดตาจาว สิเป็นนายแม่อ้ายจังใด๋หั่น อันบ่แม่นนาย อันว่าพื้นเนี่ยคนตาบอดตาจาว กนิกาเห็นอยู่บ้านกนิกาเว้าเป็นคือสิตายนี่ ตัวนินทากาเรียกผู้นั้นผู้นี้ ขนาดตามันบ่เห็นหงเนาะสู มันเป็นหยังจังไปเว้านินทากาเรียกผู้อื่นกระดอกกระเดี้ยแท้ อันนี้บ่แม่นเว้าแม่เจ้าเด้ อ้ายนก กนิกาเห็นอยู่บ้านกนิกาซั่นเด้ สมาเว้าคือแสดงคือพ่อปานเจ้าของเคยตาบอดแท้หั่นเนี่ย เอ้า ก็บ่แม่นว่าจังซั่น กนิกาเห็นอยู่ยายตาบอด ยายตาเฒ่าอยู่บ้านกนิกานั่นน่ะ ติ หมู่เพิ่นมาเล่นเนี่ย อันเฒ่า อีห่านั่นเป็นจังซั่นจังซี่ อีห่าน่ะ อีติ๋มมื้อคืนน่ะไปเที่ยวกลางค่ำกลางคืน เวียกบ่งานการบ่สร้าง แต่งแต่โตใส่กางเกงขาสั้นว่าซั่น เป็นหมู่กะเทยจะมาหาสแต็กแดกปอด ไปหากินผู้ชายทางใดก็บ่รู้ โอ้ มันยังเว้าเป็นคือสิตายผู้อ้ายนก คนตาบอดคุ้มเจ้าเนี่ยนะ แม่น โอ้ สร้างเป็นแต่ละเนาะ แม่ใหญ่หยังเนาะ เนาะ ตาบอดนี่เนาะ มาแม่อ้ายลาวบ่เป็นจังซั่น ก็สาธุโมทนา แม่อ้ายลาวดีดี ตัวทั้งเป็นตาฮัก ทั้งเป็นตาลีโตนคือหยังนี่ ตัวแม่อ้ายน่ะน้องหลา โอ้ ติพี่ แม่อ้ายบ่เป็นจังซั่นดอก หรือสิติว่าอ้ายมีแม่ที่เสียตานะ ทั้งชะแลชะลาการ บ่อยากจงประสงค์สอนนะ หรือว่าขอนไม้แก่นหลอน บ่สมขอนต้นไม้ดู ไก่ว่ามาดู พี่อยากฮู้เหตุเบื้องละเสียงเว้าหม่อมพระนางนะ การเลี้ยงหญ้ากับเลี้ยงสร้างนางสิเลือกประสงค์ใดนะ ขอให้ไขว่าจ๋าบอกพี่มายามอึง คันบุญถึงอ้ายเสียนเจียวมันละคือกันกับเสื้อขาว นี่ละแม่น้องสาว เหตุที่สายมาแวะเยี่ยมนางสิเว้านะ ว่าจังใดนั้นดอกนา แม่อานงเอิงละโอ โอ้ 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 โอ้ย นอน จังซั่นน้องหล่ากรรณิกาเอ้ย เข้าใจบ่ที่อ้ายเว้ามาบางหนึ่งหั่นน้องหล่า ความในใจของอ้ายพอสิเป็นไปได้หรือบ่ อดลองไขว่าจ๋าบอกพี่มายามบึ้งมึงกันนะกรรณิกา โอ้ บัดนี้อยากฟังกรรณิกาเว้าซั่นบ่พี่ ก็อยากฟังเจ้าเว้าหั่นล่ะน้องหล่า เอาฟังกรรณิกาเว้าเด้อพี่เด้อ เว้ามาเบิ่งกะดู ให้กรรณิกากระตุ้นลูกคอซะก่อนเด้อพี่ เอาว่ามาโลด เตรียมโตเด้อ และเพิ่นว่า ฝนเอ๋ย ฝนตกรินห้ำย้อย อีห่านี่มาแต่ละปีนี่ กูยอมบ่สิว่าล่ะเนาะ และฝนตกรินห้ำย้อย ห้ำตองก้อย ย้อยใบ ลาดนายหลายเด้อ นายอิหยังบ่ถามข่อยติ ยายขันฮู้ดีเนาะ ตามสไตล์นี่ นายแม่ออก นั่งสายวิดีโออยู่นี่ขี้ที เอ้า เพิ่นแฮ่งมาตั้งอกตั้งใจมา จังได๋จังไปว่าเพิ่นหั่นนี่ เอา ก็ว่าซั่นตัวเนาะ มันยังกระตุ้นตัว มันยังซื่อนอนตัว และ 20 บาทก็บ่กลาง โอ้ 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 โอ้ย แถมสมภารอายนะ แน่เป็นหยังละเด้อยายเอ้ย โอ้ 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 โอ้ย โอ้ยน้อง โอ้ยน้อง โอ้ โอ้ โอ้ย ลันนา ลูกเถอะแม่สู่ พอได้วิดีโอเพิ่นก็สิสายย่างส่วนตัวเนาะ ยามเปิดเบิ่ง ลูกเร็วๆ เสียงสิบ่ออกเด้อ ก็แม่นตัว นี่เด้อ กะนะนี่กะซอยก้อยปาติง โอ้ย สิ่งเอียดวางเอ้ย โอ้ย ยามแม่ฟังว่าจังนางมานพชายเอ้ย อ่านตะเหลงเกิดดอกเตือมางงนะ ใส่นี่ให้มันเต็มเด้อแม่ขัน อะ ก็ให้ตัวเนาะสู แต่เป็นดงเสือบ่มาพ่ายกายมาเอ้ย ซ้ำพอเตือขึ้นเสียว่าเป็นเรือยังบ่เคยถูกงานตาย ดอกร้อยลามขึ้นลองลอยนะ โอ้ย คันว่าเป็นหน่วยของบ่เคยถูกผู้ใดตีนะ เป็นนาลีว่าเคยคุย โอ้ย ผู้บ่าวไกลกันเหลือไกลนาง เปรียบดังสายมันเคยทาง หนทางป่าเอ้ย บาดน้ำมาเอ้ย แต่เกิดได้ใหญ่มา เพิ่งสิมีเทื่อนี้ ใส่จะเว้าว่าฮักหอมนะ แม่เอ้ย แม่ เขาสิเว้าอ้อมค้อมเสียเงินบ่เผยปรุงนะ อมความจริงแม่ตังเอ้ย บ่แม่นของโบราณอ้างนะ นางจึงไก่คำเว้าบ่อำอึงสองหนึ่ง ในเมื่อหวนกำหนึ่งว่าตัวเป็นกำพร้าละอาเอาสีเก้าโมงนะ คิดแต่มัวละดอกพี่น้องเอ้ย โอ้ย กะทุกข์ยากแสนเข็ญนะ มีคนเห็นสมควรว่าสิพอเอาได้นะ ตัดสินใจสติหน้าเผยวาจาเว้ากับพี่ คันฮักน้องอีหลี น้องบ่ขาดต่อก้อย ยินดีด้วยคู่สู่คำนะ โอ้ย เจ้าผู้ผัวดอกลำ ยันมาลำตาเพียงตังนะ ยันใส่จาแต่เพียงลม ยันบ่จริงคือคำอ้างนะ เพิ่นว่าตาหวานลิ้นบ่ทันดนก็สิ้นซาก ปากบ่มีหัวล้อม ลิ้นบ่มีกระดูก ย่างบ่อืดหมองปองสิคายนะ โอ้ย พี่เอาได้ก็เอาได้เสมอดังเดียวกันนะ ขอเที่ยวทางมัวมาข้าเป็นอ่อนข้าสิทนกันนะ บ่สำคัญกับเงินแบ่ง ความมักแพงหลายล้นกว่าสิ่งอื่น นี่ลุยล้นลือนะ มื้อต่อไปอาจทุกข์ได้ไผน้องสิส่องเห็นนะ หากว่าบุญขาดเน้นตกลงจนเด้อออก ขอเพียงเอาตามใจ โอ้ย หากเป็นบุญบุพเพสวยนะ หากว่าชะตาสวย อยากเป็นให้ได้เป็นไป ว่าอยากให้รอดสร้างก็เลยน้อยต่อเมตตานะ เรื่องนี้แล้วแต่อ้ายบ่หมายมาดราคาหยังนะ หาคนสังกับคนฮักโลดตั้งกันผิดบ้านนะ เพิ่นว่าคนสังนั้นแม่นหาใส่บ่อึดอยาก หาผู้ฮักนะยากยิ่งหาได้บ่ง่ายดายนะ พี่เอ้ย พี่ อันแพ้ว่ากะแพ้ฝ่ายโลดหาง่ายกว่าแพ้ใหม่นะ ปลูกอาศัยกะพอมีตามมาเติมเข็นใจนะ ส่วนแพ้ใหม่สูงราคาเป็นผู้หายาก หากคันพี่มักน้อง หาคนเฒ่ามาเก่าโอมนะ ไอ้นม จังใดน้องหลา กนิกาตกลงปลงใจแล้ว กนิกาคิดว่า หากไอ้นบฮักกนิกาอีหลีนะ ไปบอกผู้เฒ่าผู้โถ โคตรเสื้อหมู่เจ้ามีเท่าใดก็เอามาเหมิด ได้ปีมาสู่ขอกนิกา โอ้ยหนอ ผู้เฒ่าผู้แก่กะพอดอกน้องหลา อย่าฮอดโคตรฮอดเสื้อเถาะ เอ้า กะโคตรเสื้อตัวเนาะ หมู่เจ้าก็มีโคตรเสื้อเนาะ ตัวจังว่าโคตรเสื้อเนาะ โอ้ย บ่ต้องไปฮอดปานนั้นดอก เอาว่าผู้เฒ่าผู้แก่พ่อแม่ทางเจ้ามาขอมาเว้าเด้อ อ้ายก็ว่าส่ำนี้ก็พอตัว ติ เออ ขอโทษหลายๆ กนิกา กูบ่เคยเว้าจักเทื่อเนาะ ติ พี่เอ้ย พี่ ลูกลุงหนีไปบ่หลีกมุมจากเนี่ยคู่การของอื่น กันเดินใส่แผ่วเป่าไฟดาวก็เป่าแจ้งนำ มาหน้าฝนหน้าแล้ง สาวพะนางบ่ขาดทาง ฝากให้ไปเลี้ยงยา ผู้ที่ตาบอดเบื้อง ยินดีเลี้ยงบ่เอียงอ่อนนำ อันผู้หญิงเปรียบดังหมอน ชายดังเปรียบดังหมอนเกลือ เมียต้องอิงอาศัยผัว ดังงัวอาศัยหญ้า นะ ปาอาศัยเมืองนามา นาที่ทานจึงตุดมาอยู่ อาศัยเพิ่งฮู้ อาศัยดอกเพิ่งแยงนะ คือแหนานา ดอกเพิ่งหนองดอกพี่เอ้ย โอ้ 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 น้องเด้อ โอ้ย ไอ้หนุ่ม เป็นไปลำมาก เอาเงินมาให้ผัวแน่เนาะ กนิกา แม่นอีหยังพี่ มันไปลำมาติเมื่อคืนซะมาเสียงแหบแท้ เอาลมพัดแล้วบัดนี้ โอ้ย กนิกาบ่ได้พักผ่อนดอกพี่ ไปใส่เสียงมามื้อวานมื้อก่อนนั่นล่ะพี่ โพดเนาะ ว่าจั่งใดก็เจ้าว่าจั่งใดก็วังหนึ่งหั่นน้องหลา ไอ้หนุ่มเอ้ย สำหรับกนิกาบ่กินข้ออ้ายดอกพี่ แต่ว่าเอ๊ะ กนิกายังสงสัยของเว้าของพี่ว่า อันใด พี่จะได้น้องไปซอยเบิ่งโพนแดน เอาไปแทนมุนมั่งอีเบิ่งแย่งงูลาย บ่เอาไปเป็นนาย เอาไปเป็นข้า เอาไปเป็นภรรยา เป็นเอื้อยน้องอีกเป็นแม่ บ่เอาไปเป็นแข เอาไปเป็นคู่สร้างความหมายเว้าว่าจั่งใด พระอินทร์พระพรหมงูลายมันเปรียบเหมือนอีหยังดอกพี่ กนิกาก็ยังบ่ฮู้บ่เข้าใจ ลองเว้าให้กนิกาฟังดูก่อนนะพี่ โอ้ เจ้าบ่ทันได้เข้าใจว่าติน้องหลา แม่น กนิกาเอ้ย ที่พี่ว่าอยากได้น้องไปซอยเบิ่งพรมแดนนั่น คือว่าให้ไปเบิ่งสายแนนแม่คิงของอ้ายซั่นเด้เดี๋ยวนี้ ที่พี่ว่าอยากให้ดูงูร้ายคือสมบัติที่มีอยู่ เพิ่นบอกว่าเปรียบดังงูพิษร้ายม้วนเข้าดอกเครื่องของ เมียที่ดีก็คือน้อง เมียที่ดีก็คือแม่ บ่เอาไปเป็นแข คือห้ามก่อเหตุร้ายหาเรื่องให้วุ่นวาย พี่เสียวเจ้าไปเป็นคู่สร้างคู่สม หรือว่าคู่สร้างคู่แปลงซั่นดอก เข้าใจบ่กนิกา โอ้ หมายความว่าไปเป็นคู่สร้างคู่แปลง ไปครองมูลครองมั่งหมู่เจ้าว่าซั่นเถาะไป จั่งซั่นน้องหลา แม่เจ้าอายุจักปีล่ะพี่ 70 กว่า 70 แล้ว หมู่เจ้าเฮ็ดประกันอีหยังเรียบร้อยไป เฮ็ดหมดซุอย่างซุแนวนั่นล่ะ อันใดบ้านเมืองเพิ่นพาเฮ็ด อ้ายก็เฮ็ดให้ลาวหมด โอ้ ที่กนิกาถามก็บ่อื่นไกลเด้พี่ ว่าจั่งใด ทางว่ากนิกาไปเป็นลูกไผไปอยู่นำหมู่เจ้าแล้ว เวลาแม่เจ้าบ่ยืนบ่ยั่งนำเฮานำแม่พี่ มันสิยาก ย้านบ่มีเงินซื้องัวซื้อควายซื้อหมูซื้อหมาให้เพิ่นกินซั่นดอกพี่ โอ้ย เจ้าก็ได้สมาหาคิดแนวจั่งซั่น บ่ทันได้อยู่นำกันอยู่ก็ได้เนาะกนิกา จั่งใดมันก็สิได้อยู่อยู่แล้ว กนิกาตกลงปลงใจแล้วเด้ ฮะ ตกลงปลงใจเอาพี่แล้ว ตกลงปลงใจแล้ว แม่น ห่วย ผูกแขนเดี๋ยวนี้โลดไปหยังซั่นน่ะ อ้าว คันเว้าก็จะใจง่ายปานนั้นเนาะพี่เนาะ ห่วย ผูกแขนสู้กันโลดไปหยัง มาหาตาแต่งให้มันเปลืองเงินเปลืองทองตั๊ว เอ้า กะแต่งน่ะเนาะ บ้านเมืองมีคือมีแปรเนาะ เว้าจั่งเว้านี่ ให้อ้ายอยู่นำมื้อนี้เลยก็ได้เด้เดี๋ยวนี้นี่กนิกา โอ้ สิมาอยู่จั่งใดล่ะพี่ ห่วย ก็อยู่จั่งซี้ล่ะ พี่น้องป้องปายเพิ่นก็สิว่าตั๊ว อีห่าอันนี้คุยบ่าวตั้งแต่ 1 ตี 2 มาหลับมานอน บ่แม่นเขาฟาดมันบ่ เขาสิว่าอีกล่ะเนาะ โอ้ย จั่งใดเขาก็เว้าบ่แฮงล่ะ คนสิเว้านั่นน่ะน้องหลา ก็เฮ็ดให้มันสมเขาเว้าซะ เป็นหยังล่ะกนิกา อ้าว ไอ้หนุ่ม เจ้าบ่ไว้เกียรติลูกผู้หญิงดูบ่เหีย เว้ย ลองใจเจ้าเบิ่งซื่อๆดอกน้องหลา ว่ามันสิเป็นจั่งใด ซั่นในใจของเจ้านั่นน่ะ เอ้า ใจกนิกาก็จั่งซี้ล่ะเนาะ นิสัยของกนิกาเป็นคนตรงเด้อพี่ จักหลี เห็นว่าปากจ้อยๆ เว้าจ้อยๆ หาแต่ฝังเจ้าไว้ในใจเจ้าหั้นตั้งหมื่นดวงหั่นเด้น้องหลา บ่ ดวงเดียวนั่นล่ะพี่ ติ ตกลงแล้วล่ะว่าติ ตกลงปลงใจแล้ว โอ้ย ดีใจเด้มื้อนี้แม่ เอ๊ะ แต่ว่ามื้ออื่นอ้ายใส่ผู้เฒ่าผู้แก่เพิ่นมาหาเด้อ เออ ดีแล้ว พี่ มากล่าวมาขอซั่นเด้น้องหลา ตามฮีตตามคอง เออ แต่ว่ามื้อนี้มันคือเดิกแล้วล่ะ เอา เดิกก็กลับบ้านซั่นตั๊วเนาะ เอ๊ะ สิกลับอยู่ มันเดิกบ่แฮงแล้ว บ่เป็นห่วงอ้ายติ เอ้า สิมาห่วงอีหยัง เจ้าเป็นลูกผู้ชาย เจ้าย้านอีหยังไอ้หนุ่ม เอ้า อันย้านแนวมันบ่เห็นโตหั่นล่ะเว้ยเนาะ ย้านอีหยัง จักย้านหมดซุอย่างซุแนวล่ะ ย้านคนขึ้นมาหาเจ้าก็พ่องนั่น เจ้าย้านเป็นจั่งซี้ เวลากนิกาไปอยู่นำเจ้า สิไปหาอยู่หากินกลางค่ำกลางคืนได้บ่ เจ้าสิเลี้ยงลูกเลี้ยงเมียเจ้ากุ้มบ่ ว้าย บ่ไปผู้เดียวเด้อ ก็สิเอาเจ้าล่ะไปนำเนาะ หากินกัน ก็บ่ได้ล่ะ คันจั่งซั้นเนาะพี่ เอ้า มันเป็นหยังสิบ่ได้ ไปกับผัวกับเมียไปนำกันแม่เนาะ ไปหาอยู่หากินกลางค่ำกลางคืนก็ใส่เมียไปนำก็เกินไปแล้วเจ้าก็ได้ โอ้ย ผู้ใดสิไปเอาเจ้า คันเจ้าสิไปคุยสาวไปจั่งซี้เนาะ เอ้า บ่ไปจั่งใดเนาะ อ้ายก็บ่มีหมู่ไป ก็สิชวนเจ้าไปเป็นหมู่ตั๊ว หมู่บ้านหมู่เมือง ลูกผู้ชายเต็มบ้านเต็มเมือง อำเภอสันสมอนี่ เจ้ามาคือเป็นตาหน่ายแท้อ้ายนบ เออ เอา จั่งใดก็แล้วแต่ อ้ายเว้าเล่นเว้าหัวซื่อๆ ดอก เออ เว้าเล่นก็คือเว้าเล่นเด้อ เป็นหยังเป็นนี่ สิบ่ให้อ้ายนอนอยู่เฮือนนำซะบ่มื้อนี้ สิมานอนจั่งใดเนาะอ้ายนบ โอ้ย แม่ป้าพ่อลุงไทบ้านไทเมือง เพิ่นก็สิว่าให้กรรณิการ์ได้ซั่นตั๊ว โอ้ย สมาบ่อยากเมือแท้บุเว้ย ให้นอนอยู่ตารางนี่ก็เอาเด้เดี๋ยวนี้ เอาสิมานอนตารางจั่งใด ให้เมือ ให้เมือ ให้อ้ายเมืออีหลีนี่ล่ะว่าติ เออ ก็ซั่นก็อ้ายเมือก่อนเด้อ กลับก่อนเด้อน้องหล่าเด้อ อ้ายนบ กลับแล้วคันเป็นจั่งใดก็โทรมาหากรรณิการ์แหน่เด้อ เอา สิโทรจั่งใดฮะเนี่ย เอาเบอร์โทรสิบอกตั๊ว บอกมาเบิ่ง ได้ยินอยู่บ่ เพลงเพิ่นร้อง ว่าจั่งใด โทรหาแหน่เด้อ จำเบอร์ของน้องได้บ่ นั่นเด้พี่ ติ ป๊าด ก็จักเอาให้เลยเด้เนาะ เบอร์ โอ้ กูอยากนอนฟังอยู่นี่หมดคืนเด้ ไปกลับพี่เด้อ โชคดีเด้อพี่ ค่ำก็กลับ สองค่ำก็กลับแท้เหรอเหอ เอากลับก็กลับฮะเนี่ย ไปก่อนเด้อน้องหล่าเด้อ โชคดีพี่ โสทหารมาณโว ฝ่ายว่านายมานพหนุ่ม หลังจากได้ตกลงกับหญิงสาวกรรณิการ์แล้ว ก็รีบลงจากบ้านของหญิงสาวนำเรื่องราวไปเล่าสู่มารดาของตนฟังในตอนเช้า ก็มีนา กาละครั้งนั้นแล โอ้ย ตื่นเช้ามามื้อนี้ อีแม่ลาวลุกมาแต่เช้าพุ้นแล้ว ลาวเป็นหยังน้อ บ่สำบายท้องบ่น้อ สำบายลุกแต่เช้าแท้น้อ เฒ่าอันนี้น้อ แม่ครับ แม่ เออ เจ้านั่งหลับซั่นบ่ หว่างหนึ่งหั่นน่ะแม่ มาแล้วติลูกหล่า เว้ย มานพก็มาแต่มื้อคืนนี่ล่ะเว้ยเนาะ อ๋อ มาแต่มื้อคืนนี่ติ มาแต่มื้อคืน มาแล้วเห็นเจ้านอนหลับ มานพก็เลยบ่ปลุกบ่กวนซั่นดอกครับ เอ้า แม่ลักหลับอยู่ติ โว้ย หลับตั๊ว หว่างหนึ่งเจ้าก็นั่งหลับนี่เดี๋ยวนี้ เออ แม่ละนั่งถ่าเจ้าเบิดคืนซั่นดอก เอ้า ก็ยังบอกแล้วว่าอย่าถ่ามานพเด้อ เว้ย ถึงเวลานอนก็ให้เจ้านอนโลด เจ้าก็ถ่ามานพซั่นติแม่ ว่าสิบ่คิด ว่าสิบ่นอนให้มันหลับ มันก็บ่หลับแม่นลูกหล่า มันก็คิดอยู่คือเก่า คิดหยังเรื่องเจ้าคิดน่ะแม่ คันลูกเต้าไปเที่ยว บ่กลับมาฮอดเฮือนฮอดซานพ่อแม่ได้สินอนหลับเนาะยาย โอ้ เออ คันหลานกูไปเที่ยวคุ้มพุ้น มันสิเป็นจั่งใดน้อ ถืกเขาตีบ่น้อ มื้อนี้ก็คิดไปอยู่ซั่นตั๊ว โอ้ เจ้าคิดนำมานพว่าติแม่ คิดนำลูกชายหล่าแม่นี่ล่ะ เป็นจั่งใด โอ้ย ม่วนบ่ไปเที่ยวหั่นน่ะล่ะลูกหล่า ก็อย่าสะคิดหลายถ่อ มานพบ่เป็นหยังดอกแม่ เออ บ่เป็นหยังดอกว่าติ กลับมาฮอดเฮือนฮอดซานโดยสวัสดิภาพ มาครบ 32 คือเก่านั่นล่ะแม่ เออ มาจั่งซั่นมันก็ดีแล้วล่ะลูกหล่า ครับ บุญรักษาพระคุ้มครอง เป็นจั่งใดเจ้ามื้อนี้คือลุกแต่เช้าแท้ บ่ลุกแต่เช้าจั่งใด เช้ามันแจ้งแล้วติเดี๋ยวนี้ โอ้ย มันแจ้งแล้วเด้แม่ แต่ว่าเจ้าลุกขึ้นมา มานพหูเมียขึ้น เห็นเจ้าลุกขึ้นมา ได้ยินเสียงก๊อกๆ แก๊กๆ แล้ว ตั้งแต่ตี 4 พุ้นซั่นนี่เดี๋ยวนี้ แม่ก็ว่าสิลุกนึ่งข้าวนี่ล่ะ หากับไฟบ่เห็น โอ้ย มานพสิลุกมานึ่งดอก เจ้าบ่ต้องมานึ่งยากดอกแม่ คันตื่นสวยหลายก็ย้านบ่ทันบาตรเพิ่นนั่นเด้ เพิ่นหลวงพ่อเพิ่นมาบิณฑบาตก็สิบ่ได้ใส่บาตร ทันอยู่ดอกครับ ทันอยู่ดอก มานพฮู้จักเวล่ำเวลาอยู่แม่ครับ โอ้ รู้จักเวล่ำเวลาอยู่ดอกว่าติลูกหล่า เป็นจั่งใดมื้อนี้คือหน้าสีซื่นๆ โอ้ย ก็ซื่นบานแน่อยู่หั่นล่ะเนาะ ได้ยินมานพเว้าสาบงสาบานแล้วก็ดีใจมาแต่มื้อนั้นบ่แม่ ลูกเต้าสาบกสาบานว่าสิเบิ่งสิดูสิแล เออ เลี้ยงให้ตายคาเข่าเน่าคาขา มันสิยากลำบากปานใดก็สิเบิ่ง โอ้ เออ ดีใจอีกอันหนึ่งว่าสิได้ลูกสะใภ้นี่ล่ะ ว่าสิหาเล่นแส่เล่นสาวนี่ล่ะ มัน นั่นล่ะแม่ นั่นล่ะแม่ นี่ล่ะเรื่องนี่ล่ะที่มานพอยากมาเว้าสู่เจ้าฟังอยู่แม่ เออ อันที่ไปเมื่อคืนนี่เดิกๆ ก็ย้อนอันนี้ล่ะครับ โอ้ ไปเดิกๆ ไปเบิ่งหมอลำแล้วก็เลยเดิกๆ นี่ไปเล่นสาวต่อว่าติลูกหล่า ครับ ไปเบิ่งหมอลำ เบิ่งไปเบิ่งมา อันเห็นผู้สาวกลุ่มหนึ่งเขาย่างเมือ หมู่เขาก็เลยชวนย่างนำก้นผู้สาวไปฮอดเฮือนเขาพุ้นเด้แม่ อยู่ทางใดล่ะลูกหล่า ทางคุ้มใต้พุ้นล่ะครับ คุ้มใต้พุ้นติบุ ครับ คุ้มใต้พุ้นล่ะครับ แต่ว่าไปเล่นอยู่ไกลเด้หั่น ยามแม่ไปยามก็สิบ่ไปยากติ โอ้ย มานพก็สิเอาใส่รถยู้ไปดอก เทื่อแม่อยากไปผู้เดียวข้ามถนนรถก็ห้าม ว้าย เจ้าสั่งหาเว้าแต่หันเว้าแต่เจ้านี่ เจ้าสิไปผู้เดียวได้จั่งใดเดี๋ยวนี้ จักแล้ว ได้ยินว่าลูกสาวลูกใภ้อยู่คุ้มใดก็สิไปแม่มันโลดแล้ว เจ้าไปเจ้าก็สิบ่ได้พอสามหลังดอกแม่ ย่างไปนั่นเจ้าไปเหยียบขาหมาก่อน โอ้ย ย่านเหยียบขาหมาก่อน เออ เหยียบขาหมามามันสิสวบขาเอาซั่นเด้ เป็นจั่งใดลูกหล่า ผู้งามบ่ งาม สูงปานใดล่ะ งามแม่ ลูกหลา ผมยาวตกไหล่ สูงขาวงาม ยาวอาดลาดแม่เอ้ย มนุษย์ละมักเขาแฮงแม่ เฮ็ดเมื่อยลอยอยู่ติลูกหลา เฮ็ดเมื่อยลอยอยู่ งามก็งาม จบก็ งาม หุ่นงามอยู่ติลูกหลา งามหมด บ่มีหม่องติแม่ แม่นบ่ โอ้ย งามคักงามแน่ เทิงงามแล้ว บาดนี้มานพไปเห็นเฮือนเห็นซานเขาแล้ว เห็นครอบครัวลาวแล้ว ลาวอยู่ผู้เดียวเป็นลูกกำพร้ากำพร้อย เป็นตาหลีโตนตาหลีโตนนี่แม่ เป็นลูกกำพร้า ครับ พ่อแม่ตายเบิดแล้วว่าติ ครับ จะมาเป็นตาหลีโตนแต่หั่นน่ะ ก็นั่นแหละ มานพหลีโตนเขาคือหยัง เมื่อคืนนี่ว่าสินอนเป็นหมู่เขาอยู่ เขาผันไล่มา ผู้จบผู้งามอยู่ดอกปะติ เขาค่อนร่อนอยู่ดอกปะติลูกหลาน งามแม่ เจ้าบ่ต้องถามดอกแม่ บอกรูปร่างหน้าตาไป เจ้าก็บ่ฮู้จัก เจ้าบ่เห็นดอกแม่ โอ้ แม่นแม่บ่รู้จัก ถ้าเทื่ออีแม่ทั้งคุ้มสามหมอนี่ถามว่ายายตู่ ผู้สิมาเป็นลูกไผ่เป็นผู้จั่งใด ผู้จบผู้งามปานใด แม่ก็สิได้ตอบเพิ่นถูกแน่ซั่นตั่ว โอ้ ก็เลยอยากฮู้ว่าติแม่ ก็จั่งซั่นล่ะ อันแต่ว่าคันมานพสิเว้าสู่ฟังอยู่ดอกแม่ แต่ว่าคันเว้าแล้วจั่งซี้นั่น ให้เจ้าไปอันชวนผู้เฒ่าผู้แก่พ่อแม่ทั้งเจ้านั่นไปกล่าวไปขอเขาให้ข่อยนี่เด้อแม่ คันมันเป็นตาไปขอแม่ก็สิไปขอให้อยู่ดอก ผู้จบผู้งามปานใด ลูกเต้าผู้ใด ต้นตระกูลมันผู้ใดซั่นดอก แม่เว้าให้แม่ฟังเบิ่งกันนะ มานพก็บ่ฮู้ จักละแม่ครับ มานพก็บ่ฮู้จักต้นตระกูลปานใดดอก สนใจแต่โตผู้สาวนั่นล่ะแม่ นางนั้นอยู่คุ้มใต้ นางชื่อว่ากรรณิกา ส่วนมารดาของนางได้เฒ่าตายไปแล้ว ตอนนี้ครับเป็นตาหลีโตนคือหยังเนี่ย ชื่อว่าสาวกรรณิกา ครับ แต่ว่าพ่อแม่ตายไปแล้วเบิดแล้ว ตายหมดแล้ว อยู่เฮือนผู้เดียว อยู่ผู้เดียว ครับ บ้านเขาหลังใหญ่อยู่ติลูกหลาน เฮือนก็หลัง ไฮ่นาผาโทเขาหลายอยู่ติ ไฮ่นาเขาก็มี พอได้เฮ็ดอยู่เฮ็ดกินอยู่แม่ ลาวอยู่เฮือนผู้เดียว เฮือนก็เสา 12 ต้นอยู่เด้ล่ะครับ อาการครบ 32 อยู่ตั่ว ครบงาม มานพเบิ่งคักเบิ่งแน่คือหยังนี่ เมื่อคืนนี่แม่ นางอันขาวขาวเด้แม่ แต่ว่านางอะขาวอยู่หั่นแหล้ว หังผมแดงทั้งหน้าผาก ปากแปะๆ ข้างบำๆ บังคำโกอยู่ใน ลูกนั้นนัดนางไว้ว่าสิไปเจ้าอมขอ นางบ่เอาราคาแล้ว แต่เฮาสิเอาให้ แม่สิพอใจด้วยกับลูกชายหรือว่าบ่ ตกลงสาเถาะเนาะ พอได้มีผู้ซอยหุงข้าวแต่งท่า ตกลงซะเนาะแม่เนาะ มันหยังเกาะวังหนึ่งหั่น เว้าให้แม่ฟังไหม แม่ฟังบ่คัก หม่องใดเนาะ อันว่าบาดนี้ สีแดงๆ หั่นแหม ปากแดงจ้อยว้อย ลาวหังขาวอยู่นั่นแล้วแม่ หังผมแดงทั้งหน้าผาก ปากแปะๆ ข้างบำๆ ขำโกอยู่ในซั่นดอกครับ ว้าย คือว่าจั่งซั่นล่ะหั่นแหละ ผู้งามอยู่ ผู้จบอยู่ ผู้สูง ผู้งาม ผมยาวตกไหล่อยู่ แต่ว่ามันผิดหม่องนี่เด้ลูกหลาน ผิดหม่องใดเด้อนี่แม่ อันว่าผมแดงทั้งหน้าผากนี่แหล้ว โอ้ย ภาษาแดงนิดหน่อยเด้แม่ บ้านเมืองเขาแดงหมดหัวพุ้น บ้านเมืองเพิ่นห้าม โบราณเพิ่นว่าผู้หญิงผมแดงทั้งหน้าผาก ผู้หญิงม้างศาสนา โอ้ย คันผู้ใดเอาไปเป็นลูกเป็นเมียมันสิบ่ค้ำบ่คูณตั๊วลูกหลาน โอ้ย ผู้ใดพาว่าเดี๋ยวนี้แม่ โบราณ ผู้ใดชื่อโบราณนั่นเหรอ โบราณผู้เฒ่าผู้แก่มันพาว่า มันอยากนำไปเบิ่งมันแต่โบราณนี่เนาะ โอ้ย เจ้าจะไปซ่าดอกแม่ ผมแดงหน่อยๆ หนึ่งดอก ข่อยเอาสีดำไปย้อมให้ลาวก็ได้ดอก ฟังแม่เว้าซะก่อนลูกหลาน ฟังผู้เฒ่าผู้แก่ซะก่อน สิ่งใดดี สิ่งใดบ่ดี เพิ่นฮู้จักมาก่อน แม่นี่อาบน้ำร้อนมาก่อนเจ้า ให้เจ้านั่งฟังแม่ซะก่อนเด้อลูกหลาน เอา กะละว่าแม่นสิดีใจนำมานพ บ่แม่นติแม่ ซะบ่หน้าบูดผู้ยู่จั่งซั่นบาดเนี่ย บ่หน้าบูดจั่งใด คันคนผู้นี้ก็ว่าผมแดงทั้งหน้าผาก ฟังแม่เว้าซะก่อน อันผู้หญ้าผู้หญิงที่สิมาเป็นแบบแม่บ้านแม่เฮือนเนี่ย กิจจลักษณะของผู้หญิงเนี่ย ฟังซะก่อนลูกหลาน มันเป็นจั่งใดเนี่ยแม่ คือเบิ่งงัวเบิ่งควายนี่ติเดี๋ยวนี้ เบิ่งงัวเบิ่งควายนี่ล่ะ เบิ่งผู้เฒ่าผู้แก่นี่ล่ะ เบิ่งตระกูล เบิ่งแนวเขานำแน่ซั่นตั๊ว อันที่เจ้าเว้ามานี่มันบ่เป็นท่าปานใด ฟังแม่เว้าซะก่อนเด้อลูกหลานเด้อ เอาเว้ามาเบิ่งกันน่ะเจ้านั่นน่ะแม่ นี่ บัดนี้นะ จั่งว่าเมื่อนั้นมารดาไทยละไขประตู เอ้ย ว่าเปิดปอง ละแม่นว่าตาของเจ้าของแม่นสิมองเบิ่งบ่ได้ บัดฟังแล้ว บัดฟังแล้วก็เข้าใจ ผู้ที่สิมาเป็นไพร่มีนามว่ากรรณิการ์ บิดามารดานางได้ท้าวตายขันไปแล้ว ละนางขาวอยู่นั่นแล้ว แต่ผมแดงทั้งหน้าผากไว้ข้างบำ บำคำโกว่าอยู่ใน นี่ละ ละมาโนเบย ให้แม่ขอห้ามเจ้าเอาไว้ เอาผู้ใหม่ถนอคำ ละย้านมันทำงาน ทำการบ่พอ เบามือย้อน โบราณสอนขันเตียนไว้ ไผผมแดงทั้งหน้าผาก เพิ่นนั้นบากบอกไว้ เป็นหญิงมังศาสนานี่ กะจังว่าซื่อว่ากินจิกหน้า บ่เป็นตาเสี่ยวหวม ละมันสิเว้าบ่ฟังความ ผิดจารีตดอกฮีตบ้าน อย่าเอาท่อนให้แม่ขอนี่ อันสัญชาติไม่อ้อ ผู้ใดว่าเอาสารเบียละ ละปลูกเฮือนจวมพร้อมโพน พวกสิรันขันอัดพื้นดา ละแนวเฮ็ดฟืนแม่นไม้แห้ง อย่าเอาไม้เป็นเด้อดอกมากว่า คันไฟเผาจุดเด้อคำเด้อละ ละพิสูจน์ดูคันกะได้ทางสิไหม้นั้นอย่าฝันดา อันที่วังน้ำจันทน์บ่ควรแจกุศโล โสเสียวไพศาลขันลองลุงกะผิดเยี่ยง ละแนวคนกินเน้นมันเขา ละอย่าเอาตวมมาเคี้ยวมุมเด้อคำเด้อ อันอาบน้ำกับเกียกตวม อันใดเด้อกายสะอาดเกี่ยง อดลองเว้าว่าเบิ่งดู อ้าว เพิ่นห้ามว่าห่วมคนบ้า อย่าตอบกับคนเมา ละอย่าเอาขนแมวมาแอ่วกิน คันปลาย่างเดินทิศทางต้องเดินเส้นละ ละเสี่ยวเมียต้องดูห่าง ละสิเบิ่งช้างต้องเบิ่งหาง สิเบิ่งนางต้องเบิ่งแม่ละ ละเบิ่งคนเฒ่าคนแก่ เบิ่งศีลทานที่หว่านไว้ นั้นสาแล้วจั่งสิควรละ โอ้ย บางคนนั้นก็ว่าอ้วนใหญ่บ่ถืกทหารละ ละเป็นก็หากว่าเพียงแต่เห็นว่าใจมักสิแต่งตามบ่ทันได้ ไหมก็มีไหมน้อยไหมเอ้ย ละสะลอละ อ้าว ตืบเลือบดอกแม่นตูดหลุดเป็นศอกนั่น อันใดสั้นดอกแม่นยาว ว่าละให้แม่ขอห้ามก่อนต่อท้าว อย่าฟ้าวด่วนดอกไว้หลายดอกคำเอ้ย เอาเมียผิดคิดฮอดตายผากขยายโบราณเว้า การเอาเมียบ่แม่นเล่าเล่นๆ เอา 2 วันแล้วกะอย่า หน่อยหนึ่งลูกเกิดมา แม่นจั่งใดจะต้องมนทนเลี้ยงว่าซอยกัน โอ้ย ซื่อว่าคนหน้าเนื้อใจเสียเอ้ย นั่นกะใหญ่ละ ละแม่เรียนจบพอแฮง จั่งได้แปลงคันปุนตานนี่ ละเสียโบราณเมืองก่อนหน้า เสียมารดาลองดูแน่ ละคันลูกเสียคำแม่ บ่มีวันสิต่ำต้อย ลูกชายน้อยนี่ละ ให้ไตร่ตรองนั่นละนาละ ลูกคำ เอ้ย นอ นอ นั่นแหละ นี่ ล่ะมานพเอ้ย เพิ่นก็ยังว่านั่นเด้ลูกหล้าเอ้ย คบคนนี่ให้เบิ่งหน้า ซื้อผ้าให้เบิ่งเนื้อ สิเอาผัวเอาเมียให้เบิ่งซุมแซงก้าน กกกอเบ้ารอสั่นตั่ว เบิ่งแนวแม่เบิ่งแนวพ่อ เบิ่งไปหมดสู่ข้อ พอแล้วจั่งค่อยเอาสั่นตั่ว เพิ่นก็ยังว่านั่นเด้ลูกหล้า ผู้ที่เจ้าเว้ามาให้แม่ฟังเนี่ย บ่เป็นตาเอาจักเม็ด แม่ว่า เอาผู้ใหม่ซะเนาะลูกหล้าเนาะ มานพเนาะ โอ้ เอาผู้ใหม่จั่งใดเดี๋ยวนี้แม่ มานพมักคนนี้ก็ต้องเอาคนนี้ อีกอย่างหนึ่งนั่น มานพก็ได้ไปตกลงกับเขาไว้เรียบร้อยแล้ว เจ้าก็ซ่างหาเว้าไปทั่วทีปเถาะเดี๋ยวนี้แม่ ตกลงก็อย่าเถาะ คำตกลงซื่อๆ มันบ่มีความหมายดอกลูกหล้า เชื่อความแม่โลด แม่นี่อาบน้ำร้อนมาก่อนเจ้าแม่ โอ้ เกิดมาก่อนเจ้า เห็นมาก่อนเจ้าตั๊วลูกหล้า คำโบราณเพิ่นเว้า คำโบราณเพิ่นห้าม เฮาต้องฟัง เฮาต้องเชื่อตั๊วลูกหล้า คันเอามาแล้วก็สิเลี้ยงกันบ่กุ้ม จั่งน้อยได้ลูกออกมาก็รับผิดชอบเลี้ยงซอยกันตั๊ว โอ้ย ซ่างหาเว้าเนาะ เจ้านี่ก็ได้เนาะ ข้อยมักคนนี้ ข้อยก็ต้องเอาคนนี้ คนที่ข้อยบ่มัก แม่นจั่งใดข้อยก็เอานำเขาบ่ได้ดอกแม่ ควายบ่กินหญ้าแสนสิข่มก็เขาหัก เจ้าบ่เคยได้ยินติเดี๋ยวนี้ แม่ก็ได้ยินอยู่ แต่ว่าผู้หญิงคนนี้แม่บ่มักนำนะ อีคุ้มใต้นี่ อีผมแดงกินจิกทั้งหน้า อย่าเอา ต้องเอาคุ้มเหนือไปซะ อ้าว เจ้าแม่นใช้เหตุผลแค่นั้นติเดี๋ยวนี้แม่ มาตัดสินเขานั่นน่ะแม่ ผู้สาวทั้งคุ้มเหนือก็มีแต่ผู้จบๆ ผู้งามๆ แพงปานใดแม่ก็สิขายนาแต่งให้ตั๊ว ว้าย ข้อยเห็นมาหมดละผู้สาวคุ้มเหนือน่ะ ข้อยบ่มัก ก็ยังว่าข้อยมักสาวคุ้มใต้ ชื่อว่ากันนิกา ได้ยินบ่หูเจ้านั่นน่ะ ได้ยินอยู่ แต่ว่ามันเป็นคนบ่ดับบ่ดีเด้ลูกหล้า เอาบ่ดับบ่ดีจั่งใด เขามาเฮ็ดหยังให้เจ้าจักเทื่อเดี๋ยวนี้ ก็บ่ได้เฮ็ดล่ะ อันโบราณเพิ่นเว้าเพิ่นว่า นี่ คันเอามาแล้วก็สิเลี้ยงกันบ่กุ้ม ก็สิมาเถียงกันกลางค่ำกลางคืน ค่ำมาแลงมาก็สิมาตีมาฆ่ากัน เพิ่นว่าเลี้ยงกันบ่ใหญ่ ครอบครัวก็บ่เจริญ เอาผู้ใหม่ซะลูกหล้า แต่งกับผู้ใหม่ซะเนาะลูกหล้าเนาะ เชื่อแม่โลด โอ้ย เท่านี้แม่ก็ยังเว้าแล้วว่าบ่เอาผู้ใหม่ มักผู้นี้ก็สิเอาผู้นี้ โอ้ย กูจักว่าจั่งซี้ กูนอนนำเขาตั้งแต่เมื่อคืนนี่ซะก็แล้ว กูบ่มาแม่มันซ้ำดอกเฮือนหลังเนี่ย คำก็โบราณ สองคำก็โบราณเนาะเจ้าน่ะเนาะ หาเถาะข้อยละลานเจ้าไปนี่ เจ้าสิว่าจั่งใดเดี๋ยวนี้ ก็อย่าว่าปานนั้นเถาะลูกหล้า ตั้งแต่กี้เจ้าคือว่าสิบ่ฮ้ายให้แม่เดี๋ยวนี้ โอ้ย แม่นสิฮ้ายสิดีปานใดก็สิเลี้ยงสิดูเอา แม่นสิตาบอดก็สิเบิ่งเอา สิงมสิซาวเอา สิเลี้ยงให้ตายคาเข่าเน่าคาขา คือว่าจั่งซั้น เอา ตะกี้เจ้าก็บ่เว้าจั่งซี้เนาะ แม่ก็ห้ามว่าบ่ให้เอาผู้สาวผู้นี้ ผู้หญิงผู้นี้ซื่อๆ คือสิมาเถียงขึ้นใส่แม่คักแท้หาเนี่ย เอา มันมักผู้นี้ ตกลงกับเขาไว้เรียบร้อยแล้ว มีหนำซ้ำน่ะเด้อแม่ ค่าดองนั่นเขาบอกว่าเอาแล้วแต่เฮาสิเอาให้ผู้นี้เดี๋ยวนี้ หาใสได้เดี๋ยวนี้เท่านี้แม่ มันก็แม่นอยู่ ค่าดองบ่ให้ แต่ว่าบัดรุ่นเขาสิเอาหลายกว่าเก่าเด้ เขาสิไปเอายามใดฮะเนี่ย คำว่าฟรีนี่ล่ะที่สิได้เสียหลายเดี๋ยวนี้ เอา คันอยากว่ามันได้น้อย เจ้าก็แถมให้เขาซะติล่ะ เอา เติมให้เขาซะติล่ะ เอาผู้ใหม่ คันเอาผู้นี้แม่สิบ่ไปขอให้ แม่สิบ่ไปแต่งให้ บ่ไปขอจั่งใด แม่ก็สิบ่ขายให้จักท่ง ไปเล่นผู้ใหม่ซะ เล่นคุ้มเหนือซะแม่ว่า อ้าว เอาล่ะเด้ บ้านเฒ่าอันนี้เด้ บ้านนี้สร้างปัญหาข้อยแล้วเด้ บ้านเจ้านะแม่ เนี่ย ตะกี้คือเขี่ยวให้ข้อยไปหาเอาลูกเอาเมียอยู่ เขี่ยวอยู่ปั๊บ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  เขี่ยวอยู่ บัดเจ้าแท้ๆ ซะมาห้ามบ่ให้เอาเด้อเนี่ย คันไปหาก็ไปหาเบิ่งหม่องมันเป็นตาเอาก่อนี่ ตระกูลเขาดีๆ ก่อนี่ เบิ่งพ่อเบิ่งแม่ เบิ่งปู่เบิ่งย่ามันตั๊ว พ่อแม่มันเข้าวัดเข้าวาบ่ ปู่ย่าเข้าวัดเข้าวาบ่ เฮ็ดบุญ เฮ็ดกุศลนำเพิ่นบ่ บุญแต่ละปีออกบุญนำเพิ่นบ่ เบิ่งนำซั่นตั๊ว โอ้ย เฒ่าอันนี้กะไดเว้าแปรไปทั่วทีปทั่วแดน สิไปเบิ่งหยังฮอดโคตรฮอดเชื้อ ปู่สังกะสา ย่าสังกะสีเขาพุ้นเด้อเนี่ย ข้อยสิเอาเขาเป็นเมียผู้เดียวเท่านั้น ข้อยบ่ได้ไปเอาโคตรเอาเชื้อเขาเด้อเดี๋ยวนี้ แม่สิขอเถียง แม่สิยืนเถียง นอนเถียง นั่งเถียงอยู่นี่ล่ะ ยันอยู่นี่ล่ะ แม่บ่ไปแต่งให้ดอก คันผู้หญิงผู้นี้ คันผู้อื่นแม่สิไปแต่งให้ แพงปานใดแม่ก็สิไปแต่งให้ อ้าว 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 บ่ได้แท้ แต่เจ้าเป็นคนแนวนี้เนาะแม่เนาะ เป็นแนวใด คนเอาตับเดียวคือโบราณเพิ่นว่าอีหลีตั๊วน่ะเจ้านี่เนาะ คันว่าบ่ล่ะก็คือบ่นี่ โอ้ย ข้อยฮู้จักแล้วละบัด บ่มักนำเนาะ สิให้ไปแต่งให้จั่งใดว่าบ่มัก มักบ่มัก ผมแดงจิกๆ ทั้งแต่งหน้าเนี่ย มีมั่งศาสนาตั๊วเนี่ย โอ้ย เรื่องศาสนาก็เป็นเรื่องของวัดของวาของพระเจ้าพระสงฆ์ มันสิไปเกี่ยวหยังเนาะเนี่ย เจ้าก็สั่งหาเว้าไปทั่วทีปแท้ มาเลี้ยงแม่ผัวมันก็สิเลี้ยงบ่กุ้ม เลี้ยงลูกมันก็สิเลี้ยงบ่กุ้ม ผู้หญิงแบบนี้เจ้าเข้าใจบ่ โอ้ย เจ้าเซาเว้า ไป เจ้าเซาเว้า ไป แม่เจ้าเซาเว้า มื้อนี้ไปเล่นทางใหม่ ไปเล่นไสก็ไป แม่สิบ่ห้าม มื้อนี้แม่สิเข้าไปเคี้ยวหมากพักผ่อนกัน แม่ขี้คร้านเถียงแล้ว โอ้ย เจ้าจั่งเป็นคนแนวนี้น่ะ สำพ่อเนาะ สำพ่อเนาะ สำพ่ออีหยัง ก็บ่แปลกใจดอก สำพ่ออีพ่อลาวฟ้าวตายหนีจากเจ้า ไป ถึงเวลาลาวก็ไปซั่นตั๊ว ลาว 80 กว่าแล้วแหม เฮ้ย ลาวกั้นใจตายหนีจากเจ้าแล้ว ย้อนเจ้าเป็นคนแนวนี้แล้ว บ่แม่นดอก เจ้าจะเว้าไปทั่วทีปทั่วแดนปานนั้น บ่ได้ทั่วทีปแล้ว แต่เจ้าก็ยังเว้าทั่วทีป ปกติทั่วทีปคือกันนั่นตั๊ว แม่เป็น นี่แม่คร้านเถียงแล้วล่ะ แม่สิเข้าไปหาเคี้ยวหมาก เจ้าสิไปไสเดี๋ยวนี้แม่ เว้าบ่ได้รู้เรื่องอยู่ เข้าไปนอน เข้าไปนอน อยากนอนแล้ว โอ้ย ตายละ หานี่เฒ่านี่ เห็นแต่ก้นไวๆ คร้านเข้าห้องซ้ำมิดอิงติ่ง เอา กูเฮ็ดจั่งใดเฮ็ดเนี่ย ไผสิไปขอให้ข่อยหานี่แม่ใหญ่ กูสิไปเป็นเฒ่าแก่แม่นเอาผู้เดียวนี่บ่น้อ กูไปขอเอาโลดบ่น้อ ว่าซะมาสูนแต่หานี่ยายอันนี้นะ บอดตาบอดแล้ว บ่บอดตั้งแต่ตาเนาะแม่เอ้ย เฒ่าตาบอดเอ้ย นี่บ่เพิ่นว่าโบราณเพิ่นเว้านั่นเหรอ คนตาเบียนไว้ฮ่วมอันหยังก่อ คนตาบอดไว้ฮ่วมบ้าน ขาห่านไว้ฮ่วมเฮือนนั่น โอ้ เจ้านี่ก็ช่างเป็นจั่งซี้เนาะ เนาะ โอ้ย มากินกูบ่หาให้กินเด้อมื้อนี้ แล้วแต่สิหากินเอาเองเด้อ กูหนีดอกมื้อนี้ ไปหาผู้สาวพุ้นน่ะ บ่อยู่หัวมันดอกเฮือนหลังเนี่ย เมื่อนายมานพได้ด่ามารดาของตนอย่างไม่ปราณีแล้ว ด้วยความรักที่มีต่อหญิงสาวกรรณิการ์ เขาจึงได้ไปที่บ้านของสาวกรรณิการ์ เพื่อนำเรื่องราวไปเล่าให้เธอฟัง เมื่อไปถึงแล้วจึงได้กล่าวกับสาวกรรณิการ์ออกไปว่า กรรณิการ์เอ้ย อยู่เฮือนบ่น้อ น้องหล่ามื้อนี้เนาะ โอ้ยเนาะ กรรณิการ์ อ้าว อยู่เฮือนบ่น้องหล่า เสียงผู้ใดมากำกลางกลางคืนจั่งซี้เนาะ โอ้ย ก็เสียงอ้ายนี่แหละ ก้มมาเบิ่ง เอา เสียงไอ้นบตั๊ว ไอ้นบเจ้ามาอีหยังกลางค่ำกลางคืนจั่งซี้ มาหยัง คือเป็นหน้าเศร้าๆ หน้าบูดๆ จั่งซี้ เป็นอีหยัง มีเรื่องมีราวอันใดกันนี่ มาหยังก็เบิ่งหน้าโลดบุดนี้ เป็นอีหยัง ผู้ใดเฮ็ดอีหยังเจ้า ศูนย์ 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 ศูนย์ให้ผู้ใด ศูนย์ให้อีแม่อยู่เฮือน แม่เจ้าเป็นอีหยังหั่น สิเป็นอีหยัง ลาวเป็นคนหัวโบราณ หัวโบราณ เว้าหยังก็บ่ฟัง เว้าอีหยังอีกบัดนี้ คำโบราณสองคำก็โบราณ อันอ้ายบอกให้ลาวมาขอเจ้า ให้บอกเอิ้นผู้เฒ่าผู้แก่พากันมาขอเจ้าให้อ้าย ลาวบอกว่า กูบ่เอา กูบ่มักนำผู้หญิงแบบนี้พะนะ เอ้า เพิ่นติว่ากรรณิการ์เป็นอีหยังล่ะพี่ เพิ่นถามอ้ายทีแรกนั่นว่าเป็นผู้ใด ชื่อว่าจั่งใด เป็นรูปร่างหน้าตาจั่งใด อ้ายก็เลยเว้าสู่ลาวฟังว่าลาวนั่นอยู่คุ้มใต้มีนามว่ากรรณิการ์ ผิวนางขาวขาว แม่หังผมแดงทั้งหน้าผาก ปากแปะๆ คางบำๆ ขำโก้อยู่ใน พอแต่ว่าส่ำนั่นล่ะกรรณิการ์เอ้ย ลาวหันหลังใส่เป่งแง่งโลด ลาวตีว่า เอ้ย ลาวตีว่าเจ้าหัวแดงเด้อเดี๋ยวนี้ มันแม่นความกรรณิการ์เว้าจักเทื่อบ่บัดนี้ฮะ แต่กี้แต่ก่อนว่าแม่นเจ้าของเด้อเด้อ เปิ้นปิดบ่เคยเว้านินทาผู้ใดเป็นจักเทื่อ มันเป็นความกรรณิการ์แม่นบ่ อันคนตาบอดตาจาวกรรณิการ์ก็เว้าให้ฟังแล้ว มันนั่นว่าแม่ผู้อ้ายบ่เป็นหยังจั่งซั่นจั่งซี่ ผลสุดท้ายมันเป็นจั่งใด ฮะ มันแม่นความกรรณิการ์เว้าบ่บัดนี้ โอ้ย มันก็สิแม่นความเจ้าอยู่ละบัดเนี่ย กรรณิการ์ เฮ็ดจั่งใดล่ะอีแม่ลาวก็เป็นจั่งซั่นจั่งใด หัวเด็ดตีนขาดลาวก็บ่มา ซั่นเด้ เฮามาซอยหัวคิดปัญญากัน เฮ็ดจั่งใดเฮาสิอยู่นำกัน ซั่นเด้น้องหล่า ละเมื่อนั้นเอง กรรณิการ์ฮู้ เนี่ย ผู้สาวคือหันหลังใส่ข่อยแม่ใหญ่ อีแม่ก็ หันใส่ข่อย ความเป็นจริงเอ๋ย ผู้สาวก็สิหันใส่ข่อย จ้า มันเป็นผู้สาวข่อยเครียดแล้วบ่แม่ ละนึกว่าเป็นข่าวดี ก็เลยเป็นข่าวร้าย ความมันก็พ่ายแพ้ มันผู้สาวข่อยไห้ติบัดนี้ ตอนนี้มาอย่าเลย โอ้ย ไห้อีหลีหั่นนี่ กรรณิการ์ กรรณิการ์น้องหล่า เจ้าไห้ซะบ่นี่ล่ะ บักห่า มึงบ่จักคนไห้ติ มันคือโพดคือพอ แต่คนเบะ อย่าจั่งซี้ คือสิว่าคนหัวซั่นบ่เนาะ มึง มาพ่นมาพ้อแท้พวกนี้ มาโง่กระดอกกระเดี้ยแท้ เอ้า เป็นหยังเดี๋ยวนี้ ตอนนี้ว่าอย่าเลี้ยงเสเพเอ้ย จึงออก ละทามาเป็นเศษน้ำตา เอาน้ำลายหนูตื่มไป ขยายเก้าเผาผมเด้อหนู ปาดน้ำตาพังยาวๆ แม่ใหญ่ ผู้สาวข่อยมา ออกอุบายขายข้าวต้ม ออกอุบายขายข้าวต้ม อมความเครียดไว้ในใจเด้อหนู อย่าทั้งหลายไปเป็นดีน้ำหากแต่สายเด้อคนนี้ แม่เขาตาบ่ดี บ่กี่วันก็คงเมื่อย นอนได้ลงตึกอย่างจี ไอ้หนวก ว่าจั่งใดน้องหลา กนิกาคือจั่งอายบ้านอายเมืองเพิ่นแท้ไอ้หนวก โอ้ย บ่อายดอกน้องหลา จั่งใดแม่อ้ายก็บ่ยอมเด้ เดี๋ยวนี้สิอยู่นำเจ้าให้ได้ และเมื่อพระทาเสียที จึงทำกลลวงหลอกลวงให้สายสู่กระจายเด้อหนู กว่าสิทำท่าไห้ซื่อๆ ได้แม่ใหญ่ เรื่องใดอีกกันอีกกาสิไปไห้ย้อนผู้ชายซื่อๆ เนาะ ผู้ชายบ่อึดบ่อยากเตะเอาใส่ก็ได้ตัว ข้อยสิใส่ความมันยานี่ให้ไอ้นบตายใจซื่อๆ ข้อยสิไปแก้แค้นแม่ของมันน่ะ ข้อยมาเครียดหลายกระดอกกระเดี้ย อ้ายนบเอ๋ย เสื้อแห่งกันนิกาสั่งกะติแน่เอ๋ยบ่ได้ บาดเจ้าบ้านนั่นแม่ บ่ได้เฮ็ดบ่ได้สร้าง จั่งมาได้ดอกแง่ไปเด้อหนู ไอ้หนุ่ม แม่นหยังน้องหลา เจ้าฮักกันหลายหลายอยู่บ่ไอ้หนุ่ม ฮักหลาย บ่มีแนวทอพุ้นล่ะน้องหลา หากชาตินี้บ่ได้กับคุณพี่ต้องเป็นผีเด้อหนู โอ้ย โอ้ย อย่าว่าคำนี้เถาะน้องหลา ขอนำหลายๆ แต่อย่าว่าคำนี้เถาะ อย่าเว้าคำว่าตายเถาะน้องหลา บ่เชื่อใจกะลองติ น้องสิแทงคอตายให้เต้ามดละเนอ แม่นหยังเดี๋ยวนี้น้องหลา กนิกา เจ้าว่าจั่งใดก็วังหนึ่งหั่น กนิกาสิแทงคอตายเนี่ย โอ้ย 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 อย่าไปหาเฮ็ดทั่วทีปทั่วแดน ไทบ้านสิสาสิลือเด้น้องหลา จักอายกันนี่กัน อายหมู่อายพวกนี่เด้ อ้ายนบ โอ้ย อายจั่งใดเดี๋ยวนี้ อ้ายบ่ยอมเป็นเด็ดขาด บ่ต้องอายดอกน้องหลา เฮามาซอยกันคิดเพีย ไผมาเวียนน้องบ่เว้า ไผมาขอเอ้ยน้องบ่เอา ไผมาเว้าน้องบ่เกี่ยว แต่ดีโตนแท้แม่ใหญ่ รักอ้ายนบเพียงคนเดียว หากชาตินี้เด้อบ่ได้ นั่นน่ะ ฟังเว้าเนี่ยเปียง สิตายดิมกะจ้างมาเลย โอ้ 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 นอนเด้อ อ้ายนบเอ๋ย หากชาตินี้บ่ได้น้องกะเล่าลาตาย อยู่ดีๆ เด้อไส้ อย่าทุกข์จนหัวนอน คืนนี้กินข้าวแลงแล้ว แต่ฟังเสียงแซวๆ คนสิเว้าบอกข่าว กนิกาพาดรักบ่าวฆ่าตัวตาย มีจำแทงเข้าระหว่างคอสารภี ห้วย ห้วย อย่าเฮ็ดจั่งซั้นเด้น้องหลากนิกา เจ้าตายไปอ้ายสิอยู่นำไผ อ้ายก็สมามักมาฮักเจ้าแฮงแท้ อย่าไปหาฆ่าเจ้าของว่าแม่นนอแม่นแนว เก้าสิตาย สิผิดตายก็ให้ป่วยตายซะน้องหลา อย่ามาเฮ็ดจั่งซี้เถาะ จะไม่ค่อยได้ใจข่อยนะแม่ใหญ่ เห็นบ่ มันติดเสน่ห์ข่อยไปแฮงละตั๊ว มึงตายโลดอีนางตาบอดอันนั้นน่ะ กูสิไปจัดการมึงก็แล้วกันละมื้อนี้ เอ้า ฮะ จ่มหยังเนาะนี่น้องหลา กนิกาก็เว้ากับพี่กับน้องกับหมู่กับพวกซื่อๆ ดอกพี่ เป็นจั่งใด คิดออกแล้วไปว่าเฮาสิเฮ็ดจั่งใดน้องหลา เอาจั่งซี้ซะไอ้นบ เอาจั่งใด กนิกาตกลงปลงใจสิไปนำเจ้าในคืนนี้ซะละพี่ สิไปนำจั่งใด ไปแบบใดน้องหลา กนิกา เอา ก็สิไปแบบใด ไอ้นบก็สิไปเป็นลูกเป็นเมียนำเจ้าซั่นตั๊ว เอา เว้าอยู่นี่ กนิกาสิแล่นนำอ้ายซั่นบ่น้องหลา แม่น ห่วย ป้าลุงของเจ้าสิบ่นำเมี้ยนอ้ายซะบ่ สินำเมี้ยนอีหยัง จั่งซี้ล่ะ ไอ้นบ บัดสิเอาจริงเอาจัง บ่ย้านแม่ญิงซั่นบ่เจ้านั่น เอา บ่แม่นย้านผู้หญิงนี่เด้ ย้านลุงป้าเจ้าเป็นยำหัวอ้ายผู้นี้เด้อเนี่ย สิไปยำอีหยัง มาอยู่กับกนิกาเองตั๊ว ติ กนิกาใหญ่พอแฮงแล้วตั๊ว โอ้ แม่น เจ้าสิไปอยู่นำอ้ายเลยว่าติน้องหลา แม่น บ่ต้องตบต้องแต่งแม่นบ่กนิกา บ่เอาจักบาทดอกพี่ พุ้นน่ะ ฟังมึงเนี่ยเป็นหยังแม่ใหญ่ หาใช้ได้อยู่เดี๋ยวนี้ในโจกโลกฟ้านี่ สิเอาแต่ 20 โอ้ย บ่มากูสั่งเขาตาบอดอยู่เฮียนเด้ แม่น สมาบ่มาฟังนำแน่นอ แม่นอีหลีล่ะไอ้นบ มันแม่นความกนิกาว่าคนตาบอดตา จ้ำ ให้เรามาได้ยินนำแต่ได้คำเว้าเขาน่ะแม่ใหญ่ คันเราได้ยินเราเปลี่ยนใจโลด ข้อยว่านั่นน่ะ เอา ไอ้นบ จั่งใดน้องหลาบัดนี้ อย่าไปด่าลาวหลาย อีแม่เฮาก็ได้เนาะ ก็บ่ได้ด่าละ อ้ายจ่มซื่อๆ นี่ล่ะ จ่มก็บ่ให้จ่ม มันสิเป็นบาปเป็นกรรมตั๊ว พุ้นน่ะ เขาละดีสิตาย เอ้ย จะเอาเงินมานำอยู่บ่ไอ้นบ เฮ็ดหยังบัดนี้กนิกา ซื้อเหล้ามาให้กนิกาแน่ แน่ สิกินเหล้าเฮ็ดหยัง กินเหล้าแล้วเนาะ ข้อยก็สิอยากอายเจ้าหั่นเด้ ข้อยสิไปนอนนำเจ้าในคืนนี้เนาะ โอ้ย สิอายหยัง หลับหูหลับตาโลดเปียง อุ้ย อย่าให้หลับหูหลับตาโดนเนาะ สิเอาอีหลีติเดี๋ยวเนี่ย เอาอีหลีล่ะเนาะ เอาซั่นนี่ เอามาแล้วบ่พี่ เออ เอานี่ ข้อยกินเหล้าก็ได้แม่ใหญ่ จักสิกินหลาย กินพอเป็นยานี่แน่ พอแมงวันกินอิ่มนี่ แม่มึงบาดนี้ว่าแมงวันกินอิ่ม มันช้างกินอิ่มพุ้นตั๊วนั่นน่ะ โอ้ย ฮ้อนท้องว่า เป็นหยังอันนี้ บาปเด้อ บัดนี้ใหญ่บัดนี้เนาะ เจ้าเป็นหยังอันนี้ ฟ้าแจ้งจังปางเด้อบัดนี้เนาะ โอ้ย ป้า ข้อยเมาแล้วเด้แม่ใหญ่ แน่ ไอ้นบ เอ้อ ไอ้นบ เออ มาเอาข่อยแน่ไอ้นบ เอา เป็นหยังคือหยังเซ่ๆ เอา จัง ซั่น ก็เซ่ซั่นตั๊วดอกคนเมาเนาะ เอา เมาแฮงเลยเนี่ย กินบาดซ่ำนี่ก็สิเมาติเด้อเนี่ย โอ้ย เมาอีหลีไอ้นบ เมา เมา เมาแฮงมื้อนี้เมา อุ้ย มื้อนี้ล่ะ เมา มื้อนี้แหละ ข้อยสิได้ผัวเลยเด้อ มื้อนี้เด้อ ข้อยได้ผัวย้อนเมาเลยเด้อ คันสิไปก็ไป น้องหลาไป หากอ้ายบ่เมา เอา คือสิบ่โทรมา ตาย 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 กินเหล้าแล้วจั่งโทรหา เอิ้นให้มาเป็นเพื่อนแก้เหงา กนิกา โอ้ย ข้อยมาเมาแท้ ชีวิตข้อยมาราบรื่นแท้มื้อนี้เนาะ กนิกา ข้อยไปหา เจ้าจะฮ้องแฮงแท้ บ้านเขาสิได้ยินหลา เขาสิแตกมาเบิ่งละเว้ย แฮงกะเจ้าดอก เขาเจ้าตี 1 ตี 2 กำลังนอนพอดีตั๊ว ก็นั่นแหละ มิดๆ กันแล้ว เจ้าฮ้องกันนี่เขาก็ได้ยิน ฮ้อง เบิดบ้านแตกมาเบิ่งก่อนแล้ว สองคนซื่อๆ ติ เออ มาพาไป มาพาไปไฮ่ไปนาเฮาพุ้นเนาะ ไป มื้อนี้ คืนนี้ อ้ายสิพาเจ้าไปนอนเถียงนาซะก่อน จักสองสามคืนจั่งเข้าบ้านหาอีแม่ พอลาวใจดีไปฮอด เฮาไปขอสมาลาโทษเพิ่นก็ใจดีดอก แม่อ้ายนั่นน่ะ ไปน้องหลาไป เมื่อนายมานพหนุ่มได้ตกลงกับหญิงสาวกนิกาคนรักแล้ว ต่อมาเขาทั้งสองก็ได้กลายเป็นผัวเมียกันโดยไม่หวั่นไหวต่อคำครหานินทาใดๆ เขาได้นำเอากนิกาไปอยู่ที่บ้านของตน เพื่อให้เธอปรนนิบัติมารดาของตนสืบต่อไปก็มี ณ กาละครั้งนั้นแล สถาปนากนิกาไปว่ากนิกาหญิงมารด้วยสันดานที่ไม่เคยกลัวใคร แม้จะได้สามีแล้วก็ไม่แคล้วที่จะโกง คอยยุยงสามีหาวิธีทำลายญาติ อยู่ต่อมา ณ วันหนึ่งขณะที่สามีไม่อยู่บ้านไปทำงานกสิกรรม นางจึงนำเอาสิ่งของทั้งปวงมาทิ้งขว้างไว้เต็มบ้านตามนอกศาลและในครัว เวลาผัวกลับมาจะหาว่าญาติเป็นคนทำ จะเป็นกรรมก็ช่างมัน ขอตัวฉันได้ทำลาย เอาละแม่ใหญ่ ตั้งแต่อีกนิกามาเลี้ยงย่า มาอยู่นำผัวได้ 30 ปี 40 ปี ก็บ่มีอีหยังเกิดขึ้น โอ้ย ฉันแม่นข้อยฮู้จังซี่ ข้อยจะแม่นข้อยบ่เอาผัวจักเทื่อก็ได้ตั๊ว มาเลี้ยงผู้เฒ่า มาเลี้ยงทกเลี้ยงยากกระดักกระดอแท้ หากินตับกินปอดมานั่นตายกระดอกกระเดี้ยแท้ ก็ค่อยปล่อยจังซี่ล่ะ บ่ให้ข้อยปล่อยข้อยด่าเฮ็ดจั่งใด สกปรกก็สกปรก แข้วหมากว่าซั่น ข้อยบ่มัก ข้อยจะแม่นข้อยเบื่อแม่ย่าข้อยก็จั่งว่า จักสะเลจักอีหยัง ห้อยขี้เดียดจั่งใด เวียกว่างานการบ่สร้าง โอ้ย จะแม่นบ้านเมืองเพิ่นตายแซวๆ อีย่าข้อยยังบ่เคยตายจักเทื่ออยู่ เป็นหยังจะได้ว่าจั่งซั่นบัดนี้ สแต็กกะหลายหลาย จะแม่นข้อยเบื่อแฮงซัง มื้อหนึ่งว่า เอ้ย กันนิกาเอ้ย ว่าซั่น แดดฮ้อนๆ อยากกินบักม่วงสุก ข้อยก็เลยไปซื้อให้มากิโลหนึ่ง พร้อมน้ำแข็งเย็นๆ กินให้มันหมดเด้อ ว่าซั่น แล้วก็กินน้ำลงไปหลายๆ บักม่วงกับบักม่วงเน่า ตามันบ่เห็นหุงตกว่าจั่งซี้แล้ว เลือกเอาแต่บักม่วงเน่าไปหาเก็บอยู่ร่องไฮ่เขาเจ้าที่เขาเจ้าถิ่ม ก็มาให้ลาวกิน บ่ทันโดน โอ๊ย ค่ำๆ กลางคืนน่ะ จักว่าขี้จักว่าเยี่ยว คุถังกะละมังที่ข้อยไปวัดจังหั้น หลวงพ่อให้คุเหลืองๆ คุสังฆทาน ข้อยก็ฉีกออกมาให้ลาวเยี่ยว ลาวขี้ใส่ ขี้เต็ม กูว่ามาจะมาข้อยนาย โอ๊ย บ่มาก่อนละ อีแป้นตกคันไดละเด้อ บัดนี้สะกดก็ว่าจั่งซี้แล้วเนาะ มื้อนี้น่ะใช้โอกาสดีแม่นบ่ ไอ้นบก็บ่อยู่ ลาวไปไฮ่ไปนา คันว่าผัวข้อยก็คือกัน อันผัวบ้านผัวเมืองเพิ่นไปหารับจ้างรับบาย ค่ำๆ กลางคืน ค่ำมา 4 โมง 5 โมงแลงน่ะ เอาเงินมาน่ะ นับให้ลูกให้เมีย ไอ้นบอีหยัง ไปตะไฮ่ตะนา ว่ามาข้อยจะไม่เบื่อหลายซะ เฮ้ย ว่ามาข้อยมาซังผัวข้อยแท้ เสียงมันจ่มอยู่ผู้เดียว อีหยังกะดอกกะเดี้ย กันนิกา อีหยังอีกล่ะแม่ย่า เอ้า ก็แม่หิวข้าวแล้ว มันบ่าย 3 บ่าย 4 แล้วเดี๋ยว อันจั่งซี้แล้ว มันจ่มอีหยังอยู่กะดอกกะเดี้ยอยู่ผู้เดียว เว้ากับผู้ใดเดี๋ยวนี้ เอ้า ก็เว้ากับหมู่กับพวกซื่อๆ ดอกแม่ย่า เว้ากับหมู่กับพวก เออ สิชวนกันไปทางใดล่ะ ขาขาด เออ ว่าสิไปควรไปหาเงินหาคำซั่นตั่วเนาะ อันแม่ย่า ว่าจั่งใดล่ะลูกหลาน คือว่า เจ้าอยากอันบักม่วงสุกว่าติ ก็อยากบักม่วงสุกแน่ อยากกินข้าวแน่หั่นล่ะ เออ เอา กันนิกาซื้อมากิโลหนึ่งน่ะแม่ย่า เอากินให้มันหมดเด้อนี่ แล้วน้ำแข็งก็อยู่นี่ สิกินแม่ บ่กินเบิดหลายปานนี้ เอาก็กินซั่นตั่ว ซื้อมาพอแฮงแล้วเนาะ ซื้อเป็นเงินเป็นคำน่ะเนาะ กินจักหน่วยสองหน่วยก็ เออ กินเท่าใดก็กิน มันหลายโพด เอา ข้อยปาดให้แล้วในจานน่ะ กินลงไป แนวอื่นบ่มีติ แนวกินตำบักหุ่งก็บ่มีติ เอา สิอยากตำบักหุ่งอีกแล้ว เอา ก็อยากแน่อยู่หั่นล่ะ ผู้เฒ่าเนาะ อันตำบักหุ่งมื้อใหม่จั่งกินย่า เอากินอันนี้ล่ะ เสียกินตั้งแต่บักม่วงเนี่ย อ้าว กินอีหยังก็กินโลด เป็นหยังล่ะอีห่านี่ มาเลือกอยู่นี่แล้วกินกะดอกกะเดี้ยแท้เหรอ ฮะ คือบอก ตากะบอดเลือกอยู่เลือกกิน อันผู้เฮ็ดนำมันพอแฮงแล้วน่ะ ตั้งแต่อีกันนิกามาอยู่นำหมู่เจ้าน่ะ จักปีจักเดือนแล้ว บ่มีหยังเกิดขึ้น มีแต่ขี้แต่เยี่ยวของเจ้าจะเกิดขึ้นมื้อเป็นวันน่ะ คันว่าลูกชายเจ้าก็บ่มีเวียกมีงานการบ่สร้างไปแต่ไฮ่แต่นาน่ะ กินอีหยังก็กินไปโลด เป็นหยัง หากินแล้วก็กินโลด เป็นหยัง เจ้ามันก็เลือกเป็นกะดอกกะเดี้ยแท้ เฒ่าพอแฮงละตั่ว กูก็หังว่าตั่ว ไม่ กูก็หังว่าตั่ว นี่หลายปากแปะๆ สมปิด เนี่ย ปากแปะปากโบ เจ้าเห็นนำอยู่ เจ้าบอดพอแฮงละตั่ว อันนี้ล่ะคนตาบอดตาจาวไปเอาเข้าโฮมเฮือนโฮมซานมาผิดโบราณเพิ่นเว้าน่ะ ก็แม่นเจ้านี่ล่ะ ยามใดเจ้าสิตาย บ้านเมืองเพิ่นตายแซวๆ เขาเมมเป็นมื้อเป็นมื้ออยู่ เอามาแล้ว มันบ่เป็นเฮือนเป็นซาน กูหังว่าตั่ว กูหังบอกมันแล้ว ลูกกูเนี่ยมันบ่ฟัง มันไปไฮ่ไปนา มันก็บ่จักเข้าบ้าน บ่จักว่าเมียมันด่าให้แม่มันจักเทื่อที่ใดบุ ข้าวก็หาให้กิน ได้แต่บักม่วง บักม่วงก็สำมาเละมาเน่าแต่หั่นเนี่ย เอา ไปเก็บมาแต่ไสล่ะหั่นเนี่ย สิเก็บจั่งใด กะนิกาไปซื้อในตลาดพุ้นตั่ว เขาขายหน่วยเน่าปานนี้ เอ้า เจ้าคือติดอยู่ติดกิน ตาเจ้าบอดพุ้นแม่ย่า เจ้าคือฮู้จักแท้ ฮะ อ้าว กินโลดเป็นหยังนะ อยู่ในกินก็กินโลดเป็นหยังเดี๋ยวนี้ มันก็หังว่าอยู่ดอก อันพอกินก็กินได้อยู่ เออ แนวเจ้าหามากินมันบ่เป็นตากินจักเม็ดเดียวเนี่ย เป็นอีหยังเจ้าว่าบ่มีแนวกินเป็นจักเม็ด ตาเจ้าบอดเจ้าคือสิฮู้จัก กินซะก่อน คันว่าแกงบอนก็เหม็นคือขี้ควายนี่ จะว่าเอาหยังมาเฮ็ด โอ๊ย อีแห้งหัวเบิ่งมาติอยู่ติกินกะดอกกะเดี้ยแท้ ตำบักหุ่งก็สมาเผ็ดออกกะดอกกะเดี้ยแท้หั่นน่ะ ส้มก็ส้มบ่แซ่บบัดนี้ เอ้า แจ่วบ้านพ่อบ้านแม่เจ้าสิบ่เผ็ดน่ะ ตำบักหุ่งกับมันเผ็ดซั่นตั๋ว ใส่หมากพริกมันก็เผ็ดซั่นตั๋ว ใส่ก็ใส่พอดีก็บ่ได้ว่าเด้อ เผ็ดมัน ผงชูรสก็ใส่ให้ละตั๋ว ตั้งบักห่อบักใหญ่ห่อละ 5 บาท มันก็นัวปานนั้นละตั๋ว บ่แม่นห่อละ 5 บาท ห่อละ 20 พุ้นละมันใส่ ติอยู่ติกิน ก็ กินลงไป สแต็กแดกปอดแล้วล่ะ ไปจ่มอยู่จ่มกิน ก็ให้จ่มแหน่หั่นล่ะ บอกลูกชายเจ้าเป็นหยัง ขี้คร้านคือสิตายนี่ตั๋ว มันไปท่งบ่ทันได้มา เขาบ่ได้ขี้คร้านเด้ล่ะ เขาเป็นคนดุคนหมั่น พุ้นลงไฮ่ลงนาพุ้น เดี๋ยวนี้กำลังเกี่ยวข้าวเกี่ยวน้ำ เอาปลาข่อนมาเฮ็ดปลาแดก มาเฮ็ดส้มปลาจ่อมซั่นตั๋ว คันมันเหลือก็ได้ขายซั่นตั๋ว เจ้าอยู่บ้านเจ้าบ่อยู่เฮือนอยู่ซานนี่ ผัวมาก็จะค่อยมาฮอดเฮือนตั๋วเจ้าก็ได้หั่น อันที่กัณณิกาบ่อยู่เฮือนอยู่ซาน ก็ย้อนไปหาเงินหาคำเล่นไพ่เล่นไฮโล อยู่ไสล่ะ มาส่งประกันเจ้านั่นตั๋ว ยามใดเจ้าสิตายนะแม่ มาโพดมาพ้อแท้อีนายอันนี้ ถ้าเอาประกันกูซั่นติเดี๋ยวนี้ ก็ถ้าเอาประกันเจ้านั่นตั๋ว มันเล่นได้อยู่ติไฮโลหั่น ได้บ่ได้ก็เล่นนั่นตั๋ว ได้มื้อละ 10 ละ 5 มื้อละ 50 60 บาท เพราะฉะนั้นมาส่งประกันเจ้านั่นตั๋ว สิพ้อเป็นจักเทื่อติ มื้อละ 10 มื้อละ 5 หั่น มื้อเท่าใดก็มันเป็นสิทธิ์ของข่อย โอ้ อีนายอันนี้ มาสอดรู้สอดเห็นของเรื่องของเล็กๆ น้อย โอ้ย ก็ลูกใคร่กับแม่ก็ให้รู้จักแหน่ซั่นดอก ไปไสมาไสก็บอกกันแหน่ซั่นดอก เพราะฉะนั้นเพิ่นสิว่าไปลามาคอบ มาอยู่บ้านอยู่เฮือนเพิ่น รู้จักเฮ็ด รู้จักทำ รู้จักการ รู้จักงานซั่นตั๋ว อีเฒ่า สิไปไสมาไสมันเป็นเรื่องของกู เอ้า มึงอย่ามาสอด นั่น เข้าใจบ่ มัน เรื่องของเล็กๆ น้อย เจ้าของตาบอดตาจาว งมๆ เศร้าๆ อยู่ ยังสิมาเว้าผู้นั่นผู้นี่ มันค่ำมันคูนบ่ล่ะ มันไปไสล่ะลูกชายกู มาเฮือนมาซานเราไป มาจากท่งไฮ่ท่งนาเราไป งัวเข้าคอก ควายเข้าคอกเราไปล่ะบัดนี้ ได้ยินเสียงไอ้นบมาแล้ว กัณณิกาสิฟ้าวไปเฮ็ดอยู่เฮ็ดกินท่าไอ้นบซะก่อน โส ปะนะ มาณโว ฝ่ายว่านายมานพหนุ่มนับแต่ได้ภรรยามา เขาก็ตั้งหน้าตั้งตาทำแต่งาน เมื่อเสร็จการกลับจากนา ถึงเคหาที่เคยอยู่ ใจหดหู่เมื่อยามมอง มาฮอดเฮือนฮอดซานแล้วจังซี้ ก็สมาเป็นมิดๆ น้อ ทั้งเฮือนนี่น้อ เป็นจังใดน้อ ควายเข้าคอกนี่ ควายเข้าคอกแล้วๆ คือมามิดแท้น้อ พากันไปไสน้อ แม่ย่ากับลูกใภ้นี่น้อ ไปเทิงเฮือนเบิ่งกันนะบัดนี้ ห้วย คือเป็นจังซี่หะนี่ เฮือนข่อยหะนี่ สมามุนเอเล่จังซี่หะเนี่ย ตาย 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 คือแม่นโจรขึ้นเฮือน ขี้ขโมยขึ้นเฮือน ปล้นเฮือนกูติบาดนี้ แล้วแม่กับเมียกูอยู่จังใดหะเนี่ย กานิกา กานิกา เอา ไอ้นบ เจ้าเป็นหยังคือใส่เสียงดังกระดอกกระเดีย บ่จะอายบ้านอายเมืองพุ้นติ กลับมาแต่ไฮ่แต่นาละใส่เสียงโป้งปังโป้งปัง กานิกาเฮ็ดอยู่เฮ็ดกินอยู่ในโรงครัวนี่ตั๊ว เอ้า เจ้าอยู่ในโรงครัวซะบ่เดี๋ยวนี้ ก็เฮ็ดอยู่เฮ็ดกินท่าหมู่เจ้ามาแต่ไฮ่แต่นาซั่นตั๊ว เฮ็ดอยู่เฮ็ดกินให้แม่ย่ากินซั่นตั๊ว อ้าว บาดใดแท้ มีคนอยู่ตั๊วนี่ บ่แม่นโจรขึ้นเฮือนตั๊วนี่แม่เนาะ โจรไสมาขึ้นเฮือนอยู่นี่ โอ้ย กูละว่าแม่นโจรขึ้นเฮือนมาเด้อขวัญเอ้ย หั่นหยัง เป็นอีหยัง อันละแม่นเจ้าอยู่เฮือนจังใดเดี๋ยวนี้ เจ้าจังบ่ออกมาเบิ่งทางนอกเนี่ย เป็นหยังอยู่เฮือนอยู่ซานจังใด อ้าย จังบ่อยู่ซื่อๆ แท้เดี๋ยวนี้ นอนหลับทับสิทธิ์ติ มาเบิ่งทางนอกดูเนี่ย แม่นหยังมุนเอเล่อยู่เนี่ย ใส่อันนบ เนี่ย เบิ่งดูเนี่ย ป๊าด กระโถนขี้กระโถนเยี่ยวแม่ย่าเนี่ย เอ้า ตามเฮือนตามซาน ถ้วยซ้ำอีหยังยะยายไปตามเฮือนตามซาน กานิกาว่าหั่น กานิกาเห็นแม่ย่าโยนดังโคมคามโคมคามอยู่ไอ้นบ อ้าว ก็สิเป็นของแม่ของเจ้านั่นตั๊ว เอ้า เรียกว่างานการบ่สั่ง จ่มอยู่มุมๆ ผู้เดียวก็จ่ม จ่มให้กานิกาจังซั่นจังซี่ เอ้า อีกานิกาไปหาเล่นบ่าวแต่งแต่โตจังซั่นจังซี่ มันเว้าให้ฟังนี่ตั๊ว ไทบ้านไทเมืองเพิ่นเว้าให้กานิกาฟังนี่ อ้าว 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 เว้าอยู่นี่นี่ บ่แม่นเจ้าเฮ็ดซะบ่เดี๋ยวนี้ เออ เมียสิเฮ็ดจังได๋ไอ้นบ เอ้า ซั่นอ้ายก็ด่าคนผิดคนตั๊วเนี่ย กานิกา ด่าแม่เจ้าพุ้นเป็นหยัง อีแม่ลาวเฮ็ดซะบ่เดี๋ยวนี้ ก็แม่เจ้าน่ะเป็นคนเฮ็ดเนาะ จักว่าโถนขี้โถนเยี่ยวเสื้อผ้าหน้าแพรสะเต็มเดือนเฮือนอยู่แม่ใหญ่เอ้ย ซะมาเป็นจังซี่ล่ะเฒ่ายายอันนี้ เจ้าฮู้จักแม่เจ้าหน่อยเด้อ เด้อ เจ้าฮู้จักแม่ของเจ้าหน่อยเสียเหลือเกินแล้ว หน่อยจังได๋เดี๋ยวนี้ แม่ของเจ้าจิตใจขี้ร้ายเหลือเกิน จิตใจดำคือสิตายนี่ตั๊ว มันตาบอดซื่อๆ เด้ นี่ อันปากมันบ่บอด ปากมันบ่บอด ข้อยก็ยังเว้าให้เจ้าฟังนั่นนี่ไอ้นบ อ้าว อ้าว ลาวไปอยู่ไสล่ะอีแม่เดี๋ยวนี้ เอ้า พุ้นไปหลีอยู่แก่พุ้น อันแม่ แม่เจ้าไปเฮ็ดหยังไปหลีอยู่แก่พุ้นฮะเนี่ย ว่าอยู่แก่จังได๋มันสิถืกค้อน เอ้า ถืกหยังก่อ แม่นึกว่ามันลมพายุใหญ่มาซั่นเด้ วื่นวั่นวื่นวั่น เสียงโครมครามโครมคราม จักเสียงหยังต่อเสียงหยังซั่นเด้ ลูกหลาน เจ้าได้ยินเสียงอยู่ซั่นบ่เดี๋ยวนี้ ได้ยินอยู่ อ้าว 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 มันบ่แม่นเจ้าเฮ็ดซั่นติแม่ เฮ็ดอีหยังล่ะลูกหลาน เจ้าเฮ็ดอีหยัง เจ้าบ่ฮู้เมียเจ้าของติเดี๋ยวนี้ จักว่าเข้าของซาซ่ายังใหญ่ ว้าย โถนน้ำหมากเจ้าก็ซาเต็มเดิ่นเฮียนอยู่เนี่ย แม่ก็มาสิได้เห็นนะนี่ จักว่าอันใดเป็นอันใดแล้วลูกหลานเอ้ย แม่ได้ยินเสียงมันดังอยู่โครมครามโครมครามอยู่ แม่ก็เข้ามาดีอยู่แจนี่แหล้วลูกหลาน โอ้ย เฒ่านี่ก็ได้เนาะเจ้าน่ะเนาะ เจ้าบ่ต้องเว้าดอกแม่ ข่อยเบิ่งไปเบิ่งมาแล้วเนี่ย กนิกาเขาก็ว่าเขาบ่ได้เฮ็ด เจ้าก็ว่าเจ้าบ่ได้ เจ้าอยู่เฮือนสองคน คันแม่นคนบ่เฮ็ดก็แม่นหมาเท่านั้นตั๋วเฮ็ดนั่นน่ะ อีกนิกามันก็บ่ได้เฮ็ด เออ แม่เจ้าก็บ่ได้เฮ็ด เออ เจ้าคิดว่าแม่เจ้าสิเฮ็ดได้อยู่ติ ห้วย คิดอยู่เด้ล่ะ เห็นว่าก็ได้ ว้าย ลูกหลานเอ้ย เจ้าก็มีตาก็มีหูก็มี เจ้าก็เบิ่งเอาโลด ผู้ใดเฮ็ดผู้ใดทำก็ได้ลูกหลาน ที่ข่อยคิดว่าเจ้าเฮ็ดนั่น ข่อยเข้าใจว่าเจ้านั่นซังลูกไพร่ บ่ปลดบ่วาง บ่ละบ่เลิกจักเทื่อ เฮ็ดอยู่นี่ เฮ็ดหาเรื่องเขา อยากให้ข่อยเข้าใจผิดเขา อยากให้ข่อยไล่เขาหนีจากเฮือนแม่นบ่เดี๋ยวนี้ มันบ่แม่น มันบ่เป็นจั่งซั้นดอกลูกหลานเอ้ย แม่นว่าแม่สิบ่มักมันมาตั้งแต่ใด แม่ก็บ่เคยคิดว่าสิได้เฮ็ดให้ลูกไพร่หนี ด่าให้ลูกไพร่จั่งซั้นจั่งซี้จักเทื่อดอกลูกหลาน จิตใจแม่ก็เป็นศีลเป็นธรรมอยู่ลูกหลาน เศร้า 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 เฒ่าตาบอด มันต้องแม่นเจ้านั่นล่ะเป็นคนเฮ็ดนั่นน่ะ เจ้าเฮ็ดหาเรื่องไง อยากให้ข่อยป๋าเมียแม่นบ่เดี๋ยวนี้ เว้าเดี๋ยวนี้ โอ้ย เจ้าก็ได้เนาะแม่ ให้เจ้าฟังหูไว้หูซะก่อนลูกหลานเอ้ย กินข้าวแต่ละคำก่อนสิกลืนลงไปให้เจ้าย่ำแหลกๆ ซะก่อนลูกหลาน มานพ เจ้าอย่าฟ้าวฟังฝ่ายเดียวลูกหลาน 10 ปี 20 ปีแล้วเขามาอยู่นี่เลี้ยงเจ้าอยู่นี่ หัวหม่นก้นซก ก็ยังบ่ละบ่เลิกความเกลียดความซัง บ่ปลงบ่วางจักเทื่อ มันก็ฮั่งแม่นอยู่ดอก ยามเจ้าอยู่เขาก็เว้าดีกับแม่อยู่ดอกลูกหลาน เจ้าอยู่นำแม่ตลอดทุกชั่วโมงทุกวิธีอยู่บ่ลูกหลาน บ่อยู่ทุกชั่วโมงทุกนาที ข่อยก็พอฮู้อยู่ดอกแม่ ว่าจั่งใดกนิกา อีแม่ลาวก็ว่าลาวบ่ได้เฮ็ดเด้เดี๋ยวนี้ ไอ้นบ เจ้าสิไปฟังความแม่เจ้าเฮ็ดหยัง คนตาบอดตาเจ้า เจ้าฮู้นิสัยของแม่เจ้าดีตั๋ว ตะกี้แต่ก่อนก็ว่าแม่เจ้าบ่มักกนิกา มันกลั่นแกล้งกนิกาซั่นตั๋วล่ะพี่ มันตาบอดก็จริงอยู่ แต่ตีนมือของมันมันบ่บอดเด้อ มันคลำอันใดแล้วมันก็โยนไป ทำดีปานใดก็บ่ดับบ่ดี ทำดีปานใดกนิกาก็บ่เห็นว่าแม่ย่าย้องว่าดีจักเทื่อ กนิกามาอยู่นำหมู่เจ้าจั่งซี้ กนิกาก็น้อยใจอยู่เด้ล่ะพี่ โอ้ยเนาะ ถ้ามาเป็นฮ้ายแท้ แม่ย่ากับลูกไพร่นี่ แม่ให้อยู่เฮือนนำกันดีๆ ซะบ่มักแท้ ข่อยพิจารณาแล้วนี่ก็สิแม่นเจ้านั่นล่ะเฒ่ายายเอ้ย แม่ใหญ่ตู่ นั่นล่ะลูกหลานเอ้ย มานพเอ้ย แม่ก็บอกเจ้าตั้งแต่แรกแล้ว อันผู้หญิงจั่งซี้แม่บอกว่าอย่าเอาเข้าร่วมบ้าน มันสิบ่เป็นบ้าน สิบ่เป็นการเป็นเฮือน แม่ก็บอกใส่หูใส่เจ้าแล้ว เจ้าก็คงสิมีหู เจ้าก็คงสิมีตา เจ้าก็สิพอสิรู้จักอยู่ดอกลูกหลาน สิ่งใดถูกสิ่งใดผิด เจ้าก็พอสิเข้าใจอยู่ลูกหลาน เจ้าอย่าว่าให้แม่ปานนั้นลูกหลาน เศร้า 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 เจ้าอย่าเว้าเถาะแม่ เฒ่าตาบอดเอ้ย เจ้าเป็นคนแบบนี้ หูเจ้าคือบ่หนวกนำตาเจ้าซะแม่ นี่ บัดนี้ ความซังอีหยังจั่งบ่ละบ่เลิก บ่ปลดบ่วางจักเทื่อ นะ มานดาแก้วละ ได้ยินคำลูกชายกล่าวนะ โอ้ย จั่งแม่นเจ็บดอกปวดร้าว พอปานพำดอกใส่น้อง ว่าได้ยินบ่ดี พวกพี่น้อง ลูกชายด่ามารดาตน ด่าคนจั่งใดสิมีความชาติบ้านพี่น้อจนปี นะ สร้างมาเลียขันใจดี ถูกมาหลงเอ้ย คาบกะงอนนะ โอ้ย ผมหงอกหงอกถืกไถ่ถอน น้ำตาไหลอาบย้อย แฮงใจน้อยผัดจ้อยพร้อมเนี่ย หลายเห็นลูกชายเด้อพร่ำพร้อม คำเมียสวาบ่ต้องตึกดีน้อง จึงเกิดศึกไฟโดน มนต์ละกรรมอยู่ในบ้าน ละสงสารดี สงสารตัวดอกคนเฒ่า ตาบ่ดีเอ้ย ซ้ำถืกยอง ซ้ำถืกยอง โอ้ย คิดต่อลูกของเจ้าของ ก็ส่ำพอดอกส่ำนั้น ถืกมันฮ้ายก็ส่ำยัง ละได้เมียแล้วเสียแต่เมีย นี่ละเนาะเพิ่นบอกว่า เห็นตอนไข้ดีกว่าเนื้อ บ่ฮู้เมื่อว่ามันผิด ละลูกคำเอ้ย บ่ไตร่ตรองดอกควรคิดก่อนสิพาที่ตาน ละฮักมาหลวงก็มาบ้านโบราณจ๋าเด้อผิดใคร ละเมายอดจอมลืมตาย ลืมฮอดกายลืมแก่เฒ่า โบราณเว้ากล่าวพะเดียงนี่ ละเมาเมียลืมแม่เลี้ยง เพิ่งสิพบเด้อประสบเห็น ละจึงได้เบียดเบียนอย่างน้อย ฉันจังแม่นกามน้ำกิน ละไผบ่ดีขนาดเลี้ยง เครื่องหัวใจเอ้ย เครียดให้ยา เครียดให้ยา โอ้ย จังแม่นเสียดอกน้ำตา แต่มือตาบอดเบื้อง บ่มีมือสิสวงหาย ละฟังเสียงหายแล้วกาย ลูกชายคู่คู่ขัน ละปานสอนแทงเนาะดวงใจ ได้กล่าววอนสอนโอม ละโอดอแพงคำก่อน อย่าเฝ้าว่าฟังมารดา มีแต่เว้าแล้วกะเว้านี่ละ ละฟังมารดาแล้วกะคู่หูของเจ้ากะมีอยู่ ตาของเจ้ากะมีอยู่พร้อม บ่ซ่อมสิ่งดอกเบิ่งดูนี่ โอ้ย จังแม่นซัวแท้ๆ เหลียวเห็นแม่กลายเป็นหมา โอ้ เมาตัณหาจนลืมคุณ บ่เทิดทูนย่อยอง ละมาโนเบย ละมาโนเบย ให้ลูกอ่านจนถึงหม่อง ให้ลูกตองจนถึงเงา อย่าเมาเอาแต่ทางเมียเด้อคำเด้อละ ละคิดคักๆ เด้อ คันเบิ่งแน่ อย่าสุมีตั้งแต่หาย เอาความปายใส่ฝ่ายเดียวนี่ละ จังว่าเดี๋ยวนี้นั้น ละฟังคำกลัวลูกชายตนอีแม่เอ๋ย จังแม่นแสนเสียดายที่กล่าวจาวอนตาน ลาเขียวเอ้ยน้อ เจ้าผู้เขียวคันใบอ้อยละ แม่เคยอ้อย แม่เคยอ้อย ตั้งแต่น้อยทุกเช้าค่ำ ละพอได้เมียมาฟังคำเมีย ละทำอิหยังจังสิสะอ่อนโออังมานม เหลือใจดี เหลือใจแฮงเลี้ยงลูกเต้า อาศัยเพิ่งอยากกินแฮง แม่นี่ฮักปานแตง แม่นี่แพงปานตา แม่นด่าตีบ่พอหาย ละแม่นี่ฮักแทบตาย พยายามดอกเพี้ยนเลี้ยง บาดเท้าแทกหายเพียงทั้งสองเบื้อง แล้วกะกิงบ่ยำเกรงดอกทอก้อย สำเนียงถ้อยบ่ค่อยคำบา เสียดายดี เสียดายข้าวและน้ำ อีกเลือดเหงื่อที่เคยเสีย เสียดายเกลือ เสียดายพริกพรเพ แต่ข้าวกิน ละผ้าพื้นได้ดีๆ แม่ก็เคยย้อมม่วน พื้นได้ดีแม่ก็ควร แม่ก็เคยย้อมมอบ มอบใส่ลูกตลอดเที่ยง บ่เหนียวขี้ตะหนี่แพง ละเพียนจนเมิดหน้าแล้ง บาดฝนตกมาจองห้อง สนองคุณด้วยคำจาด่าประจานดอกทางอาย ละคำเอ่ยคำสนองคำจาด่าประจานบ่ยำยาน ละสงสารดี สงสารข่อย มีบุตรตาคนพลอย สัมพันธ์เว้าบ่คือหมู่ ละคันตามองเห็นอยู่ ละคือแต่ข้าวดอกก่อนจี สิหนีซ้ำให้สวงน้ำเนี่ย โอ้ย ยากก็ตาบ่ซอกคำ จังทันอยู่ให้เขายันนา คันตาดีอยู่คือหลัง บ่ห่วงหยังเด้อ สิหนีซ้ำ อ้าว จังว่าเวรหยังดี กรรมหยังดี จังเต้นยอง ตาจังมองบ่ได้ จึงเฮ็ดให้ว่าห้ำไห้ละ โอ้ย ว่าแล้วฮ้องห้ำไห้ อะไรจมน้ำฟ้า ความสาราปองแห้งถอย แห้งคิดไป แห้งใจน้อยนี่ ละคันไผเป็นคือข่อย ตาบ่ดี ถืกลูกด่า ละความบ่จริงถืกเขาหา คิดเบิ่งเอาทอพวกเจ้า ไผกะเศร้าเก้ามองนี่ ไปทางใดน้อ ไปทางใดล่ะพี่น้อง ข้าวเมื่อกาดคนเปิงปากน้อแม่น้อ ละเข้ากะสร้างจังแม่นกามน้อของข่อยละ แฮงคิดไปแฮงใจน้อย แฮงจะไปแฮงล้าอ่อน ละมาน้อเปยละ ละฟังแม่ก่อน แม่บ่ได้ดอกก่อเรื่อง ดอกเครื่องงอนละ ว่าต่อได้นั่นละนาละ ลูกคำละ เออ โองเอง โอ้ย น้อ น้อ นั่นแหละ นี่ล่ะลูกหล้าเอ้ย มานพเอ้ย ให้อ่านเส้นถึงหม่อง ให้เจ้าต้องจนถึงเหง้า อย่าเอาแต่ทางเมีย ให้เจ้าคิดคักๆ เบิ่งแน่ อย่าสมให้ตั้งแต่ฮ้าย เอาความปายใส่ฝ่ายเดียวหลาย ลูกหล้ามานพ แม่บ่ได้เฮ็ดอีหลีหั่นน่ะลูกหล้า อย่าเว้าเถาะแม่เอ้ย แม่นเจ้าเว้าไปมานพก็บ่เชื่อเจ้าดอกแม่ คันเจ้าบ่เฮ็ดแม่นไผสิเฮ็ดเดี๋ยวเนี่ย นี่น้องกรรณิกาเฮ็ดอีหลีติน้องหล้า เอาจั่งซี้เสีย ไอ้นพอย่าไปด่าเด้อหลาย แม่ย่าลาวก็เฒ่าพอแฮงแล้ว คิดไปคิดมากรรณิกาก็สงสารแม่ย่าอยู่ นั่น ห่านี่กรรณิกาสิเก็บสิเมี้ยนเองดอกพี่ นั่น แต่ว่าห่าหน้าห่าหลุด คันแม่ย่าเฮ็ดอีก กรรณิกาสิบ่เก็บอีกเด้อ นั่น ได้ยินบ่ล่ะแม่ แล้วแต่เจ้าสิคิด แล้วแต่เจ้าสิอ่าน เขาดีส่ำใดเดี๋ยวนี้ แม่นเจ้าฟังบ่ เจ้าได้ยินบ่ ความเว้าของเขามันก็แม่นอยู่นั่นล่ะลูกหล้า การกระทำกับความเว้ามันบ่คือกัน แต่ว่าแม่สิบ่ขอเถียง แม่สิบ่ขอสู้ แม่สิบ่ขอเว้า แม่สิขออยู่ซื่อๆ เว้าไปก็บ่สู้พวกเจ้าดอกลูกหล้า นั่น เขาสิเป็นผู้คนเก็บคนเมี้ยนให้เทื่อนี้ เทื่อหน้าเจ้าอย่าเฮ็ดอีกเด้อล่ะเฒ่านี้ จำได้บ่นี่แม่ย่า เอาล่ะ ไอ้นพอย่าไปด่าลาว หาข้าวหาน้ำให้แม่ย่ากินซัก กรรณิกาสิเก็บสิเมี้ยนสิถูใหม่ดอก ไปหาข้าวออกมาให้ลาวกินเจ้านั่นน่ะ เอา คันหาให้กินแล้ว มื้อนี้เจ้าสิไปอีหยังมื้อนี้ มื้อนี้อ้ายสิลงไปท่งไปท่าก่อน ไปเบิ่งข้าวอยู่นา โอ้ สิไปลงไปเบิ่งข้าวเบิ่งไฮ่เบิ่งนาว่า หาปลามันคอน ก็พอได้ปลามาอยู่มากินมาหมกให้ลาวกิน เออ เจ้าจั่งไปนำก้นอ้ายเด้อ บ่เป็นหยังดอกไอ้นพ เอาไปซะไอ้นพ กรรณิกาสิเก็บสิเมี้ยนเองดอก เมื่อกรรณิกาได้พูดกับสามีแล้วก็รีบเก็บของที่ตนทิ้งกระจัดกระจายเอาไว้ อยู่ต่อมานางก็หาทางแกล้งอีกหลายครั้งหลายหนจนสามีปักใจว่าแม่ตนเป็นคนทำ อยู่ต่อมาณวันหนึ่ง ได้โอกาสดีจึงได้พูดกับสามีออกไปว่า อะละแม่ใหญ่ ตั้งแต่อีกรรณิกากลั่นแกล้งแม่ย่า อันคนซังกันเฮ็ดจั่งใดสิอยู่นำกันได้เนาะ แม่นสิเฮ็ดจั่งใดมันก็ซัง กินข้าวร่วมพาร่วมถ้วย มันก็ซังอยู่ในใจของกรรณิกาอยู่ แต่ว่าแม่กาน่ะอาจสิบ่ซังกรรณิกาก็เป็นไปได้ เพราะว่าลาวเฒ่าไปแฮงแล้ว กรรณิกาเจ็บอกเจ็บใจว่ามันติกรรณิกาจั่งซั้นจั่งซี้ กรรณิกาก็เครียดเป็นซั้นตั่ว มื้อนี้น่ะ เอ๊ะ ไอ้นพจักเฮ็ดอีหยัง กูก้มเงยๆ อยู่กลางท่งกลางท่า ไอ้นพ ไอ้นพ บักห่านี่มันเฮ็ดอีหยังเนาะ มันคือโพดคือพ้อกระดอกกระเดี้ยแท้ อ๋อเนาะ เกิดเป็นมื้อเป็นเว็นน่ะ โอ้ มันเอาแต่ปลาขาวขี้กั้งให้ข้อยเฮ็ดปลาแดกปลาร้า อันนอนยามกลางคืนก็เหม็นตะกุยตะคาวปลาพุ้นนะ เว้ามาข้อยจะไปมีผัวใหม่ ข้อยจะมานั่นตายซะแม่ย่านี่ก็ได้ มาหน้านำเทื่อเดียวซ้ำ ขึ้นมากินข้าวกินน้ำแท้แม่ เสียงดังคับท่งแท้เนาะ บ่อายเขาเจ้าบ่ มาหน้านาดามเทื่อนี่แม่เนาะ มันจ่มหาอีหยังอยู่หั่น นี่ ขึ้นมา นี่ เอานี่ฮะเนี่ย เบิ่งดูเนี่ย อีหยังอีก เบิ่งดูเนี่ย เบิ่งดูนี่ มีแต่โตงามๆ ปลาค่อนน้อย โอ้ย มันค่อนแม่เฒ่า ค่อนอยู่แก่นั่นล่ะ เออ เอาไปต้มส้มกินแซ่บๆ จักค่ำนี่แหละ บ่ต้องต้ม เอาบ่ต้มสิปิ้งซะบ่ เอาไปแจกข้าวหาอีย่าพุ้น เอาแจกข้าวหาย่าใสอีก อีตาบอดอยู่เฮือนนั่นเด้ เอา ลาวบ่ทันตายไป เจ้าเป็นบ้า ไปแจกข้าวโลด บ้านเมืองเขายังเฮ็ดอยู่ ไผพาเฮ็ดอยู่เนี่ย มันมีอยู่ มันเห็นอยู่ โอ้ เจ้านี่กะไดเนาะ คุ้มไต้น่ะสิพาเฮ็ด จะคุ้มใดล่ะ มันเฮ็ดอยู่หั่นแหละ เจ้ามีหยังเด้อเนี่ย แสดงว่าเป็นแต่แปลกๆ ต่างๆ แต่เจ้านั่นล่ะกรรณิกา สากมานานำอ้ายเทื่อเดียว โอ้ย มาร้องลำทำเพลง ลำสู่อ้ายฟังเพียงเดียวเนี่ย ฮะ ลำสู่อ้ายฟังเป็นหยัง คนศูนย์ว่าจักติ ศูนย์อีหยังอีก ไอ้นพ ฮะ น้องนี่อุกะใจร้อนแฮง จิโดนแห่งสร้างยาม แน่ แนวเลี้ยงยาเสียตา คนตาบอดตาเจ้า เลี้ยงไปก็ขาดทุน ว่าสิได้มาครองมูลครองมั่งจักยามใดมันสิตาย เว้ย เฒ่าพอแฮงแล้ว ลาวก็ได้ 80 กว่าแล้ว อีกบ่โดนลาวก็ตายดอก ข้อยสิไปหาผัวใหม่ เขาเจ้าเป็นจังซี่เด้อ อ้าว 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 มันป่วงเว้าคักแน่เนาะเจ้านี่เนาะ สากมาหน้าดำ ผัวซ้ำเฒ่าก็ได้อยู่ติ แม่นบ่ล่ะ แม่ขัน เจ้าว่าเพิ่นบ่ เจ้าได้ยินบ่หมอลำเพิ่นเว้าน่ะ ว่าจังได๋ ละอยู่นำกันมาโดน จนว่ามีบุตราน้อยหญิงชายได้เกิดร่วม ได้หลายปีได้อยู่ร่วมความดีอ้ายส่องบ่เห็นเอ่ย เจ้าจำได้บ่ โอ้ย อันนั้นก็หมอลำเขาเนาะ เอา ก็แม่นตัวเนาะ มีแต่เมาแล้วกะเล่นตีไก่ทั้งไฮโล อันนั้นผัวเขาดอก เมื่อตนตัวมาเฮือนด่าประจานเมียแล้วเศร้า บ่แม่นเฮือนเฮาดอก เฮือนเขาเจ้าดอกจังซั่นนั่นน่ะ ฮะ มันเฮือนเขาดอก เป็นแนวนั้น เฮือนเฮาบ่เป็น อดทนเอาหลายปีแล้ว บ่มีแววสิเป็น เข้าใจบ่ เออ เข้าใจหมดหั่นล่ะ กูนี่ซังแม่ย่า แน่ ยังสิโง่มาเกี่ยวใส่แม่ย่าอีกอยู่หั่นนี่ ก็แม่นตัวเนาะ ซังก็เก็บไว้ในใจเป็นหยังเดี๋ยวนี้จะเว้าคนได้ยิน กูนี่ซังกะด้อบ่เคยพ้อกะซังเห็นเด้น้องนะ เป็นตาซัง มื้อนี้เฮามาห่างยาปะกัน อ้าว อ้าว มันมีข้อแม้ของกนิกาอยู่ ข้อแม้หยังอีกเดี๋ยวเนี่ย ฟังบ่ เว้ามาเบิ่งกัน ความในอกในใจของกนิกามันเก็บกดมาหลายปี 40 ปีพอแฮงแล้ว โอ้ย ตั้งแต่มาอยู่มานำเจ้าเนี่ยเป็น 30 ปี 40 ปี บ่มีอีหยังเกิดขึ้น ปาดโธ่ ความดับความดีมีแต่ความนินทากาเลของแม่เจ้า ทำดีปานใดแม่เจ้าก็บ่ว่าดี มาอยู่นำสะได้ขี้แมวเต็มกระด้ง ทีแรกข้อยคิดว่าข้อยมาอยู่นำเจ้าว่าสิมีความสุข คือบ้านคือเมืองเพิ่น บัดข้อยมาอยู่ซะแล้วน่ะ ข้อยพออยากหนีปะเจ้าพอแฮงแล้ว มาเป็นแปลกๆ ต่างๆ เนาะ นายนี่มานานำเทื่อเดียวเนาะ มันไปเฮ็ดหยังผิดบ่เนาะ มานานี่เนาะ มันผิดอยู่ในใจของกนิกานี่ตัว อันเดี๋ยวเจ้าฟ้าว เจ้ามานานี่เจ้าได้ย่างไปเยี่ยวรอโพนนั่นบ่เดี๋ยวนี้ อ้าว ไปอยู่บ่ เออ มันเป็นบ้าทั้งแม่ทั้งลูกเลยตัว แม่มันตาบอด อันผู้ลูกชายน่ะเป็นโรคประสาทติ เอาสิประสาทอีหยัง คนถามดีๆ แม่เนาะ สิไปโทษอีหยังโพนน่ะ เอ้า ขี้ดินโพนมันสิมีประโยชน์ประเจ้าอีหยัง อ้าว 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 แม่นคักคัก ข้อยว่าบัดนี้จังได๋ มันก็ไปเฮ็ดผิดหม่องหั่นคักคัก ผีไตแหกตั้งอยู่หั่นน่ะ เจ้าไปเยี่ยวรอนั่นแม่นบ่กนิกา เจ้าบ่จ่มปากจ่มคอแม่นบ่เดี๋ยวนี้ ข้อยไปยืนเยี่ยวหลายเทื่อแล้วอยู่หั่นน่ะ ข้อยจ้อนสิเยี่ยวมาหลายเทื่อแล้ว มันมีหยังเกิดขึ้นน่ะตัว ตายแล้ว ตายแล้ว หั่นนี่แม่ใหญ่ เดี๋ยว เดี๋ยว อย่าฟ้าวเว้า อ้ายไปหาไปเก็บดอกไม้จักคู่ก่อนเนี่ย เอ้า มันก็นะ โอ้ย เบิ่งดู จักว่าผิดพลาดพลั้ง เบิ่งดูบ้านเมืองเอ้ย ผัวข้อยน่ะ ข้อยสิเอาไปโรงพยาบาลประสาท โอ้ย เพิ่นอยู่ดอกมื้อนี้ สาธุเด้อ ขอให้ลูกกระทายหายกระโทษ อย่าให้เป็นบาปเป็นกรรมเด้อ ลาวสากมาแต่เดียว ลาวบ่ฮู้จัก อดโทษให้ลาวนี่เด้อ คุณพ่อคุณแม่อยู่นี่ก็ได้ อยู่โพนนี่ก็ได้ อย่าเฮ็ดหยังลาวเถาะ นั่น บ้า หัวแล้วเด้บัด มันสแต็กแดกปอดอีหยัง มันคือเป็นบ้ากระดอกกระเดี้ยแท้ผัวข้อยนี่ นั่น ด่าปานใดก็ด่าใหญ่ด่าอยู่ มันประสาท มันเป็นโรคประสาท มันคือบ่เป็นตาบอดตาเจ้าคือแม่มันซะ เนี่ย ตาย ก็แม่นตัว สมมาเว้าแปลกๆ ต่างๆ ฟังซะก่อน แท้ ของกนิกาสิเว้าสู่ฟัง คนอุดใจของกนิกานี่ โอ้ย เว้ามาเบิ่งกันน่ะ เดี๋ยวนี้มันเป็นจังได๋แท้กว่าเจ้านั่นน่ะ นี่ เดี๋ยวนี้จินจิกหน้า เผยวาจาออกเลียดเอี่ยม บ่มีเนียมบาปใบ สิตามใส่สวงน้ำนะ แม่เอ้ย แม่ ความบ่มีกาปันน้ำเป็นต้นเป็นตนนะ โลภปะโลอยากกองมูลแต่ผู้เดียวดอกเที่ยวเว้านะ สั่งมาเด้อีห่าเฒ่า โพนนั่นตายกูสิสวง มึงเป็นก้างอยู่ควง ทั้งหลอดตาบอดเบื้อง คืนเลี้ยงก็ขาดทุนนะ โอ้ย ว่าแล้วก็เรื่องอุ่นเดี๋ยวเล่เล่มเพ่อุบายนะ เฝ้าขยายความใน โอ้ย ออกจากใจให้ผัวฮู้นะ จังมาดูละอายใจผู้ดีน้องหา ขอเฮามาแยกกันสาตอนโน้ น้องนี่อยู่บ่ได้ ปานไฟไหม้จีเผานะ เนื่องจากแม่ของเจ้า โอ้ย งหาเรื่องได้ทั้งเสียงนะ คือจั่งเมียบ่ดีหลาย ถืกยาใหญ่กระทำแกล้งนะ คันผิดเพียงแม่เลี้ยง เครื่องใจเมียจะนอนรวม ฟังเจ้าฟังความเมียสาบซอเจ้า เล่าพาดเว้าดอกฮักเมีย โอ้ยนะ สึกไปในเยือดเยือ โพดฉันเบื่อกุนหู อยู่นำกันบ่มีสุข อยู่ไปจั่งใดได้นะ แหน่งสุไลนาล่าง บางคนทั้งคนบอน นอนอยู่คนละดิน กินอยู่คนละกำ เฮือนเย้าผู้ละอันนะ แม่เอ้ยแม่ โอ้ย ลูกไผยาวะนั่น มันคือไก่กับแล้วนะ มันคือหมากับแมว บ่ถืกกันดอกพอดีนะ คันยาดีไผปัดลาย ไปก็เลี้ยงคนลาย ไผดียาปัดซัว อยากอุกอังฟังเป็นผัว ฟังก็มีเสียแม่เลี้ยงแหน่งสุวา บ่ต้องเว้าเยือดเยือไปกันสาคนทั้ง นางก็วางผัวแพงให้พามเพียรบรรดาแก้วนะ ในทั้งแต่งไปสอนตำ ตำลูกตาต้องสองหน่วย บ่ไงอวยน้อง สิอวย บ่อยกวง บ่อยกวง คืนบ้านดอกแยกทางนะ คนจังกะนิกา แม่นว่าเป็นแม่ห่าง สิได้อีกอยู่ที่ผัว มีอยู่ตัวคนมักโลดหลายผู้ชายนี่นะ เอาบ่จีก็ยังได้ เอาบ่แวงก็ยังไหว เบาน้อยก็ได้อยู่ เอาบ่ทิศจานกู เอาพอห่างพอหมาย หาได้อย่างสบายนะ พี่เอ้ย พี่ ส่วนมาทั้งไฟอ้าย มีคนมักก็เอาสร้างนะ กานิกาบุญบ่ถึงในหัวมากันนั้นลืนนะ อุกเหลือเกินขั้นขึ้นยัง แนวยาสังหาเรื่องใจ นางก็มีหัวใจ บ่แม่นตอบแม่นใบ ก็ไหลล่างห่างกันนะ ไอ้นบ มาจังใด ฟังดีๆ เด้อ ข้อนี้เด้อ ถ้าฟัง ข้อสำคัญที่สุด เว้ามาเบิ่งกันนะ พี่เอ้ย พี่ คันฮักน้องอยู่นั่น ให้ฆ่าแม่พี่ตายเสียนะ อุ้ย มันบ่ทันได้ออกบ่ เอ้า มันคือโพดแท้ พี่ตาแหกนี่ก็ได้เนาะ อีหยัง คนดีๆ เขาสิบ่เว้าจังซี่บ่ บ่ยอมบ่ ดอกไม้คู่เดียวนี่ก็ได้ มึงสิเอาหัวเป็ด หัวหมู หัวไก่พุ้นบ่เอามาให้เหรอ เจ้าเว้าอีหยังกานิกา อย่าฟ้าวเว้า อย่าฟ้าวเว้า เดี๋ยว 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 บักจกกูอยู่ไสนอ มีเมียนมึงลงกันนะ ดอกไม้คู่หนึ่ง เทียนคู่หนึ่ง มึงก็ยังบ่ยอมอยู่หั่นนี่ มักจกอีหยังมาให้ข่อยสับ มึงก็นะ เมียนมึงก็นะ โพ่นปวกนี่เหรอมึง มึงบ่บัดนี้ ตาย ตาย ผัวข่อยมาลายเป็นจังซี่เลยบัดนี้เนาะ โพดบ่หั่นนี่ อ่ะนี่ เว้ามึงใหม่กันน่ะบัดนี้ เจ้าสิไปสับอีหยังขี้ดินปวกนั่น เฮือนซ่านของเขาไปม้างไปเพ่เฮ็ดหยัง เฮือนซ่านไผเด้อเนี่ย ปวกนั่นเด้ เอ้า เป็นมาแต่เฒ่าอันนี้เนาะ เอ้า มันเฮ็ดเจ้าแหม เฮ็ดอีหยังกานิกา อยู่ดีๆ อยู่ เฮ็ดอีหยัง อยู่ดีๆ จังใด 10 ปีมานี่ซาดบ่เคยได้ยินเว้าจังซี่จักเทื่อ ตกมามื้อนี้จังใดจังมาบอกเป็นตาใส่ๆ บอกอ้ายฆ่าแม่ มันบ่แม่นคนละแล้วอ้ายว่าเนี่ย พี่เอ้ย พี่ คันฮักน้องอยู่นั่น ให้ฆ่าแม่พี่ตายเสีย หาพิธีตำเลยยายไก่สามมื้อ นั่น นะ ฟังเว้าเป็น ถากถือทั้งเมียด้าน หาทั้งเลยไข่ปน ความสงสารรู้ตน อย่าสู่เว้าแท้ๆ ถ้าแม่ถ้ารักสันนะ หากขยาบ่ได้ แปลว่าพี่บ่ใจเด็ด บ่รักสันพ่อเม็ด ก็ส่วนลุงดอกไล่จริงนะ เพิ่นว่าเป็นนักเลงต้องเป็นคนใจโจร ความสงสารรู้ตน เอาควงทิ่มเข้าป่า เอาจังใดก็ได้ว่า เอาจังใดก็ได้เว้า อย่าอ้ำอึ้งดอกอยู่เฉยนะ เอาเมียกูดอกเว้ย ไก่ว่ามาซา เอามันด่ากูละเว้ย กะว่ามาอย่าอ้ำไป นะ ไอ้นบเอ้ย ไอ้นบ ฟังอยู่ดีล่ะ หากกานิกาได้ลงเงินแล้ว ทั้งสิคืนสิหวังเถิด นี่ ฝากให้เจ้าเลิศบุญน้อยบุญบอกฟ้าบอกของอ้อมนะ ดอกทอใหญ่ โอ้ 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 บักผัวละยำเอ้ย จังซั่น เบิ่งมันเว้านี่เป็นหยังแม่ใหญ่ ข่อยว่ามันบ่แม่นธรรมดาแล้วแหละ ก็ซ้ำมาสิแก่สิแดงแท้ เอ้า สิแก่สิแดงอีหยังไอ้นบ โอ้ย ขออ่อนขอยอมเถาะ อย่าจะเฮ็ดเล่าเถาะ มาจังได๋ก็วังหนึ่งหั่นน่ะ กนิกา เว้าเบิ่งใหม่กันน่ะ เจ้าสิฆ่าหรือว่าฆ่าขาแม่เจ้าน่ะ ฆ่าแม่ แม่น นั่น มันบ่ทันออกอยู่นี่ แม่ใหญ่ยังบอกความเก่าอยู่ เอ้า กูสิไปเมี้ยนอีกซะบ่เหรอ กูสิเอารถแมคโครมาจกมันถิ่มอยู่เดี๋ยวนี้ บักห่านี่มันก็ทันเว้าเข้าใจกระดอกกระเดี้ยแท้ ไอ้นบ เจ้าเข้าใจบ่ คนซังกันน่ะ ข่อยซังแม่ย่า ซังอีนายตาบอดแม่ของเจ้า เข้าใจบ่ อ๋อ สิไปซังเล่าเฮ็ดหยัง เล่าเฒ่าบ่แฮงแล้ว เฒ่าก็ยามใดนั้นแม่เจ้าสิตายน่ะแม่ เอ้า จักหน่อยเล่าก็ตายดอก เล่าเฒ่าแล้ว เจ้าก็ซังไปเดือดร้อนอีหยังกระดักกระดอ จักหน่อยยามใด เจ้าสิไปเดือดร้อนแทนเล่าหยัง ตายบ่ตายก็ได้ อ้ายกนิกา เอาจังซี่ซะ เอาจังใด คันเจ้าบ่ฆ่าแม่เจ้า แน่ ข่อยก็สิปะเจ้า เบิ่งเว้าเป็นหยังละบาด ลองเบิ่ง สิปะจังใด สิข่อยอยู่นำไผเด้อเนี่ย ก็อยู่นำอีนายตาบอดหั่นเด้ เอ้า เจ้าสิไปอยู่ไสซะ ขนาดเดี๋ยวนี้เจ้ายังใส่สี่ตาแล้ว หากข่อยบ่อยู่นำเจ้าน่ะ จักหน่อยก็ตาเจ้าก็บอดนำแม่เจ้า เจ้าบ่ได้โตนเล่าบ่เดี๋ยวนี้ อีแม่เบิ่งดู เล่านั่งเฮ็ดกูซูอยู่หั่น เชอะ เรื่องใดกนิกาสิรู้ตน เจ้าก็ยังจำได้บ่ แม่เจ้าน่ะซังกนิกา ว่าผมแดงทางหน้าผาก โอ้ย เป็นหญิงม้างศาสนาพะนั่น ก็ซ่างมันเถาะ ความเก่าอย่ามาเล่า มันสิผิดกัน ผ่านไปแล้วก็มันผ่านไปหยังบ่นี่ มื้อใดก็เฮ็ดดีปานใดมันยังบ่ว่าดีอยู่ โอ้ย เจ้าก็ได้กนิกา เว้าความใหม่ซะ เว้าความใหม่ซะ ต้ม บ่เว้าความใหม่ ต้องเว้าความเก่านี่แหละ ฆ่าปูฆ่าปลาฆ่าเป็ดฆ่าไก่ซะ สิไปฆ่าอีหยัง ข้อยบ่ได้ซังเป็ดซังไก่ โอ้ย ฆ่ามากินนี่เราหิวข้าวบ่แฮงเด้คน เจ้าอย่าซะแต่เจ้าเฮ็ดกินโลด ข้อยบ่เฮ็ดกินให้เจ้าแล้วมื้อนี้ เอ้า อีนายอันนี้แม่มาหน้าน้ำดำเถื่อจะมาเว้าแปรไปตัว น้ำเถื่อกินแต่แม่หมกปลาแดกอยู่เถียงนั่น มื้อใดก็สิกินแต่หมกปลาแดกกันบ่ ปลาข่อนบักหลายหนึ่งบ่เฮ็ดให้กินจักเทื่อ กูมาสิสะออดแม่มึง คันบ่ฆ่าสิเป็นจั่งใด เจ้าสิหนีบัดติ หนีแน่นอนล่ะมื้อนี้ โอ้ย สิเฮ็ดจั่งใดดีเนาะบาดนี้ สิหนีไปอยู่จั่งใด เจ้าก็สิไปอยู่เฮือนผู้เดียวคือเก่าหั่นบ่ อยู่กะยา ข้อยให้รับจ้างเอาผัวใหม่ก็ได้ตั๊ว โอ้ย เอาบักติ เอาเบิ่งติ ก็ลองเบิ่งซะแล้ว เจ้าอย่ามาท้าข้อยเด้อ บ่ให้เอาแล้ว บ่ให้หนีเด้เดี๋ยวนี้กนิกา เจ้าสิว่าจั่งใด ลองเว้ากันนะ บัดนี้เป็นจั่งใดเล่าพี่น้องนะ ผู้ฟังเรื่องนิทานหลัง โอ้ย แม่นได้ฟังกนิกาเอ่ยเสนอขะลือบ่นะ คำเสนอเพียงขอ เอาแต่ตายบ่เอาอื่น โอ้ย คันแม่นฆ่าคนอื่น กะสิไคกว่าบาง ทางแก้โพดสิหลายนะ โอ้ย จั่งแม่นอกข้อยหาย จักสิเฮ็ดจั่งใดดี แสนเต็มที่เหลือประมาณ อ่านดูบ่เห็นหัวนะ ตอนนี้มานบลาผู้ผัวแพงนั่งกอดเขา โอ้ย นับว่าหนักบ่มีเบา ได้แต่อึมครึมหน้าเลยสิบ้าเหงาเด้อดีมา เต็มที่เด้อหานี่ ปานไฟ เจนั้นดวงจิตนะ เลยสิเมือเมืองมิตร อ่านบ่ท้องนั้นถึงมองนะ ได้ไตร่ตรองแล้วกะยำ เบิดผิดคำแล้วกะเคลียร์ โอ้ย ระหว่างแม่กับเมีย ตัดสินใจยังบ่ได้ เมียแม่ล้วนตั้งแต่มองนะ จั่งแม่นยากกะดอม บ่หอมสินตันเสียนนะ เย็นดีดอมทั้งสองทาง ให้ฮักความทั้งสองกำเนิมนะ โอ้ย คันเสียจำใจข้ามานนะ ตนย้านคนซาเด้น้อ คนสิว่าใจหมาฮักเมียหลายกว่าฮักแม่ก็คงแย่ถืกกล่าวยันนะ คันสิปาเมียนั้นพันว่าห่วงเมียหลายนะ ตายกูตาย ตายคักคัก บอกว่าตายบ่มีฟื้นนะ เลยจุดยืนฟากจุดล้ม กายจุดลุมเป็นจุดแหลก แยกบ่ไหวจมบ่ได้ อันแนวไม้เจ้าท่อนหลวงนะ หัวใจวืนอยู่ขวางขวาง จักสิห่วงทางใดดีนะ แสนเต็มที่อุกหัวใจ สิโทษไผคันดีน้อ สิเลือกไผดีน้อ สิเลือกไผดีน้อ ทั้งสองทางบ่รู้เรื่อง เสียงข้างซ้ายก็แม่นเมีย ขวาก็แม่นแม่เลี้ยง ย้านคนเตี้ยงดอกไซนะ ตัดสินใจยังบ่ได้ จักสิย่างทางใดกันนะ หันทางใดก็เจอฮักแม่และเมียทั้งสองกำนะ จักสิทำจั่งใดแล้ว จูนปัญญาดอกอันปอง โอ้ย คันสิเลือกทั้งสอง อันแม่ย่ากับลูกไผบ่มีมื้อสิถืกกันนะ เพิ่นว่าคุณพ่อดอกแม่นั้น หากดีมากดอกอักโขมนะ ไผอย่าลืมคุณโน บาปกรรมสินำต้อง เพิ่นบอกว่าให้สนองคุณแก้ว อย่าวางเสยนั้นถิ่มปล่อย ยามเมื่อได้ลูกน้อยสิหลงโอว่าเอาหามนะ แม่นเอาดินและฟ้าเป็นกระดาน นอกจารึก น้ำทะเลเป็นหมึก เขาสุเมรุเป็นปากกา เขียนพรรณนาคุณโน บ่อาจพรรณนาสิ้นนะ ดินกะบ่เหลือ ฟ้ากะบ่เสี้ยง สมุนโทกะแห่งไง เขาสุเมรุลูกใหญ่ จนว่ากดขาดเหียน พระคุณแก้วกะอยู่ยังนะ เดี๋ยวนี้จุกสั่งมังอาจักสิเน้นอังในสวงอกนะ ตกลงใจทางไหนกันละหาเอ้ย นอกูนี่ละ คันเมียดีแม่ตายแล้ว เมียยังนำกะซ้ำแม่ ขอให้บอกฉันแน่ โยมผู้มานั่งอยู่นี่ เสี่ยวแท้นั้นเลือกไผนะ เดี๋ยวนี้ตัดสินใจยังบ่ได้ในระหว่างเมียแพงนะ แจ้งให้ฟังแน่นะโยม สิเลือกทางใดแท้นะ เดี๋ยวนี้อึดมุมแก่ทางพองอึดมุมเว้า เอาว่าใจปันไข่ปลา ถือสิฆ่ามารดา เลือกทางเมียไว้อยู่สอน อุดลองเว้าละบอกทางนะ มาแล้วเผยเอ้ยอ้างเว้าต่ออุ่นผู้เมียขวัญนะ เจ้าผู้ดารานวล กนิกา กนิกา อิหยังอีก ตัดสินใจได้อยู่ดอก ตัดสินใจจั่งใดพี่ ตัดสินใจได้แล้ว ฟังอ้ายสิเว้าสู่ฟัง เอา ตัดสินใจได้แล้ว เว้าต่ออุ่นผู้เมียขวัญนะ เจ้าผู้ดารานวล พี่บ่ทำลงได้ แหม บ่ทำลงได้วะติ ทำบ่ได้ เฮ็ดบ่ได้ดอก คันเจ้าเฮ็ดบ่ได้ เจ้าก็อยู่นำแม่เจ้าหั่นล่ะ นี่ กนิกาสิไปเอาผัวใหม่ เว้าใหม่สา จะกินข้าวคำเดียว มึงอย่ามาซ้ำอ่อยเด้อ กนิกาบ่คือมักคนซ้ำอ่อยตัว โอ้ย มักเตะหน้าเตะหลังเตะซ้ายเตะขวาพุ้น จั่งซั่นตัว อีนายอันนี้แหม แต่มาแปลกบ้านแปลกเมืองเขาแทน โอ้ย อย่าสะฆ่าลาวเถาะ ลาวเฒ่าบ่แฮงละล่ะ เจ้าแพงไว้ประโยชน์ประเย้าอีหยังไอ้นบฮะ เอ้ย เจ้าก็ได้เนาะ บ่ได้แพงเด้ เดี๋ยวนี้นั่นแม่เด้ เดี๋ยวนี้บ่แม่นคนอื่นคนไกล ก็ฮู้อยู่ว่าแม่นั่น อันข่อยผู้เมี้ยนขี้เมี้ยนเยี่ยวที่มันลำบากปานใด เจ้าเกิดแต่ข่อยมาอยู่นำเจ้า 30 ปี ข่อยบ่เห็นเจ้าซักขี้ผ้าเยี่ยวของแม่เจ้าจักเทื่อ เอ้า สั่งหาเว้าไปทั่วทีปเนาะ แนวหมู่นั้นมันเป็นเวียกของผู้หญิงเด้นั่น เออ เวียกแม่หญิง เออ เจ้าคือกล้าเว้าออกได้ ข่อยแม่นลูกแม่เจ้าบ่ ข่อยเป็นคนทางอื่นหมดตัว เอ้า มา ข่อยใหญ่อายุ 18 ปี ตัวข่อยจะมาอยู่นำเจ้า มาเป็นไพร่เพิ่นแล้วก็สิเป็นลูกเพิ่นนั่น เป็นไพร่ ข่อยบ่เป็นทาสใช้ปานนั้นเด้อ ข่อยสิบอกให้น่ะ สงสัยแล้วล่ะแม่ใหญ่ โอ้ย พ่อกับแม่ลาวตายแต่กี้จั่งใดน้อเนาะ ขี้แม่เจ้าของก็เมี้ยนเอาซั่นตัว สิให้ผู้อื่นจั่งใด โอ้ย จักสิเฮ็ดจั่งใดน้อ ฆ่าจั่งใดน้อหั่นนี่ ให้ฆ่าคนวะนี่ แม่นเนาะแม่ใหญ่ คนบ่แม่นคนผู้อื่นผู้ไกล แม่นแม่เจ้าของซ้ำ ตัดสินใจทั้งสองข้าง บ่ไล่วางทั้งสองฝ่าย แม่ก็บ่ให้ตาย เมียก็บ่ให้ห่าง แม่นคมบางให้ค่อยเกินนะ ลาวบ่ยืนจังเกมืออีกจักหน่อยลาวก็ตายนะ เดี๋ยวก็วายชีวิตเสื้อพี่ชายโถเอ้ยน้องนะ ตุนของพี่ขอรับรองทั้งสองกามเลี้ยงเป็นธรรมทั้งสองฝ่าย เมียก็บ่ให้หนีนะ แม่ก็บ่ให้ตาย ขันอาสาสิลำเลี้ยงทั้งสองกามนะ ให้กึ่งการนั่นละนาละพระนางเอ้ย โอ้ย โอ้ โอ้ย น้อ น้อ จั่งซั่นละกันนิกา เจ้าจะฆ่าลาวเถาะ พี่ว่านั่น ตัดสินใจทั้งสองข้าง บ่ไล่วางทั้งสองฝ่าย เมียก็บ่ให้หนี แม่ก็บ่ให้ตาย ขันอาสาสิรับเลี้ยงทั้งสองกำให้เกิ่งกัน บ่ต้องฆ่าลาวดอกเนาะ ลาวเฒ่าพอแฮงแล้วล่ะ ไอ้นบเอ๋ย คันเจ้าบ่ฆ่ามันได้ ข่อยจะสิเตา แน่ บ่ไทไกลเพิ่นสิถ่า บ่ไทไกลเพิ่นสิคอย ชาติว่าปะผัวบ่มีลูกน้อย ข่อยก็ส่ำเป็นสาว ผิวก็ขาวอยู่คือเดิม บ่ด่างดำจักหม่อง ไอ้นบ เจ้าคิดเบิ่งคักๆ ยามข่อยบ่อยู่นำเจ้า โอ้ย เวลาเจ้าเจ็บเป็นเอ็นอุ่น แม่เจ้าก็ตาบอด เออ เจ้าป่วยกลางค่ำกลางคืนน่ะ ซักแดดๆ อยู่ ไผสิไปหา แต่แล่นหาหมอหาซื้อยมซื้ยาให้เจ้ากิน โอ้ย ก็เมียนั่นล่ะ ก็ยังว่าเมียก็บ่ให้หนี ข่อยบ่อยู่ แม่ก็บ่ให้ตาย ก็ยังว่าเนาะ คันแม่เจ้าอยู่เฮือนบ่มีกรรณิการ์ คันแม่เจ้าตายเมื่อใดจั่งมีกรรณิการ์อยู่เฮือนนำเจ้า เข้าใจบ่ ปานนั้นติ เดี๋ยวนี้กรรณิการ์ ก็ปานนั้นแหล้วเนาะ เอาจั่งซี้สา เอาจั่งใด ออกเฮือนใหม่ก็ได้ดอก ออกเฮือนข่อยก็บ่อยู่ แน่ มาเฮ็ดอยู่เฮ็ดกินเลี้ยงแม่เจ้าอยู่นี่ ข่อยรำคาญ เข้าใจบ่ เอ้า ไปอยู่เฮือนคนละหลังแล้วก็สิบ่ได้ติ คือเก่า คนซังกันน่ะ มันตายจากโลกนี้ ข่อยจั่งสิสวงใจซั่นตั๊ว ปาดโธ่ ความซังก็มาโพดมาโพแท้ คันบ่ฆ่าให้นี่สิหนีอีหลีซั่นบ่เดี๋ยวนี้ หนีอีหลีซั่นตั๊ว หนีจั่งใด ข่อยสิอยู่นำไผซั่น อยู่นำอีนางตาบอดหั่นนี่ แม่เจ้าหั่นนี่ โอ้ย เซาเว้านี่นะ จั่งใดหั่นนี่แม่ใหญ่ สิข่อยเลือกไผ ตัดสินใจได้เป็นหยัง มันค่ำบ่แฮงแล้ว โอ้ย ค่ำก็ค่ำตั๊ว โอ้ย ใกล้ๆ หนึ่งตั๊ว เห็นว่าก็ได้ สิมาเว้าหยังโดนก็แล้วก็ได้ ฆ่าก็ฆ่ามาแล้วตั๊ว โอ้ย เอา ซั่น เอาจั่งซี้สาวกรรณิการ์ เพื่อความสบายใจของเจ้า คันน้องว่าจั่งซั่น พี่สิแต่งตามใจ เฮ็ดจั่งใดพี่เอาหมด ลองแนะนำพี่ชายบ้าง นางสิให้พี่ฆ่า มารดาก็สินำ เทวดาก็สิฆ่า คอยแนะวิธีทำ เฮ็ดจั่งใดบัดสิฆ่า บอกมาแม่พี่รับรอง เว้ามาเบิ่งกันน่ะ วิธีการ จั่งซี้ก็ใครแน่เนาะ คันว่าฆ่าแต่โดนแล้วมันก็สิจบแต่โดนนั่นตั๊ว เออ มันเมื่อยนั่งนั่นแหล้วเนาะ เออ มันสิยากอีหยังไอ้นบ เกวียนเฮาก็มีแม่นบ่ เออ ล้อเฮาก็มี เออ งัวควายเฮาก็เต็มตารางหนึ่ง เจ้าก็เลือกคู่ใดคู่หนึ่ง มื้อแลงนี่กลับจากไฮ่จากนานี่ก็ปรึกษากับแม่เจ้าว่า ตั้งแต่หมู่เจ้าพาแม่เจ้ามาอยู่วังสามหมอจักปีจักเดือนแล้ว เคยไปยามพี่ยามน้องอยู่บ้านปลายชายแดนประเทศลาวบ่ หากตกลงปลงใจแล้ว เจ้าก็โจมแม่เจ้าขึ้นเทิงเกวียน ขับไปฮอดกลางดงกลางป่า ก็ทำท่าเป็นเสียงโจร ติ ไม้ค้ำเกวียนเอาไปนะ ไม้ค้ำล้อของเจ้าน่ะ ฟาดใส่กะง่อนมันก็ตายเท่านั้นตัวละพี่ โอ้ย ง่ายปานนั้นติน้องหล่า แม่น ปาดโธ่ สมหัวแหลมแท้เมียกูก็ได้ สมหัวแหลมปานหัวลิงแท้หั่นเนี่ย โอ้ แผนเจ้านี่เข้าท่าอยู่เด้ล่ะเนาะ แน่ ถ้าฆ่าแล้ว ตำรวจสิบ่จับอ้ายติ โอ้ย บักควาย แน่ แม่นหยังอีก มาปึกกระดอกกระเดี้ยแท้ เอ้า บ่ปึกเฮ็ดจั่งใดซั่น เอ้า เบิ่งดู ยายขันเลย ฆ่าคนสิไปบอกตำรวจจั่งใด บักแฮงโฮม บักแฮงเซิน หาไก่น้อยเอ้ย มาโพดมาพ้อกูมีความจักความสิด่ามึงนั่นล่ะ เขาก็บ่ได้บอกเด้อล่ะ ซุมถูกจับอยู่หั่นก็ได้ มันนั่งสืบพ้อจนได้ล่ะตั๊ว ก็แล้วแต่เขาสิสืบล่ะ เรื่องนั้นก็ได้ เอาหาอ้ายติดคุกหั่นเด้ ก็สิได้อยู่ เจ้าก็สิเอาผัวใหม่คือเก่าตั๊ว กนิกาบ่เอาดอกพี่ แม่นบ่บุ แม่น สิรอจนเอาเจ้าออกจากคุกไปแล้วเนาะ เป็นตาเชื่อบ่บุ เอ้า บ่เชื่อกนิกาสิเชื่อไผ คือบ่รอให้อ้ายฆ่าแม่ถิ่มแล้วบัดทีนี้จากอ้ายคือเก่า บ่ต้องสอนหรอก ไปกลับเฮือน มันเมื่อยนั่ง เข้าใจบ่ มันปวดขานี่ โธ่ มาแผนดีแท้ นี่ ตีเทื่อเดียวมันลาวสิตายบ่ล่ะ ไม้ค้ำเกวียนแข็งกระด้อเนาะ ท่อแขนนี่ โอ้ย จักแล้วเนาะ บ่กล้าตีกระพองนั่น หลับตาตีเด้อเนาะ ก็หลับตาตีก็ได้ดอก เอา เป็นจั่งใดก็เป็นเท่าละมื้อนี้ คันบ่เฮ็ดจั่งซี้ เมียก็สิหนีเนาะแม่ใหญ่ คุณโยมเอ๋ย หลังจากได้ปรึกษาหารือกันแล้ว นายมานพก็ได้พากนิกากลับเข้าสู่เฮือน พอไปฮอดเฮือนแล้ว ก็แต่งแนวอยู่แนวกิน กินข้าวแลงอิ่มแล้ว มานพก็คลานเข้าไปหาแม่เจ้าของ สิมีเรื่องสิปรึกษาหารือกับแม่เจ้าของซะเด้บัดเนี่ย แม่ แม่ครับ แม่ อ๋อ ว่าจั่งใดลูกหลาน เป็นหยังเจ้าคือเป็นเหงาๆ ง่วงๆ แท้แม่มื้อเนี่ย จั่งว่าล่ะ มันทรงหนาว ๆ โอ้ย ว่าจั่งใดคือเว้าม่วนกับแม่แท้มื้อนี้ โอ้ย กะม่วนสลับไปหน้ามา มีความสุขซั่นเด้แม่ มีความสุขไปเห็นเข้า เข้างาม ในเรื่องอารามงามหูงามตา ได้มีปลาข่อนบ่ล่ะลูกหลาน มีปลาข่อนกะงามงาม แม่สิให้เขาหมกสู่เจ้ากินอยู่ ใส่ผักกะแยงซั่นเด้ โอ้ ใส่ผักกะแยง ใส่ผักอีตู่หอมๆ เนาะลูกหลาน จั่งเจ้าถ้ากินโลดมื้อนี้ กินแซ่บๆ คักๆ ล่ะแม่มื้อนี้ แต่ว่าก่อนสิกินข้าวนี่ มานพมีเรื่องอยากคุยนำเจ้าซั่นเด้แม่ มานพมีแนวเรื่องสิคุยกับแม่ ครับ มีอีหยังล่ะลูก สงสัยมาโดนแล้วแม่ สงสัยมาแต่โดน สงสัยว่าอันบ้านเก่าเมืองหลังเจ้านั่นอยู่ไสก็แม่ ปาด เว้าพื้นบ้านเก่าเมืองหลังแม่ก็อยู่ไกลอยู่ตั๊วล่ะลูกหลาน อยู่ไสล่ะเดี๋ยวนี้แม่ พุ้นแล้ว พุ้นฝั่งลาวพุ้นตั๊วพุ้น อยู่ฝั่งลาว บ้านหยังแม่ บ้านหยังก็บ้านฝ่ายปลายเดือน ปลายหยังก็เอิ้น บ้านด่านปลายแดนพุ้นติ ห้วย ข้อยเคยได้ยินชื่ออยู่เด้ล่ะแม่ บ้านด่าน บ้านด่านน่ะ แม่ก็ลืมหน้าลืมหลัง เฒ่าหน้าเฒ่าหลังก็เป็นจั่งซี้ล่ะ โอ้ กางว่าอยู่ดอกแม่ อันพี่น้องทางเจ้าทางอีพ่อยังมีบ่แม่อยู่พุ้นน่ะ ตายเบิดบ้านเบิดเมืองพุ้นตั๊วลูกหล่ะ ติ แม่นบ่บุ เจ้าบ่ได้เมือจักปีแล้วเดี๋ยวนี้ บ่ 50 ปีแล้วติ เจ้าจั่งสิเว้าได้ว่ายังเต็มบ้านเต็มเมืองแท้ บ่แม่นล้มเสียหายตายเสียจากเหมือนแล้วบ่แม่ปานเนี่ย ผู้ขูก็สิขูสิห่วงไปแน่นะลูกหล่า ผู้ยังก็สิมีอยู่ติ กันผู้ยืน เขาสิจำเจ้าได้บ่ล่ะแม่ ก็สิบ่พอได้แน่อยู่บ่ ถามหาผู้นั้นถามหาผู้นี้ ลูกหลานเขาก็สิบ่จำได้อยู่บ่ลูกหลาน ติ เจ้าคิดฮอดเขาเจ้าบ่แม่ ว้าย เว้าเรื่องคิดฮอดแม่ก็คิดฮอดอยู่ซุมื้อซุเว็นนั่นล่ะ แม่แฮงบ่มีปัญญา บัดนี้คันเจ้าว่าจั่งซี้แล้ว มานพสิเฮ็ดจั่งซี้ซั่นเด้แม่ เฮ็ดจั่งใดล่ะลูก มานพว่าสิพาเจ้าขึ้นเมือยามบ้านเก่าเมืองหลังซั่นเด้ เดี๋ยวนี้ ว้าย สมมาเว้าถืกใจแม่แท้หั่น ก็นั่นแหล้ว สมมาดีใจแฮงแท้ คือ ขี่เกวียนไปนี่เด้ ได้แม่นำทางแล้วก็ไปฮอดแม่น้ำของ เฮาก็ขี่แพข้ามเอาเนาะแม่เนาะ เว้าอีหลีคือเว้าติเล่นลูกหลาน ก็เว้าอีหลีนี่ล่ะเว้ยเนาะ เว้าอีหลี เว้าจริงๆ จังๆ เว้าจังๆ จริงๆ นี่ล่ะครับ สิพาแม่ไปอีหลีนี่ติลูกหลาน พาเจ้าไปแม่มันสองคนเฮาแม่ลูกนี่แหละครับ โอ้ย มื้อใดล่ะสิพาแม่ไปหั่น ว่าสิพาไปมื้ออื่นนี่เพื่อความสบายใจของเจ้าซั่นเด้แม่ สมมาดีใจแท้หั่น แม่สิบ่ได้เห็นหน้าอีอันนี้อีก ซุมื้อเจ้าก็บ่เห็นเด้ล่ะแม่ แม่ได้ยินเสียงมันคือเก่าหั่นล่ะ เออ กางว่าอยู่ดอก ขอให้เจ้ามีชีวิตชีวา มีความสด คันสิไปมื้ออื่นของฝากของต้องต้อนพี่น้อง มานบเตรียมไว้หมดแล้ว แนวหมู่นั้นเจ้าบ่ต้องห่วงดอกแม่ เตรียมไปเบิดซุอย่างซุแนว เว้าจักเว้านี่ มานบคิดไว้หลายมื้อแล้วเด้แม่ เว้าไว้หลายมื้อแล้ว คิดไว้หลายมื้อ เตรียมของฝากของต้อนไว้ครบ เสร็จสรรพเรียบร้อยแล้วเด้เดี๋ยวนี้แม่ มาดีเอากระดอกกระเดี้ยแต่ลูกชายข่อยหั่นอีแม่ เอาไปเตรียมหาอีกลูกหลา คิดว่าถ้าพาเจ้าเมือบ้านเก่า เจ้าคือสิมีความสุขอายุยืนนำมานบอยู่ซั่นดอกครับ สิออกจักโมงจักตีใดล่ะลูก ออกไปแต่เช้าแต่ตี 5 พุ้นละแม่ ตี 5 แต่ทันได้แจ้งพุ้น เฮาก็สิไปนี่ล่ะ ลัดไปนี่ทางเมืองหนองคายนี่ล่ะแม่ อันแต่ว่ามันเป็นจังซี่เด้แม่ มันเป็นจังใดลูกหลาน อันเส้นทางเฮาสิไปนี่ เฮาต้องผ่านดงใหญ่ดงหนึ่ง เอ้า ดงใหญ่ตั้งแต่ ดงนี่นี่อันตราย มันบ่ทันได้แปลนติลูก บ่ ยังคือเก่า บ่มีผู้ใดกล้าไปใกล้แม่ เจ้านายบ้านเมืองก็บ่กล้าเข้าใกล้ มันมีโจรผู้ร้ายอยู่หั่น มันคอยดักปล้นดักฆ่าคนอยู่หั่นเด้แม่เดี๋ยวนี้ ยังมีโจรยังขี้ขโมยอยู่ติลูกหลาน มีคือเก่า หม่องนี่ล่ะหม่องมานบคิดยากแล้วนะ โอ้ บ้านที่นี่ก็ว่าผู้ไปก็ไปได้ดอก เขาเจ้าก็บอกมาอยู่เด้ล่ะแม่ วิธีไปก็ได้ วิธีไปเฮาสิเฮ็ดไป เพิ่นว่าคันไปฮอดดงนั่นแล้วอย่าปาก บ่ให้ปาก บ่ ได้ไอดัง อย่าปาก อย่าเว้า อย่าเฮ็ดนั่น ก๊กๆ เก๊กๆ เขาได้ยินเสียงพะนะแม่ โอ้ ไปแบบเงียบๆ ติลูกหลาน ไปเงียบๆ กะลองงัวกะลองควายก็เอาแนวอัดไว้ อย่าให้เขาได้ยินเสียง เอาจังซั่นว่าติ คันฮอดดงตีแล่น ตีเกียนแล่นโลดว่าซั่น เขาว่าตีงัวแล่นโลดว่าซั่น เทียแล่นบ่หวิดนั่นเด้หั่นน่ะลูกหลาน โอ้ย บ่หวิดก็ตามกรรมตามเวรเท่าละแม่ มันสิบ่ฆ่าถิ่มอยู่กลางดง หั่น มันสิบ่ฆ่าดอกติ คือจังใดล่ะวะแม่ ไปหั่นนี่เจ้าเข้าพักผ่อนซะ เอา เตรียมของนะลูกหลานเด้อ แม่สินอนตะเว็นปลุกแม่แต่เดิก แต่ตี 5 ตี 4 คุณโยมเอ๋ย หลังจากนั้นมานพได้ปรึกษากับแม่แล้ว แม่ลาวก็ดีอกดีใจ จักลาวสินอนหลับหรือบ่มื้อแลง ลาวสิได้เมือยามพี่น้องบ้านเก่า พอโตตื่นรุ่งเช้ามาแต่ตี 4 กว่าๆ มานพกะกุลีกุจอฟ้าวลุกขึ้นมา เอางัวออกมาใส่เกียน เทียมเกียนแม่ใหญ่ เมื่อเทียมเกียนเรียบร้อยแล้ว ตี 5 กว่าก็ขึ้นไปปลุกเอาแม่เจ้าของ แม่ พร้อมแล้วไปแม่ แจ้งแล้วติลูกหลาน โอ้ย มันได้เวลา มานพเตรียมถ่าจอดเกียนถ่าอยู่บันไดเฮือนแล้วเด้แม่ ถึงเวลาแล้วติลูก ถึงแล้ว ถึงแล้ว เอา คันถึงเวลาเอาแม่ไป มา มา หั่นนี่ มานพสิอุ้มเอาเจ้า มานพสิอุ้มเจ้าไปขึ้นเกียนเด้อแม่เด้อ หลังจากเอาแม่ขึ้นนั่งเทิงเกียนเรียบร้อยแล้ว มานพก็ได้ไล่งัวเกวียนขับเคลื่อนเกียนออกจากเฮือนเจ้าของ จากเฮือนจากซานมุ่งหน้า ไปตามที่เจ้าของได้วางแผนไว้แม่ใหญ่ ไปได้สักประมาณจัก 3 4 5 ชั่วโมง ไปฮอดป่าไม้ หม่องไกลหูไกลตาคนพอดี ก็เลยจอดเกียนไว้ ซั่นเด้แม่ใหญ่ บาดนี้มานพจอดเกียนไว้ คนบ่เห็นละละ ว่าซั่นลาวว่า แม่ แม่ ว่าจังใดลูกหลาน ฮอดละแม่ ฮอดแล้วติ ฮอดดงแม่ แม่ ดงที่ข้อยว่านั่น ฮอดดง ดงนั่นแหล้ว ดงโจรน่ะแม่ แม่ โอ้ เฮ็ดจังใดบัดนี้ลูกหลาน เจ้าอย่าติง เจ้าอย่าไอเด้อแม่เด้อ บ่ให้แม่ไอ ห้ามตำหมากเด้อ เคี้ยวหมากก็สิบ่ให้แม่ตำ โอ้ย บ่ให้ตำ หิว ตำบ่ได้ ก็อดเอาซะก่อนติลูกหลาน อดเอาแม่ อดเอา บัดนี้มันเกิดปัญหากับเฮาแล้วเด้แม่ เกิดแบบใดล่ะบัดลูก อันเดี๋ยวนี้นั่นงัวมันบ่ย่างต่อ ตีจังใดมันก็บ่ย่าง มันบ่ย่างซะเลยซั่น มันบ่ย่างแม่ มันไปบ่ได้ มีแต่สิล้มลงนอนอย่างเดียว บ่แม่นมันหิวหญ้าหิวน้ำติ นั่นล่ะ นั่นล่ะ มานพก็คิดว่าจังซั่น ตายบ่ จังมาเป็นอยู่กลางดงจังซี่ ซั่นดอก มานพจ่มอยู่เนี่ย เป็นตาลิตนงัวแท้ลูกหลาน เฮ็ดจังใดได้ล่ะแม่ มันเสี่ยงก็เสี่ยงตั๊วแม่ คันจังซั่นก็เอามันจอด เอาไปกินน้ำกินหญ้าจักคราวซะลูกหลาน มานพสิจอดเกียนไว้นี่ เอางัวไปกินหญ้ากินน้ำจักคราว เจ้านั่งเทิงเกียนเด้อแม่เด้อ แม่สินั่งถ่าอยู่นี่ล่ะ เจ้าอย่าปากอย่าติงอย่าไอ อยู่เงียบๆ นิ่งๆ ที่สุดเท่าที่สิเฮ็ดได้เด้อแม่ เออ เอาไปซะ แต่ว่าคันมีหยังเกิดขึ้นเจ้าก็ฮ้องแฮงๆ เด้อแม่เด้อ ให้แม่ฮ้องเอิ้นหาเจ้าแฮงๆ เออ เอิ้นหาแฮงๆ มานพสิฟ้าวมาหาดอกแม่ เออ คันจังซั่นก็ไปซะลูกหลาน เอางัวไปกินน้ำ หลังจากนั้นมานพสั่งแม่เรียบร้อย ก็จูงเอางัวออกจากเกียน จูงงัวไปได้ในระยะหนึ่ง แม่ใหญ่ ประมาณจัก 10 20 เมตร ห่างออกจากเกียนไป ลาวก็ทำท่าย่างไปไกลล่ะ สักพักหนึ่งผูกงัวไว้ มานพก็ย่องกลับขึ้นมาเกียนเจ้าของ เหลียวซ้ายแลขวา เห็นท่อนฟืนท่อนหนึ่งพอดีเหมาะมือ ได้ท่อนฟืนท่อนนั้นล่ะแม่ใหญ่ ย่างย่อง ย่อง ย่องกลับขึ้นมาเกียน พอมาฮอดเกียนแล้วก็ตั้งท่าตั้งทางแล้วบัดนี้ ค คิดได้ว่าคันเว้าเสียงเก่าลาวก็สิจำได้ จำเป็นต้องดัดเสียง แปลงเป็นโจร ทำท่าเป็นโจรซะแหละ จั่งสิเฮ็ดได้ ว่าซั่นลาวว่า ว่าแต่ตั้งหลักได้แล้วก็ฮ้องขึ้นแล้วบัด อ้าว นี่เฮ้ย นี่เกวียนของใครเดี๋ยว มาจอดขวางทางโจรอย่างข้าอยู่เนี่ย ฮะ มันเสียงผู้ใดเนาะ เกวียนไผ เกวียนไผ เกวียนผู้ข้านี่ล่ะ อ้าว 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 ยายเฒ่ายายแก่นี่มาอยู่จั่งใด กลางโคกกลางดงกลางป่าจั่งซี้ โอ้ย คุณลูกโจรเอ้ย ผู้ข้าว่าสิไปยามพี่น้องอยู่ฝั่งลาวพุ้นล่ะ แต่ว่ามาฮอดนี่ งัวก็เลยอยากกินน้ำหิวหญ้า ซั่นดอก ก็เลยจอดพักผ่อน ซั่นดอกผู้ข้า แกไม่รู้หรือไงว่าเนี่ย ที่เป็นแดนของโจร เป็นที่อยู่ของโจร ใครผ่านเข้ามาต้องตายทุกคนเนี่ย รู้ไหม เออ ผู้ข้าเฒ่าแล้วล่ะ ขอประทานอภัยคุณลูกโจรให้เด้อ ไม่ได้ ไม่ได้ จะแก่จะหนุ่มจะเด็กก็ต้องตายด้วยกันทั้งนั้นน่ะ มีอะไรให้เอาบ้างเนี่ย จะได้ปล้นละฆ่าทิ้งไปเลย ผู้ข้าก็บ่มีอีหยังหลายดอก มีแต่แนวอยู่แนวกินว่าสิเอาไปฝากพี่ฝากน้องซื่อๆดอกคุณลูกโจร อย่าสิฆ่าเฒ่าแม่เฒ่าแล้วลูกหลาน ไม่ฆ่าไม่ได้ สถานโทษของแกมีสถานเดียวคือตาย อย่าแกเตรียมตัวตายได้แล้ว ลูกหลานเอ้ย เว้าแล้วมานพผู้ปลอมเป็นโจรก็ใส่ค้อนตีแม่เจ้าของซะเด้แม่บัด ตีครั้งหนึ่งแล้วก็ลาวก็ฮ้อง แม่ใหญ่ นั่น มานพเอ้ย หนีไปไกลๆเด้อลูกหลาน อย่าเข้ามาใกล้ๆเด้อ ตีบาดสองลาวก็ว่า โจรเขาสิฆ่าแม่ ลูกโจรฆ่าแต่แม่ผู้เดียวซะ ปล่อยให้ลูกของแม่ไปซะเด้อลูกหลานเอ้ย อย่าไปฆ่าเขาเด้อลูกโจร อ้าว มานพได้ยินจั่งซี้แล้วก็มืออ่อนขาอ่อนแม่ใหญ่ สิตายแล้วยังบ่ห่วงเจ้าของ บัดห่วงลูกคือเก่า ลำพึงลำพันบอกให้แต่ลูกแล่นหนี บ่ห่วงเจ้าของจักเม็ดว่าซั่น โอ้ย แม่ใหญ่นี่ก็ได้ มานพกับเข่าอ่อนลง ถิ่มค้อนลง นั่งคุกเข่าต่อหน้าแม่ พะวอเลือดไหลอาบร่างกายของแม่ใหญ่ ซั่นเด้บัดนี้อีแม่ บัดนี้ มานพฟังเสียงเว้าของมารดา ว่านี่ก่อน โอ้ย จึงรีบฟ้าวถิ่มค้อน นั่งลงไหว้ดอกแม่ตนนะ น้ำตาไหลดอกเปียกจูน โอ้ย ปานฝนหลั่งเทตกนะ อกสิพังทลายลง จึงส่งเสียงดอกคือเขานะ แม่เอ้ย ลูกนี่พวมทำลายเจ้า เพราะเมียแพงปันเรื่อง จึงได้ทำแบบเสียงเป็นดังโจรผู้ร้าย หมายสิฆ่าแม่เจ้าของนะ ที่บ่อนใดทั้งผู้แม่นั้นกะฮ้อง โอ้ย ว่าเจ็บปวดเหลือหลาย ห่วงลูกชายของตน ปากตะโกนว่านี่แม่ ว่าอย่าแวะเข้ามาพี่ บอกว่าหนีลูกนี้ พวกโจรกล้าพวมฆ่าแม่ โอ้ย แม่นี่เฒ่าแม่นี่แก่ ให้แม่ตายสะทอลาหนีว่าจากหมู่โจรนะ ตอนนี้ลูกมิงตูน โอ้ย สำนึกบาปกรรมมานะ โอ้ย ที่ได้ทำกับมารดา เลือดดินกะเส้นฟงนะ หญ้าครอบหลวงอีนางบาย อิงจังไรลื่นคำกล่าว ลูกไปเว้าละไปเจ้า โอ้ย แม่กะว่าอายานา ผมมังบ่าดอกเลื่อนของนะ ผลที่สุดก็เลยถืกมันยอง ให้นำแม่มาประหารนะ ทำมาการเป็นคือโจร แอบเสียงสำเนียงเว้านะ ลวงตัวเด้ แม่ยังพร้อม แม่ยังเฒ่าละ ซ้ำหมอนำพันตาบอด เลยสิจอดตายอยู่ทางกลางดาวป่าพายนะ อดไว้เด้อละแม่เอ้ย ขอให้อด อดไว้อย่าเฝ้าด่วนดอกตายนี้นะ อีกาลีมันยัง ลูกบ่เอาขันมันแล้วนะ กลับคืนเฮือนไปนี่แล้ว สิใส่หัวมันไป ให้มันพ้นดอกจากที่ ลูกนี่เพี้ยนอีหลี มาเอาเมียลืมแม่เจ้า คือคำเว้าที่แม่เตือนนะ ว่าแล้วเลือนเลือนย้อย โอ้ย เอามือฟาดดอกสวงอกนะ กูสิตกนรก จังจีกรรมนอนี้นะ โอ้ย กูสิตกนรกจังจีกรรมละนอนี้นะ อีกาลีจินจิกนา ธรรมายาเว้าอดอ้อย เว้าอดซอสำอ้อย จนกูหลงเหลี่ยมเหล่ กูเอ้ย สัวความหมายนะ แม่นว่าเป็นดอกกำพร้า โอ้ย พ่อบ่อยู่ยังนำนะ โอ้ย แม่กะทำเพียรมา จนเติบกายดอกภายหลังนะ โอ้ย จังแม่นเดินผิดทาง จังแม่นเดินผิดเส้น สร้างกรรมเวรตั้งล้านติว โอ้ย จังแม่นเบื่อ จังแม่นขิว นายตัวเองขี้ลายหมายสิฆ่าว่าแม่เคียงนะ ว่าแล้วอ้ายเกือกเจิง สังเวชสิ่งที่ตนทำ โพดใจดำ โพดใจหมา บักห่าเอ้ย โพดมึงงงนะ แม่ของตูก็ยังฆ่า สัวกว่าหมาโพดบ้าเบน น้ำตาไหลนองเลียน เห็นแม่นอนแน่นิ่ง จึงโจมอุ้มขึ้นใส่พระองค์นะ เอาน้ำลูบแม่เจ้าว่าใจเหงาเหงาเลยดีนะ ย้านแม่ตายเป็นผี ปากตะโกนหวานเอิ้น แม่ แม่ ม่ครับ ว่าแม่เอ๋ย ให้เจ้าคืนมาเถิดละ โอ้ย อย่ามาตายอยู่กลางเดินนะ เฮ็ดเฝ้าตื่นมืนตา ลูกสิจือทอนนี่ บ่ทำชั่วอีกต่อไปนะ เสียงเท้าฮ้องฮ่ำไห้ จนก้องป่าวานาสั่นนะ อัศจรรย์ใจเหลือม ความเชื่อเมียหมอตรองแจ้งนะ ความมักแพงของแม่นั้นแม่นสิตายเป็นผี ก็ยังมากด้วยความห่วง โอ้ย ฮักฮักอย่างใหญ่หลวง หาแนวเปรียบบ่ได้ อันใดน้อจั่งสิปานนะ แม่สิตายก็บ่ย้าน โอ้ย ขอให้ลูกเบียดชีวิต แห่งคิดไปแห่งเหงาหงอย ได้คอยผมยังน้ำนะ ฟังเสียงด่าประณามเว้าว่าเจ้าของเป็นคนชั่ว เสียงรัวรัวก้องป่า เอิ้นเรียกแม่มารดานะ ว่าให้คืนเต้าโค้ง น้ำตาย้อยละ ว่า ยาวลงเอย โอ้ย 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 นอนนอน บัดนี้นะ มารดากันดาเจ้า สติคืนฟื้นตื่น เหมือนตาดูลูกน้อย แต่เหลียวได้กะมืดมน ลาฮู้ว่าแก้วเด้อแก่นตนได้ฆ่าแม่แต่ไว้ปาน ครอบว่าฟังหญิงมารสะใภ้นางผู้ใจบาง ละหยาดน้ำตามารดาไทย ไหลลงนองจนผ้าสุม จนผ้าสุม โอ้ย เจ้าเอามืออุ้มหน้าให้ สั่งเป็นบ้าดอกลูกแพง ละแม่บ่ฮู้ว่าเจ้าแกล้งทำเสียงแบบเป็นโจร บ่รู้ตนมารดา ผู้ตาบอดทั้งสองเบื้อง ละเพียงเอาใจเมียเจ้า โลกกับธรรมเฮ็ดให้วุ่นลูกคำเอ้ย นี่ติแนวแทนคุณละ ตอบสนองด้วยไม้ค้อนสะอ่อนโอ้อิ่มหรือดี ลามาสั่งคิดดอกตื่นๆ บ่ย้านตัวดอกเวรภัย ใส่วงศาคณาเฮา ว่าสิพากันไปเยี่ยม ละสังบ่ยามกันอ้ายไทย กลางพงไพรเอ้ย สิเย้ยส่ง ละมาฆ่าแม่อยู่กลางดง ทำเป็นโจรโหดเหี้ยม บ่เจียมเก่าเบิ่งกะบาลนี่ โอ้ย สังหน้าเหมือนสังหน้าด้าน บ่ต้องอ่านคะนิงวนละ ละคำเอ่ยคำควรบ่ควร บ่จักคิดเสียเมียจนเสียแม่ ละคิดได้แม่ลูกชายหล่า แม่เป็นหมาหรือเป็นหยังหรือเป็นช้าง แม่เป็นไก่ละ ละแม่นว่าแม่เมียมันสิดีดอกปานใด ยังสิมาดอกเปรียบเท่าดอกแทนไทยแม่เจ้าของ โอ้ย ว่าแล้วให้ฮ้องปริเวทนากิละ ละคิดเห็นดี คิดเห็นข้าวตายังดี ได้พำเพียรบุตรตาแก้ว ละเลี้ยงมันโตเจริญแล้ว เอาเมียมาไว้ท่าคม ซ้ำยังเสื้อคาลมของนางเมียล่อแม่เจ้าดอกตีเฒ่าจนวานละ ละมาสั่งเฮ็ดดอกแปลกบ้านโบราณท่านบ่เคยสอนละ ละบ่หำฮ้อนนอดูกาก จังค่อยลงมือได้ ละลูกบุญธรรมยังไข้บ้าง ขอเข้ามากะไข้แน่ ละสิหาทางดอกฆ่าแม่มาฆ่ายังอยู่จังสิ มาตีฆ่าอยู่กลางดง ละ ละมาโนปืยแม่ฆ่าแม่สายเมียน อย่าเลียจงเด้อควงตา ฆ่าแม่สาดอกคำเอ้ย อย่าจงแพงเดียไว้ ฆ่าไว้ไว้ฆ่าเดี๋ยวนี้ แม่บ่มีความดีดอกลูกแก้วให้ฆ่าซ้ำ ละเลี้ยงเปียงข้าวน้ำ เลี้ยงเปียงปลา เลี้ยงหมูหมาไข่กว่านี้ ตีฆ่าอย่าจงแพง ละจังว่าสาธุเด้อ ทิพย์เจ้าฟ้าผู้ตาส่องแจ้งมาซอยเป็นสักขี ข้าขอผีคันชีวิตแก่ลูกชายถวายเนื้อ ละมันเสียเมียก็เสียข้าม ละ ละสังมารดาหากเมียใหม่ ละเบิดชีวิตกายใจมอบให้ลูกเด้อ จินข้าขอเจ้าฟ้าจงซอยดู เหลือใจดี เหลือใจดี ซื่อว่าลูกบ่ฮู้แม่นขึ้นอยู่ก็คือตายนี่ อ้าว แหนงสู่ตายซะยังดี สิสวงใจเด้อ คันไปบาง ตามันฟาง หูมันฟ้า ใจ ใจมันมาเฮ็ดบ่สร้าง ไผได้ฟังอย่าเอาอย่าง ให้มีแต่ดอกเท่านี้ที่เฮาก่อนตอบพระคุณนะ โอ้ย แฮงเว้าไปปานแฮงวุ่น หัวใจวุ่นวายหนัก ละแม่ดาบุตรด้วยความรักเครียดบ่พอเด้อสามมื้อ ถือว่าบุตรตานั้นส่ำดวงตาคือเพิ่นว่า พ่อแม่เสียน้ำตา ย้อนหมู่ลูกหมู่เต้า คณะเว้านับบ่ไหว โอ้ย พ่อกับแม่เด้อ เลี้ยงลูกได้ แต่ลูกเกิดเด้อจนหมด โยมเอ้ยโยม โอ้ย แต่ว่าบุตรผู้ทำเพียร ตอบพระคุณเป็นเมียน้อยเน่ จบคำก่อนสุนทรถอย มันดังหอยแล้วให้หำ โลกนี้หนีเวรกรรมของตัวเองนั้นยากยิ่ง สิดีชั่วกะเพราะกรรมเอ่อ และฉันผู้มากล่าวย้ำธรรมภาคอีสานเสียงพระเรียงความเวลาว่าเสียวาสานไว้ ละมารดาขอยอมอภัยให้บุตรตนสำนึกบาปคงสิสาปันทั่วนาม ละมารดานั้นแม่นไผ เสียงมารดาเด้อขันหำไห้ละ กองปานาสงสารละ จังแม่นมีเด้อ นอตาฟังตังพวกชนดอกชาวบ้าน ละบ่สงสารมารดาเจ้า รอมาตีแทบตายเนา ละแฮงคิดไปปานแฮงเอา มันแสนเศร้านี่ละ อังมานุละนา น้อมอยู่อุ้งอิง โอ้ย นอ นอ นั่นแล้ว คุณโยมเอ๋ย หลังจากแม่ใหญ่ตุรุณีได้ฟื้นสติขึ้นมา ก็ลำพึงลำพันพรรณนา แล้วก็มานพก็ได้ทำการขอสมาลาโทษแม่เจ้าของ เล่าความเป็นจริงให้แม่ฟังเมิดสู่อย่างสู่แนว แล้วก็นำเอาร่างของแม่อันชุ่มไปด้วยเลือด กลับคืนเมือบ้านเจ้าของ ไปฮอดบ้านก็ทำการรักษาเยียวยาแม่เจ้าของสุดความสามารถ ฝ่ายนางกรรณิการ์ บัดนี้แม่ใหญ่ พอมานพกลับมาฮอดเฮือนแล้ว เอาเมีย เอิ้นเมียออกมาฮ้ายมาด่าต่างๆ นานา ซั่นเด้บัดนี้ กรรณิการ์ เอา กรรณิการ์ อีหยังพี่ เดี๋ยวคือเอิ้นเสียงดังกระดอกกระเดี้ยตัวนี้เนาะ มึงฮ้องอยู่ไส มึงอยู่แก่ได้แล้วเดี๋ยว เหรอ เอา กรรณิการ์ก็อยู่ในโรงครัวนี่แหละเนาะ กำลังขั่วหมากพริก ขั่วมาตายบ่บักพริกนั่นน่ะ เอา ก็งานเฮือนดีนั่นตัว เฮือนดีไผอีก อีแม่ย่านั่นเด้ เอา แม่ย่าจังได๋ มึงออกมาเบิ่งได้ไปหยังเด้อเนี่ย ออกมาเบิ่งอีหยัง เบิ่งศพ ติ เบิ่งดูดิ เบิ่งศพจังได๋เนี่ย อีแม่ลาวนั่งอยู่เนี่ย แม่ย่าคือบ่ทันได้ตายเหรอไอ้นบ เอา ตายจังได๋ คนบ่ได้ฆ่าแม่เนาะ ก็เกือบตายพุ้นล่ะ มาเบิ่งดูเดี๋ยว เอ๊ะ ลาวเป็นหยังอีหล่ะล่ะพี่ คือเป็นตาหลุดตนลาวแท้ โอ้ย มึงเซาเว้า เซาเว้า บัดนี้ มึงฟังกูเด้อ บัดนี้ กรรณิการ์เด้อ เกือบแม่นกูเป็นบ้าฆ่าแม่เจ้าของตาย ย้อนฟังคำบรรยายจากปากมึงอีคนชั่ว มึงได้ยินบ่บัดเนี่ย ไอ้ มึงนั่นน่ะ นบเอ้ย มึงบ่ต้องได้อยู่นำกูนับตั้งแต่มื้อนี้ไป มึงได้ยินบ่ ให้กรรณิการ์ไปอยู่ไสล่ะพี่ อ้าว ไปอยู่ไสตั๋ว มึงก็ไปตั๋ว ที่มึงตั้งใจไว้ เว้าไว้ตะกี้ว่าสิหนีนั่นนี่ ไอ้ นบ ไปเถอะแม่ เอ้ย กรรณิการ์ผิดไปแล้ว ฉันก็ยอมยังโทษ เจ้าอย่าเคืองโกรธแค้น ยามข้อยสิกล่าวจา ไอ้นบ กรรณิการ์ยอมรับผิดทุกสิ่งทุกอย่าง จงอโหสิให้แก่กรรณิการ์เถาะพี่ อโหสิจังใด อโหสิจังใด มึงเบิ่งแม่กูดูเนี่ย นอนอยู่เนี่ย แต่ว่าเลือดเต็มตนเต็มโตเนี่ย เกือบแม่นกูฆ่าแม่เจ้าของย้อนฟังความมึง เมื่อนั้นเอ่ยกรรณิการ์ซอย ไผ ฟ้าวเก็บของลงเฮือนลงซานกูไปเดี๋ยวนี้ หนีไปตายทางใดก็ ไป หงอยหัวใจเอ้ย ปานไข้บ่ และเมื่อได้ฟังความสามีตัวบาดเก่าตันประจานดาประดา อย่าซ้ำเติมกันนิกะเลยเด้อหมู่เจ้าก็ได้ ตกข้ามาคึมข้ามือ และตูกะมาขึ้นกลางบ่ต้องอ่านกะนิ่งคิดตัวหากผิดคันพอตัวได้ก่อกรรมตั้งหลายครั้ง ซ้ำทำมายาเล่ผัวตัวเอ้ย พะลงซื้อ พะลงซื้อ และใจแต่พี่กับเกลือเป็ดเล่นดินเกมเลื่อนบานกะเลยอ่อนแสบอุทธร นี่แหละน้องเอ้ย เพิ่นว่าน้ำอ่อนนั้นมันเฮ็ดให้ปลาเป็นเด้อหนู น้ำเย็นเฮ็ดปลาตาย นายเจ้าของบ่หวนเอ้อ พอนะ ยังมีแฮงพ่อพ่อนี่จังแม่นสนุกดิ้นยามเมิดเอิงสนุกบ่ปลอมกำขึ้นตัวเกณฑ์ขาปันมาบ้าตื้อกระสุนเด้อหนูนะ ตัวก็เรื่องบุญจำทำคุณตามความมีผัวไล่หนีจากเฮือนสามสองบ่เห็นวิธีแก้ และมีแต่แง่นี่นา เบิ่งน้ำตาคนโกงเอ้ย ก็ไหลองเบาหน่วย และบ่มีไผแก้ซอยตัวก็เกิน ขอลาแล้วดอกพี่เอ้ย โอ้ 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 นอนเด้อ คุณโยมเอ้ย กัมมุนาวัตติโลโก สัตว์โลกย่อมดำเนินชีวิตไปตามกรรมที่เจ้าของได้สร้างได้ก่อไว้ กันนิกาก็คือกันแม่ใหญ่พ่อใหญ่ ในที่สุดกันนิกาก็ถืกมานพไล่ลงจากเฮือนจากซาน ไปบ่ฮู้ส้นบ่ฮู้ข่าวฮู้คราวของนางอีกเลย กลับมาทางมานพก็ได้นำเอาแม่เจ้าของไปรักษาปิ่นปัวตามที่ต่างๆ รักษาได้ก็ยังบ่เซา เพราะว่าตีแม่ไปหลายบาดพอสมควร ในที่สุดแม่ใหญ่ตุรุณีก็ทนพิษบาดแผลบ่ไหว ก็ได้ถึงแก่กรรมลงไปสิ้นชีวิตลงไปจากนายมานพ ส่วนนายมานพเมื่อแม่ตายไปแล้ว ก็ได้ใช้กรรมเจ้าของอยู่ในเวลาอันสมควร และก็สิ้นชีพลงไป หมดวาระลงไปเช่นเดียวกัน กล่าวถึงแม่ใหญ่ตุรุณี ตายแล้วกลับชาติมาอุบัติขึ้นในชาติร่วมสมัยของพระพุทธเจ้าของเฮา เป็นอิตาพราหมณ์ผู้หนึ่ง เป็นเจ้าสำนักพราหมณ์สำนักใหญ่ มีลูกศิษย์ลูกหามากมายก่ายกอง คนนับหน้าถือตาทั่วเมืองทั่วแคว้น แม่ใหญ่อิตาพราหมณ์ผู้นี้นั่นน่ะ มีชื่อเสียงดังว่านั้นเถาะ แต่ว่าในใจของลาวบ่เคยมีความสุขเลย อิตาพราหมณ์คนนี้ อยู่ต่อมาลาวได้ยินข่าวว่า พระพุทธเจ้าอุบัติขึ้นแล้วในโลกนี้ ตรัสรู้เป็นอนุตตรสัมมาสัมโพธิญาณแล้ว มีลูกศิษย์ลูกหามากมาย ประกาศพระศาสนาไปทั่วชมพูทวีป มีหนำซ้ำได้ยินข่าวว่า สาวกฝ่ายซ้ายของพระพุทธเจ้ามีนามว่าโมคคัลลา ลาวได้ยินซื่อซื่อๆ ลาวก็สูนแฮงแม่ใหญ่ อีตาพราหมณ์ผู้นี้สูนหลายซังหลาย พออยากโดดขบหัวพุ้นล่ะ ลาวเห็นล่ะ คันลาวได้เห็นมันต่อไป ลาวซังหลาย จักว่าเป็นอีหยัง ซังโลด เปิดโลด เบื่อโลด คันได้ยินซื่อว่า การต่อมา พระพุทธเจ้า พระสงฆ์อัครสาวกฝ่ายซ้ายฝ่ายขวา พร้อมด้วยพระอรหันตสาวกทั้งหลาย เดินทางมุ่งหน้าสู่เมืองที่อิตาพราหมณ์อยู่ ไปฮอดก็เข้าพำนักพักอาศัยในวัดแห่งหนึ่งเด้อแม่ใหญ่เด้อ เฮาพักแล้ว อิตาพราหมณ์ได้ยินข่าวดีใจหลายว่าซั่น สิได้โอกาสฆ่าคนถิ่ม กูสูนกูซังแฮง กูได้ยินซื่อกูก็ขี้เดียดว่าซั่น จักเป็นอีหยัง ทั้งๆ ที่บ่เคยเห็นหน้ากับพระโมคคัลลามาก่อน ได้ไปว่าจ้างโจร 500 กลุ่มหนึ่ง ได้ไปว่าจ้างโจร 500 กลุ่มหนึ่ง อิตาพราหมณ์นี่ว่านั่นเถาะ ให้ไปฆ่าพระโมคคัลลา พอตกกลางคืนโจรก็ย่องขึ้นกุฏิพระโมคคัลลา พระโมคคัลลาเป็นพระอรหันต์ก็รู้ด้วยฤทธิ์เดชของเพิ่น เพราะว่าพระโมคคัลลานี่เป็นผู้เลิศด้วยฤทธิ์มาก ได้รับการยกย่องจากพระพุทธเจ้าว่าเป็นเอตทัคคะในทางมีฤทธิ์มาก สามารถเหาะเหินเดินอากาศ ดำดินบินบนได้ วันต่อแปลงกายเป็นนั่นนี่โน่นได้หมด พระโมคคัลลาเนี่ย พอหลังจากโจรย่องขึ้นไป พระโมคคัลลาก็เหาะออกทางหน้าต่างแม่ใหญ่ โจรเข้าไปก็เห็นแต่ฮอยเพิ่นนอน คืนที่สองโจรก็ย่องขึ้นกุฏิอีก หวังสิไปฆ่าไปตีพระโมคคัลลา ขึ้นไปก็เห็นแต่ฮอยคือเก่า คืนที่สามก็คือกันแม่ใหญ่ พระโมคคัลลาก็เลยเกิดแปลกใจซะเด้บาดนี้ เอ๊ะ โจรซุมนี้ เขาคือมีความพยายามที่สิฆ่าข้าพเจ้าให้ได้แท้น้อ ทั้งๆ ที่รู้ว่าบ่มีปัญญาสิฆ่าเฮาได้ แต่เขาก็บ่เลิกล้มความพยายามนั่น บ้า ไปเข้าเฝ้าทูลถามพระพุทธเจ้าเบิ่งกะนา มันเป็นย้อนหยังว่าซั่น เข้าเฝ้าทูลถามพระพุทธเจ้า พระพุทธเจ้าก็ทรงตรัสบอกแก่พระโมคคัลลาว่า โมคคัลลาเอ้ย ลูกหล้า บัดนี้กรรมเก่าเจ้าเมื่ออดีตชาติมันเวียนบรรจบครบมาฮอดโตของเจ้าแล้ว มันถึงวาระกาลแล้ว เจ้าจะต้องชดใช้กรรมเก่าเด้อลูกหล้าเด้อ คือกรรมเก่าเจ้าแต่อดีตชาตินั้น เจ้าเกิดเป็นคนหนุ่มผู้หนึ่งอยู่ในเมือง ชาติก่อนพุ้นละ เป็นลูก มีแม่ผู้หนึ่งตาบอด เจ้านั่นเลี้ยงแม่ดีดีทีแรก ต่อไปต่อมาได้เมียมา เมียเจ้าซังแม่เจ้า ก็เลยยุให้เจ้านำแม่นั่นไปฆ่าถิ่ม แม่ก็ตาย แม่ของเจ้าเดี๋ยวนี้กลับชาติมาเกิดเป็นอิตาพราหมณ์สำนักหนึ่ง บ่บอกดอกว่าพระสำนักใดว่าซั่น ลาวได้ว่าจ้างโจร 500 ให้มาฆ่าเจ้า บาดนี้กรรมของเจ้ามันเวียนมาฮอดแล้วหล้าเอ้ย จงก้มหน้าก้มตาใช้กรรมเด้อหล้า เพราะว่าอันคนเฮามันหนีกรรมตนบ่ได้ ป้องกันไว้ความนินทาประชาสันว่าซั่น ต้องรับกรรมเท่านั้น หนีกรรมไปบ่พ้นดอก เจ้าสิไปลี้อยู่แก่ใดมุมใดฟ้าใดเมืองใดก็หนีบ่พ้นคือเก่า พระโมคคัลลาได้ยินจั่งซั่นแล้วก็เลยปลงสังเวชซะนี่แม่ใหญ่ เอาละ เมื่อมันกรรมมันเวรมาฮอดมาถึง ก็ต้องก้มหน้าก้มตารับกรรมต่อไป ว่าแล้วก็กราบลาพระพุทธเจ้ากลับคืนสู่กุฏิ ตกดึกกลางคืนมาพระโมคคัลลาก็นั่งสมาธิอยู่หั่นละแม่ใหญ่ รอโจร โจรก็ย่องขึ้นกุฏิอีกเป็นครั้งที่สี่ เข้าไปฮอดเห็นพระโมคคัลลานั่งอยู่ก็ใช้ไม้ใช้ค้อนทุบตี ค้อนท่อนฟืนคือกันกับลาวตีแม่นั่นล่ะ เอาตีพระโมคคัลลาทุบตีต่างๆ นานา เข้าใจว่าพระโมคคัลลามันเคียงหื้อใดบุ กุฏิน้อย ลากลงจากกุฏิ ลงไปตีอยู่ใต้ล่างอีกหน้ากุฏิ ทุบตีต่างๆ นานาจนร่างกายของลาวมุ่น ร่างกายพระโมคคัลลามุ่น กระดูกมุ่นนั่นนะ แล้วก็หลีกหนีไป เพราะว่าเข้าใจว่าลาวตายแล้ว เมื่อโจรหนีไปแล้ว พระโมคคัลลาก็สำรวมธาตุขันธ์อินทรีย์ของลาวกลับคืนสู่ร่างดังเดิม แล้วก็เข้าเฝ้าพระพุทธเจ้าเพื่อกราบลาทูลลาพระพุทธเจ้า พระพุทธเจ้าก็อำนวยอวยพรอวยชัยให้พระโมคคัลลา พระโมคคัลลารับพรจากพระพุทธเจ้าแล้วก็ทะยานขึ้นสู่ท้องฟ้าอากาศ อธิษฐานจิต สลายร่างเจ้าของเทิงอากาศแม่ใหญ่ บ่มีผู้ใดได้เก็บดอกอัฐิเพิ่นน่ะ เพิ่นสลายเทิงอากาศเลย นี่เห็นบ่ ขนาดผู้มีฤทธิ์มาก ก็ยังหนีกรรมบ่พ้น ภาษาเฮาเจ้าข่อยเด้อแม่เด้อ นิทานธรรมเรื่องบุพกรรมพระโมคคัลลา ก็เป็นเครื่องเตือนใจให้แก่พวกเฮาเจ้าข่อย ว่าให้ งดเว้นความชั่วทั้งปวง อย่าสร้างกรรมสร้างเวร กรรมนิดๆหน่อยๆ มันก็เป็นกรรมหนัก คือเศษของกรรม แม่นสิน้อยปานใดก็เป็นกรรมหนักคือเก่า กรรมของพระโมคคัลลาที่มีต่อแม่นี่ หรือว่านายมานพมีต่อแม่นี่เรียกว่าอนันตริยกรรมเด้อแม่เด้อ บาดทีนี้ขึ้นสลายร่างถึงอากาศแล้ว ก็เป็นว่านิทานธรรมเรื่องบุพกรรมพระโมคคัลลาก็จบลงไว้แต่เพียงแค่นี้ โดยสมบูรณ์แบบ มื้อนี้เทศน์เต็มเหยียดเด้อมื้อนี้ ไปเทศน์หม่องอื่นบ่จบปานนี้จักเทื่อ เอาเต็มเหยียดมื้อนี้ ขาดตกบกพร่องจั่งใดก็ต้องขอโทษขออภัยเด้อแม่เด้อ เอาล่ะ เท่าที่คณะอาตมาภาพทั้งสามรูปสามองค์ได้ช่วยกันชี้แจงแสดงพระสัทธรรมเทศนา มาตั้งแต่ต้นจนตลอดอวสานในท้ายที่สุดยุติลงแห่งพระสัทธรรมเทศนานี้ คณะอาตมาภาพในนามสำนักเทศน์เพชรชาววัง ก็ขออนุโมทนาบุญกับศรัทธาสาธุชนญาติโยมโยมพ่อโยมแม่ทุกท่านทุกคน มาดแม้นว่าญาติโยมปรารถนาสิ่งหนึ่งประการใดอันเป็นไปด้วยชอบประกอบด้วยธรรมแล้วไซร้ ขอจงพลันสำเร็จ ขอจงพลันสำเร็จในเร็ววัน ขึ้นชื่อว่าความทุกข์ยากเข็ญใจไร้ทรัพย์อับปัญญาอย่าบังเกิดมีขึ้นแก่ญาติโยม ในที่ทุกสถานในกาลทุกเมื่อเทอญ ดังรับประทานวิสัชนามาก็สมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ สาธุ